ခင်ဗျာအားလုံးပဲမင်္ဂလာပါရှင်ခင်အော်ဒီယိုဘော့ channel ကပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ channel ကနေတိုင်းဝတ်ထုဇလံကောင်းတွေကိုအမြဲမပြတ်တင်ဆက်ပေးနေတာဖြစ်ပါတယ်ဒီနေ့မှလည်းစာရေးဆရာဝင့်ကျွဲရေးသားထားတဲ့တိုင်းပဲကင်းသောတိုင်းဧကရေဆိုတဲ့တိုင်းဝတ်ထုဇလံကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ပရိသတ်များအားလုံးကဇလံလေးရဲ့အစအနေအဆုံးထိလိုက်ပါပြီးတော့အားပေးနာဆင်ပေးကြပါရှင်ကျမကတော့သိတာပါမှန်ရွှေရှမ်းအရခရားကင်ပြီးတော့ချန်ချင်းရံစီကိုရှောက်လန်းလာပါတယ်။ချန်ချင်းရံကလည်းထိုင်ရအထပြီးတော့အရက်ခွက်ကိုဖဲဖဲလက်မှာကင်ထားပါတယ်။ပန်ရွင်ရှမ်းကချန်ချင်းရံကင်ထားတဲ့အရက်ခွက်ထဲကိုအရက်တွေကိုထည့်ပေးပါတယ်။အဲဒီလိုအရက်တွေထည့်ပေးတဲ့အချိန်မှာအရက်ခွက်နှခမ်းကိုအရက်ခရားရဲ့နှခမ်းနဲ့ထိခဲ့ပြီးတော့အတွင်းအားကိုဖြည့်သုံးပြီးတော့ဖိချလိုက်ပါတယ်။ချန်ချင်းရံရဲ့လက်မှာကင်ထားတဲ့အရက်ခွက်ကလွတ်ကျပြီးတော့အရှက်တကွဲဖြစ်သွားစေဖို့ပညာစွမ်းပြလိုက်တာဖြစ်ပါတယ်။ဒါပေမဲ့ချန်ချင်းရံကပန်ရွင်ရှမ်းအတွင်းအားသုံးပြီးတော့အရက်ခရားနှုတ်သီးကိုဖိချလိုက်တာကိုသိဖို့ဟန်မရှိ။ဘာမှမဖြစ်အမူအရာမပြဘဲနဲ့အရက်ခွက်ကိုဟန်မပြက်တင်းကင်ထားပါတယ်။ပန်ရွင်ရှမ်းကလည်းအဲ့လဲအော်မခံလဲမခံချင်းဖြစ်သွားပြီးတော့အတွင်းအားပို့သုံးပြီးတော့ပို့ပြီးအားဆိုင်ပြီးတော့ဖိချလိုက်ပါတယ်။ပန်ရွင်ရှမ်းကအဲ့လဲအော်မခံလဲမခံချင်းဖြစ်သွားပြီးအတွင်းအားပို့သုံးပြီးတော့ပို့အားဆိုင်ပြီးတော့ဖိချလိုက်ပါတယ်။ပန်ရွင်ကဘလောက်ပဲအတွင်းအားဖြစ်ဖြစ်အခြေအနေကတော့ဘလို့မှမထူးခြားပန်ရွင်ရှမ်းကစိုက်ထုတ်ဖြည့်ဆွတ်လိုက်တဲ့အာရင်တွေကဘာအကြောင်းကြောင်းကြောင့်မသိပြက်ကွယ်သွားသလိုဖြစ်ပါတယ်။အရက်ခွက်ထဲကိုအရက်ဖြည့်ရတဲ့ကျန်းချင်းရံကအတာယာခွက်ကိုမလိုက်ပါတယ်။ခွက်မှာတက်ပြီးတော့ဖိထားတဲ့ခရီးရဲ့နှုတ်သီးကကွာသွားတယ်။အဲ့ဒီခါမှာကျန်းချင်းရံကအရက်ပြည့်နေတဲ့အရက်ခွက်ကိုအတာယူလိုက်ပါတယ်။ကျန်းချင်းရံလှုပ်တိုက်တာအားဆိုင်ပြီးတော့ဖိချနေတဲ့ပန်ရွင်ရှမ်းကိုလွန်ပြီးတော့ရှေ့ဆိုင်လဲမကြစေဖို့ထိမ့်ပစ်လိုက်တဲ့သဘောပဲဖြစ်ပါတယ်။ကျန်းချင်းရင်ကအဲ့ဒီလိုလုံးလိုက်တာကြောင့်ပန်ရွင်ရှမ်းကလည်းဘလို့မှအိမ်တွေမပြတ်တော့ဒါပေမဲ့အတွင်းအားတိတ်တဆိတ်ရှင်ပြိုင်မှုမှာမိမိအရင်နှိမ့်သွားအောင်တည်ရတယ်ပန်ရွင်ရှမ်းကမျက်နှာနီးရဲနေပါတယ်ကျန်တဲ့လူတွေကလည်းအကြောင်းအမော်တိုင်းသမားတွေဖြစ်ကြတာမို့ကျန်းချင်းရင်နဲ့ပန်ရွင်ရှမ်းတို့ကအတွင်းအားပြိုင်မှုကိုအကဲခံမိပါတယ်မြို့ဝမင်းပန်ဆန်ဖင်းကလည်းရှိမိပါတယ်ပန်ဆန်ဖင်းဟာတမီးဖြစ်သူကိုကျန်းချင်းရင်နဲ့ဤဆက်စီလို့တဲ့အစိတ်ရှိတာမို့ကျိတ်ပြီးတော့ထိနေနေတာဖြစ်ပါတယ်။ပန်ရွင်ရှမ်းကညံကောင်းနဲ့အကင်းပါသူဖြစ်ပါတယ်။ချန်ချင်းရင်ကမိမိအသက်ကိုညာပြီးတော့အင်ဒရီမပြတ်အောင်ထိမ့်ပေးလိုက်တာကိုနားလည်ပါတယ်။အဲဒါကြောင့်ဟန်မပြတ်ပဲအရက်ခရားကိုကင်ပြီးတော့ကျန်တဲ့လူတွေရဲ့အရက်ခွက်ထဲကိုအရက်တွေလိုက်ဖြည့်ပေးပါတယ်။ကျမကျင်ဦးမျိုးရောက်တော့အရှင်ဟာတိုင်းပညာရောစာပေပညာပါထိုးချုံတယ်လို့ကြားသိခဲ့ရတယ်။ကျမလည်းတိုင်းပညာစူးစမ်းလေ့ကျင့်နေတဲ့လူတစ်ယောက်ဆိုတော့ကျမရဲ့ဓာတ်တိုင်းပညာဆွမ်းကိုစစ်ဆေးရှင်ပြိုင်ကြည့်ခြင်းနဲ့ရှေ့အနေနဲ့ပါဝင်ကူညီနိုင်မလားတော့မသိဘူး။အဲဒီဝင်ငှအောင်ဖြည့်ဆည်းပေးတဲ့နောက်ပိုင်ရွှန်ရှမ်းကကျန်းချင်းရင်ကိုပြောလိုက်ပါတယ်။ဟုတ်တယ်။ကျုပ်သမီးကတိုင်းပညာလေ့ကျင့်သင်ယူနေတဲ့ဘလို့အချိန်ရှိပြီဆိုတာကျုပ်လည်းမသိရသေးဘူး။တူမောင်နဲ့ကြုံကြိုက်တဲ့အခါမှာပဲသမီးရဲ့တိုင်းပညာဆွမ်းရည်ကိုစစ်ဆေးပေးခဲ့စမ်းပါအောင်။ပိုင်ဆန်းဖင်းကလည်းရှီမောပြီးတော့ဝင်ရောက်တိုက်တွန်းလိုက်ပါတယ်။ပန်ဆိုင်ဖေးရဲ့စကားအကျိပဲနှမျိုးကောင်းနေပါတယ်။မိမိသမီးရဲ့တိုင်းပညာဆွမ်းရည်ကိုသိချင်တဲ့သဘောရုံနဲ့တိုင်းပညာရှင်ပြိုင်ဖို့တိုက်တွန်းတယ်လို့လည်းဆိုနိုင်ပါတယ်။အဲဒါဖြင့်မိမိရဲ့သမီးနဲ့ကျန်းချင်းရင်တို့ကိုရှင်းနှီးစေချင်တာကြောင့်တိုင်းပညာရှင်ပြိုင်စေချင်တဲ့သဘောလို့လည်းပြောဆိုနိုင်ပါတယ်။ကျန်းချင်းရင်ကအခက်တွေ့နေပါတယ်။ကျန်းချင်းရင်ကထန်လန်တို့ဘက်ကိုအသာလှမ်းကြည့်လိုက်ပါတယ်။ထန်လန်တို့၃ယောက်ကဘာမှမပြောဘဲနဲ့ပြုံးနေကြပါတယ်။အဲဒီအချိန်မှာပန်ရွင်ရှမ်းကလက်ပါစင်မိန်ကလေးတယောက်ကိုတရှိန်နှစ်လက်ကိုအယူခိုင်းလိုက်ပါတယ်။လက်ပါစင်မိန်ကလေးကအပြေးထွက်သွားပြီးတော့ချက်ချင်းဆိုသလိုပဲတရှိန်နှစ်လက်ကိုယူပြီးတော့ပြန်ထွက်လာပါတယ်။ဒီလိုအခြေအနေမျိုးကိုရှောင်နေတဲ့အချိန်မှာကြံချင်းရဲ့အဖို့ပန်ရွင်ရှမ်းနဲ့တိုင်းပညာမရှင်လို့ကြောင်းညင်းပယ်ပြီးတော့မရ။ဦးရော်ကိုယ်တိုင်တိုက်တွန်းနေရဆိုတော့ကျွန်တော်အနေနဲ့နာခံရမှာပေါ့။ကြံချင်းရင်ကပြုံးပြီးပြောပြီးတော့ထိုင်ရနေထားရလိုက်ပါတယ်။ပန်ရွင်ရှမ်းကျန်းချင်းရင်ရဲ့တရှိတလက်ကိုကမ်းပေးလိုက်ပါတယ်။ကျန်းချင်းရင်ကအသာဥညွတ်ပြီးတော့ပန်ရွင်ရှမ်းကမ်းပေးတဲ့တရှိကိုယူလိုက်ပါတယ်။အဲဒီနောက်ပန်ရွင်ရှမ်းနဲ့ကျန်းချင်းရင်တို့နှစ်ယောက်ကစားတောက်ဆိုင်အရှိတ်ဘက်ပိုင်းမှာရှိတဲ့အတော်ကျယ်ဝင်းနဲ့ကွက်လက်နေရာဘက်ကိုရှောင်လာခဲ့ပါတယ်။ကျန်းချင်းရင်နဲ့ပန်ရွင်ရှမ်းတို့နှစ်ယောက်တရှိကိုစီကိုကင်ပြီးတော့ညနေချင်းဆိုင်ရက်နေကြပါတယ်။ပန်ရွင်ရှမ်းကရေမွန်ချောမောလှပတဲ့လူလင်ပြိုတယောက်နဲ့နနချင်းဆိုင်ရက်နေတဲ့အတွက်စိတ်လှုပ်ရှားနေမိပါတယ်။အကင်းပါတဲ့ပန်ရွင်ရှမ်းကကျန်းချင်းရင်ကိုတိတ်တခိုးချင်နေတဲ့စိတ်အခြေခံတော့ရှိနေတာဖြစ်ပါတယ်။ကျန်းချင်းရင်ကပွန့်ပွန့်လင်းလင်းထုတ်မပြောပေမဲ့
မိမိနဲ့ကြံချင်းရင်တို့နှစ်ယောက်တနေ့နေ့တွင်ချက်ခင်သူတွေဖြစ်လာမယ်လို့ပိုင်ရင်ရှမ်းကယုံကြည်ထားတာဖြစ်ပါတယ်။ပညာရှင်ရဲ့မြန်မာပြည်ရောရုပ်ရည်မိုးကြီးချောမောတာမို့လူတိုင်းကနှစ်သက်သဘောကျတဲ့စိတ်ကဖြစ်ပေါ်လာတာဖြစ်ပါတယ်။ကြံချင်းရင်နဲ့ပတ်သက်ပြီးတော့ပိုင်ရင်ရှမ်းရဲ့ယင်းထဲမှာဖြစ်ပေါ်လာတဲ့ခံစားမှုပါ။အဲလိုသဘောမျိုးပဲဖြစ်ပါတယ်။ ပိုင်ရင်ရှမ်းရဲ့စိတ်ထဲမှာကြံချင်းရင်ကိုအနိုင်ယူခြင်းနဲ့စိတ်ကတော့မလျှော်သေး။ကြံချင်းရင်ရဲ့အတွင်အားကအထူးမြန်မာနှစ်ဆိုင်ကြောင့်ကိုပိုင်ရင်ရှမ်းအသိထားတာဖြစ်ပါတယ်။ဒါပေမဲ့မိမိနဲ့အသက်အရွယ်ချင်းမတိမ်မရင်ဖြစ်တဲ့ကြံချင်းရင်ကမိမိထက်တိုင်းပညာအပြတ်အသက်သာလွန်နိုင်မှာမဟုတ်လို့ပိုင်ရင်ရှမ်းကတွေးဆထားတာဖြစ်ပါတယ်။ပိုင်ရင်ရှမ်းကမိမိဆယ်နှစ်ကျော်စူး
ဖြစ်ပါတယ်။ရခိုင်ကညာစင်ဒါတိုင်းကိုရင်ဆိုင်အနားယူနိုင်တဲ့တိုင်းပညာရှင်ကတော့လက်ချိုးရည်တွေလို့ရနိုင်လောက်အောင်ရှားပါပါတယ်။အဲ့ဒါအပြင်ကျန်းချင်းရည်လို့နာမည်ကျော်ကြားနေတဲ့တိုင်းကျော်မော်တယောက်ကမိမိလိုအိမ်တွင်းမှာအနေများတဲ့မိန်းကလေးတယောက်ကိုအပြင်းထန်တိုက်ခိုက်လိမ့်မှာမဟုတ်တတ်နိုင်သမျှညှတာလိမ့်မယ်လို့လည်းပိုင်ရင်ရှန်းကတွတ်ထားပါတယ်။ကျန်းချင်းရည်ရဲ့ညှတာမှုကိုကောင်းကောင်းအသုံးချရင်တော့မိမိအဖို့အနိုင်ရဖို့အခွင့်အလမ်းများမယ်လို့ပိုင်ရင်ရှန်းကတွတ်ထားတာဖြစ်ပါတယ်။နှစ်ယောက်သာအပြန်အလှန်ကာရဝါပြုတ်ပေးရတဲ့နောက် ပိုင်ရင်ရှန်းတရှိဦးရင်ဘတ်မှာကလန့်ပြက်အနေထားနဲ့မြောက်ကင်ပြီးတော့ဘဲဘက်ကိုအသာဆန့်ပြီးတော့တိုင်းခွန်နေပြီးတော့နေရာယူလိုက်ပါတယ်။ကျန်းချင်းရင်ကတော့ညာလက်မှာတရှိဦးအသာကင်ပြီးတော့အေးအေးဆေးဆေးအမူအရာနဲ့ရှင်နေပါတယ်။တိုင်းခွန်နေပြီးတော့ပြင်ဆင်ခြင်းမပြု ရှင်ရဲ့ဧည့်သည်ဖြစ်နေတာမို့စတိုက်ပါ။ပိုင်ရင်ရှန်းပြောလိုက်ပါတယ်ကျန်းချင်းရင်ကမလုံမရှာစပြီးတော့တိုက်ခိုက်ခြင်းလည်းမပြု ဧည့်သည်ဆိုပြီးတော့အခွင့်အရေးမယူသင့်ပါဘူး။ခမရကပဲစပြီးတော့တိုက်ခိုက်ပါ။ကျန်းချင်းရင်ပြုံးပြီးတော့လေတန်အေးအေးနဲ့ပြောင်းလိုက်ပါတယ်။တောင်းပြီးစတော့မယ်ဓာကြည့်။ပိုင်ရင်ရှန်ပြပြောဆိုဆိုလာမင်းချက်ပြန်အကွက်နဲ့ဓာအုပ်စက်ခနဲ့ထိုးထုံလိုက်ပါတယ်။ဓာရောင်လက်သွားတယ်။ဓာဖြာပေါက်တော့မဲ့မွေတကောင်လိုကျန်းချင်းရင်ရှင်ဝါကိုတန်းကနေဝင်သွားပါတယ်။ပိုင်ရင်ရှန်ရဲ့ဓာချက်ကတကယ်ပဲအစင်မြင်ပါတယ်။ဓာခုတ်လိုက်ပုံကလှည့်မြန်ပြီးတော့အားအပြည့်ပါပြီး
xin dù bị đoạt đại khai lại để xoay ông bia đại quẹt về phía bà đấy. Thế cái đại quẹt mà không? Chẳng chừng gì cả, ba nhân sẽ nhận bảy triệu tỷ đệ là lúa mà khu khẩn mà sao sao về nè. Tuy đại nhân ta xóa nhà này bà đấy, khi lô gia này ra gà lẽ, mỹ mỹ ở trên tỷ đệ tập bò miêu vũ, ba nhân sẽ ngả đó ta phía tòa bà đấy. À là sao? Mù là xoay ông bia đại quẹt phía đại khai mù cả, chắc chắn mẹ. Đại cái đại quẹt sẽ phía bia bì đó, khách chân chân đại khai lại bà đấy. Sáng nay phía đất khu ở tuyến, bà hình sẽ ngả đối chồng lại bà đấy. Tôi sẽ đủ dùng bà sinh này để chân chân hình ngả bia quyền tòa là phía bà đấy. Chân chân hình ngả bà lô cú phó bình nhau tông lại mẹ một tí. Chân chân hình ngả lô xa mù gà, anh lô mẹ liền mẹ bà đấy. Bà hình sẽ ngả bà sinh này mà, số gần này dạy khai là mẹ mẹ lại á. Chân chân hình ngả cú bia tòa bì đó, nào cho bà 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 gần này bỏ lạ đấy. Ây chơi mà, chân chân hình ngả. Đại khai là ấy, bà hình sẽ cao ngáo khai là mẹ bè phía bà đấy. Bà lô mẹ cú khai này mà mẫu. Sao vì mấy chân chân hình ạ, bà yên sẽ ngủ đại khai trên một chút. Đại sư ủ, nhà lãnh đại khắp bộ bộ cài thả đấy. Chân chân hình ạ, sao hình ạ? Bố bí ổ tà lộ cháu, bà yên sẽ tìm lại bà đấy. Bà yên sẽ bà bó xa rõ, sẽ khá cả nhà xin. Đã tay xoay hình thật nhật đệ, đã yên đa qua điều, đức khu bí đức khu tông bí ổ, đã đại chân đại khai bà đấy. Sẽ khá cả nhà xin đá tay ngạ, đã kê vẽ xem nhận bà đấy. Đã chất đại mạ, bèo lên nhau xóa bà sĩ bà đấy. A mẹ lẽ trô ta cho nì đệ nà gà yì đi kào ngà. Lẽ cháu nì ưu lèm tiên nì đệ ế xe hôn nhu phía bà rì. Bà yên sàng ngà ả nà yà bụt mì yù yù rò bè nè. Hà quen bà quen mà bò ảnh gà ả trí gà thà bìo tài kè đè trè. Đà chà đì gà ả lùm bè xì xè bì bà rì. Bà yên sàng yè lò xà mù à lè ả lùm bè mìa xè bà rì. Bù lò ổng đòng quê ảnh mìa nái. Bà lạc tò lè lè mìa xòa bì bì thần đè tài kè nì đè chà nì. Chân chân hình ngã, lý ở hôn lưu sẽ ảnh liên lưu yếu xa bí đọa sang trên nì ra phía bà rấy. Bà yên xa tông biểu tài khai đẹp thái yi đa quẹt lâu xa mũ trái, sẽ trú nào sụ lâu xong nì bà rấy. Thái yi đa yong nì gà lẹ, chân chân hình ngũ, lý bè lý đàn ngà nì ông mũ loa chồng thà bà rấy. Chân chân hình ngã, bái cụ nè phía chất thà lẹ, thái yi đa yong nì ế ảo má, lìm nhan xa lâu xa bí đọa sang trên nì ra phía bà rấy. Bà yên xa yi ếp dính thần tài khai nì đẹp thái chất đi chá má. Chân chân nhẹ trẻ sang ta tính tả nì à rõ tất tệ ảnh dễ xì bà rấy.
白云山啊，打开你眼里，照你进来了吧嘞？张千影啊，故意地看下边哟。相对你的那路，白云山特别白嘞。白云山铺是那位啊，你阿来嘛？张千影啊，是你的路听下吧嘞？你路呢？单管阿在做大吧嘞？张千影啊，上对你阿里，有点大，会演路下边哟，站在大些什么路嘞？你们呀，单管阿在做，没人们啊，这块在大些什么没？ 张千影，那你们那边呢？阿古路张千影啊，张千影打开哪来看？明明啊，爷爷那边路白云山太阳大晚嘞，白云山啊，打算人家周三去看高贵晚嘞。阿他妈罗张千影，大爷喊我白云山，他们查明，去看高贵不？谁说你那边巴嘞？大妹妹，没查个嘛？张千影东说打开的，大爷查看个，明明也查过的呢，到底谁都讲过白云山，他的表妹大晚嘞？ 阿拉讲，我们有啥必要？给看这个砖？张千影当初打开的啊，也看个伢子打单片账户。白云山，俺二婆呀，对谁大话嘞？阿拉讲，张千影当初打开的，也看个伢子打单个，不必要算算他的账户嘞，对谁来办嘞？白云山啊，对呀，看大嘞。明明有也看个耶，另外车队单片伢也撇的，也看个伢子打单个。张千影啊，不如真要他来说了。白云山是哪路名？ 白云山，可看打开你眼里，张千影当票的单管楼下同事在。别看个伢子打单有当票，单单打开几把嘞。说实话，明明当票打开开了车，我没听见听样的账户。白云山对面骂嘞，张千影啊，也看个伢子打单有，不必听见啊。阿皮，平时别来打票账户，白云山啊，哪来打骂嘞？张千影啊，明明他傻傻呀呀嘛，没耐心难了，打乱账户嘞。 白云山，姐姐奶奶，我看来吧嘞。阿老么个，明明也看个伢子打的嘛，老安抚你的个，偏说真是不要。我们算特别昂楼上边的转来，张千影个。白云山，这组对面吧嘞。你特别不要，跟爸嘞白云山个，我庙里面也拿来看两个，那么老难。张千影，单管楼上木站来不要，打车他过这个丑吧嘞。 白云山也蛮稳的嘞，人家那个，苦了，身边有喇叭嘞，不论天高，单边伢身边打开的，你没有好装。张千影啊，来这边边边的，大一大块的个白云山啊，来两队用麦大边哦，来前打开你的队伍，将来大把嘞，来一片一个，张千影的巴拉的努力个嘞，两边对面边哦，用啥啥片的巴嘞，白山飞怒的面阿罗，白云山也木呀。 打开里不必要，顺来阿雅里撇大木。啥了？都把我包内面洗吧嘞。张千影个，那阿雅里一转，白云山也面那表现拿来了，但是也撇大把嘞。他们不加个麻烦，请你们个都是你忙人，给开的洗大把嘞。白云山个，张千影是个，但个单片伢楼上木里个，来队里正等有你两个，都把包大了撇吧嘞。哎，亲妈。 白山平路是你忙人啊，这那么松，阿雅么松，比地片么松，是你家娃嘞。单管的伢子，别来打开电脑嘛咯。白云山啊，张千影撇说撇说他嘞，也看个伢子打单管的个对面不要，都帮帮他娃嘞。张千影啊，无啦，也看个伢子打单管的个，刚忙撇说撇说别的片，差不了嘞，管啥打管当管个，阿得这穿不要，也看个伢子打管单的窟窿个。 一边来七十米昂楼边来办嘞，一路呢，白云山也打单片伢生意个，这三家都在打马路嘞。白云山，老妹问大姐娘的办嘞，白云山哈打单楼上木嘛，阿对阿有批东比较，高过三寸比较，打开七八嘞，高呢，哎，六十六。张千影啊，容易比较，高你比较嘛嘞，白云山呢，张千影啊，明明也算一，不毛吃面了，估计楼上被你涨，哪来的砖？ 一包顾客们按二楼，前面塔楼边呢，谁的名？阿对阿是帮忙，古风太东边，打开吧嘞。突然呢，偏偏呢，白云山啊，中央边嘛嘞，明明晒出来的阿对阿里个，这上的阿多，伊阿是的可以，看到天就晴，看你阿拉个，白云山对来吧嘞。白云山啊，阿哥说的，张千影个，那有无打开这么好办？张千影是个单片伢子，有无理解那的宝贝，别吧嘞。阿拉走。 对嘛，张千影也打开楼上木的，对他这边哦，没打你吧嘞？明明晒透的，对呀，天秋看的呀，那个，你没查咯？白云山啊，也看个伢子打单过的个，这口鼻的口，谁生的，臭东大娃嘞？
ဒါကွက်တစင်တက်လာတာနဲ့အမျှဘိုင်ယန်ရှန်ကပိုပြီးတော့ထိန်းချုပ်ခံရပြီးတော့ပိုပြီးတော့အားရင်စိုက်ထုံးရပါတယ်။ဘိုင်ယန်ရှန်မောင်ဟိုက်လာပါတယ်။ဒါပေမဲ့သူမအားမလျှော့ဆွဲလဲမပြော။အားတင်းပြီးတော့ရက်ခကညာစင်ဒါတိုင်းကွက်တွေကိုကုန်းစင်အောင်တကွက်ပြီးတကွက်ထောက်သုံးပြီးတော့တိုက်ခိုက်ပါတယ်။နောက်ဆုံးမှာတော့မူရင်းရက်ခကညာစင်ဒါတိုင်းကွက်တွေကပြေဝကုန်းစင်သွားလာတာမကကြံချင်းရဲ့ချက်
Chen Chen Yin ga yau de ye Pan Yun Shan ye de shi wo Mimi ye de shi ne ti ka pi lo phi twon lai ba de. Tuma a le pyan twon ne. Lou sa tai khae mu ri shat twa ba de. Tuma ne Chen Chen Yin lo ne yak ga da chin sai pi lo a pyan twon ni de chein ni myo yau shi twa ba de. Tuma ye da kai tha de nya bae le maung de shao ma. Pu ni de a lai de khu a ko khan na rai wo twon win la de lo khan sa a ba de.တန်းခံပြီးတော့တန်းချရတဲ့ညာလက်ကတဆက်ဆက်တုံလာတယ်။တကူလုံးကလည်းမီးလိုပူလောင်လာပါတယ်။သူမထိတ်လန့်ပြီးတော့မျက်လှာပင်ပြီးတော့ကြံ့ချင်းရင်ကိုချိန်လိုက်ပါတယ်။ကြံ့ချင်းရင်ရဲ့အေးဆေးပြုံးရွှင်တဲ့မျက်နှာကိုသူမမြင်တွေ့လိုက်ပါတယ်။ကြံ့ချင်းရင်ရဲ့မျက်နှာအမူအရာကမကောင်းချန်တဲ့အရေးအသွေးမျိုးမရှိ။အခုလိုလှောက်ဆောင်နေတာကလည်းမိမိအကျိုးအတွက်ဖြစ်ကြောင်းသူမနားလည်လိုက်ပါတယ်။အဲဒါကြောင့်သူမစိတ်ကိုတည်ငြိမ်အောင်ထိန်းပြီးတော့အားစိုက်ပြီးတော့ဆက်တွန်းနေပါတယ်။သွေးနေလေပတ်မှုကပုံမြန်လာပါတယ်ပို့ပြီးတော့ပူလာတယ်ချွေးသီးချွေးပေါက်တွေကျလာတယ်နောက်ဆုံးမှတော့သူမရဲ့ကိုခန္ဓာအတွင်းမှာရှိတဲ့တစ်ဆုပ်နေတဲ့သွေးကြောင်းအလုံးကသွေးနေလေမှုပုံမှန်အနေထားဖြစ်သွားပါတယ်ဝါရော့ထက်ကလည်းကိုခန္ဓာအတွင်းမှာရှိတဲ့သွေးကြောကွက်နေရအလုံးကိုတိုးဝင်ရောက်ရှိသွားပါတယ်သူမရဲ့တကူလုံးကအလွန်မဲတက်တောင့်တက်တာဖြစ်သွားတယ်ကြံ့ချင်းရင်ကလည်းဘူးကပ်ဖိတွန်းထားတဲ့ဓာတ်ကိုခွာပြီးတော့နောက်ကိုခြင်လန်းဆုပ်လိုက်ပါတယ်ခံမှုပေါ်မှာရောက်နေတာဘသူပါလဲမိတ်ဆွေဆိုရင်တော့အောက်ကိုဆင်းလာဖို့ဖိတ်ခေါ်ပါတယ်ဗျာကြံ့ချင်းရင်ကအပေါ်ကိုမောကြည့်ပြီးတော့ပြောလိုက်ပါတယ်အဲ့ဒီစကားကအင်ခံမှုပေါ်မှာတစုံတရာရောက်နေတာကိုပိုင်ရွှေရှမ်းဟန်သိလိုက်ပါတယ်ဘသူများဖြစ်မလဲလို့သူမစဉ်းစားမိတယ်ကျွန်တော်ကဆေးပညာနည်းနည်းပပတတ်တာဆိုတော့ခင်ဗျားမှာသွေးကြောတိစုရဲ့ယောဂရှိနေတာကိုအကဲခတ်မိပါတယ်အဲ့ဒါကြောင့်ကိုခန္ဓာထဲမှာသွေးလေလေပတ်မှုလမ်းကြောင်းတွေအလုံးကောင်းမွန်ပြီးတော့ပုံမှန်ဖြစ်အောင်လို့ကူညီပေးမိပါတယ်ဗျာခင်ဗျားကိုထိတ်လန့်ပင်ပန်းအောင်လုပ်မိသလိုဖြစ်သွားတာကိုတော့တောင်းပန်ပါတယ်ဗျ။ကြံ့ချင်းရင်ကပိုင်ရွှေရှမ်းကိုကြည့်ပြီးတော့ဆက်ပြောပါတယ်။ဒီစကားကိုကြားတဲ့အတွက်သူမကအံ့လဲအံ့ဩပြီးတော့ဝမ်းလဲဝမ်းသာဖြစ်သွားတယ်။ပန်းဆန်ဖိန်တို့ဇနီးမောင်နှံကပြောမပြတတ်အောင်ဝမ်းသာသွားမှာတော့တယ်။သူတို့နှစ်ယောက်ကပိုင်ရွှေရှမ်းရဲ့မွေးရပါသွေးကြောတစ်ဆုံမှုယောဂကြောင့်စိတ်ပူပင်တော့ကရောက်ခဲ့ပါတယ်။အဲဒီအချိန်မှာရိတ်ခနဲလှုပ်ရှားမှုနဲ့အတူအဖွားဦးတစ်ယောက်ကအပေါ်ကနေဆင်းလာပါတယ်။အဖွားကအသက်60လောက်ရှိပြီးတော့အဝါရောင်ဝတ်စုံကိုဝတ်ဆင်ထားပါတယ်။အမူအရာကအေးဆေးတည်ငြိမ်ပါတယ်။မောင်ရင်လေးကတကယ့်ကိုပညာရည်ထူးချွန်တဲ့လူတစ်ယောက်ပဲ။မောင်ရင်လေးရဲ့တိုင်းခွက်တိုင်းဟန်ကိုကြည့်ရလို့ကျုပ်ဖို့အများကြီးဗဟုသုတရပါတယ်။ကျုပ်နာမည်ကချင်းလီပါ။ကျုပ်တပည့်လေးရဲ့မွေးရပါသွေးကြောတစ်ဆုပ်မှုယောဂကိုပျောက်ကင်းအောင်ကုသပေးရအောင်လဲချီးစွတ်တင်ပါတယ်။အဖွားကကြံ့ချင်းရင်ကိုပြောပါတယ်။အဲ့ဒီခါမှာအဖွားအိုကပိုင်ရင်ရှမ်းရဲ့ဆရာချင်းဒီဖြစ်တာကိုကြံ့ချင်းရင်ကသိရပါတယ်။အမေကြီးကပိုင်ရင်ရှမ်းရဲ့ဆရာကိုအခုလိုတွေ့ရတာဝမ်းသာပါတယ်ဗျာ။အမေကြီးတို့ရဲ့ရက္ခကညာစင်ဓာတ်တန်းကိုဖြစ်ဆက်ပြင်ဆင်ခဲ့မိတာကိုလည်းခွင့်လွှတ်စေချင်ပါတယ်ဗျာ။ကြံ့ချင်းရင်ကမုံမုံရည်ရည်ပဲပြန်ပြောပါတယ်။အဲ့ဒီချိန်မှာပိုင်ရင်ရှမ်းကလည်းလက်မကင်ထားတဲ့တရှင်ကိုရန်ရွေဖော်မင်းကလေးတစ်ယောက်ကိုကမ်းပေးပြီးတော့ဆရာဖြစ်သူကိုလာရောက်ကတော်ဝါပြုပါတယ်။အာနာဆရာစကားမပြောပါနဲ့အခုလိုဖြည့်ဆက်ပြင်ဆင်ပေးတာကိုကျုပ်တို့ကကျေးဇူးတင်ရမှာပါချင်းလီကပြောပါတယ်ချင်းလီကပိုင်ရွှေရှမ်းဘက်လှည့်ပြီးတော့မင်းရဲ့မွေးရပါသွေးကြောတစ်ဆုပ်မှုကိုကုသနိုင်ဖို့ငါနှစ်ပေါင်းများစွာစူးစမ်းခဲ့တာယောဂါကိုတက်တာအောင်ပဲလုပ်နိုင်ခဲ့တယ်လုံးဝပျောက်ခင်းပြီးတော့သွေးလေပတ်မှုမှန်ကန်အောင်လုပ်မပေးနိုင်ခဲ့ဘူးဒီနေ့တော့ဟောရီယာမောင်ရင်လေးကြံ့ချင်းရဲ့အမခဲနဲ့ပညာဆွမ်းနဲ့ထောက်ကူပေးမှုကြောင့်မင်းရဲ့ယောဂါကတက်တာရုံသာမကပျောက်တောင်ပျောက်သွားပြီအဲ့ဒါပြန်သူရဲ့ဖြည့်ဆက်ပြင်ဆင်ပေးတာကြောင့်ငါတို့ရဲ့ရခကညာစင်ဓာတ်တန်းရလဲပို့ပြီးတော့ထမ်းမြက်ပြီးတော့ငါတို့ခိုင်းရဲ့ဂုံတင်မှုဖြစ်လာခဲ့တယ်။ဒါတော့ကျေးဇူးကြီးတာကိုမင်းကကျေးဇူးတင်စကားမပြောသေးဘူးလား။မကြော်ဘူးလား။ပိုင်ရွှေရှမ်းရဲ့မျက်နှာလေးကနှင်းစီအောင်တန်သွားပါတော့တယ်။အေးဟုတ်ပါရဲ့ကျမအပြစ်ပါပဲ။ဆရာရောက်လာတာတွေ့ရလို့အခုချက်ရင်ကိုကျေးဇူးတင်စကားပြောဖို့တော့မေ့သွားတယ်။ပိုင်ရွှေရှမ်းအဲ့လိုပြောပြီးတော့ကြံ့ချင်းရင်ပဲလှည့်ပြီးတော့ကြော်ဖို့ဟန်ပြလိုက်ပါတယ်။ဟာဒါတော့မဟုတ်ပါဘူးကွာကျွန်တော်မှကူညီပေးရမယ့်တာဝန်ရှိတာကြောင့်လုပ်ပြရတာပါချင်းချင်းရင်ကအတုံအာနာပြောလိုက်ပါတယ်
กูรู้กูยิบเอาเจ้าสมุทรเราไปเพื่อมาเลยแต่ไม่มีเพื่อนก็ร้องไห้เลยบางวันที่ยาเลยวันเปล่ามาเลยกูจะเชื่อจะมาได้เจ้าสมุทรมาเลยบางวันพยายามไอ้ลูกเปล่าเปล่าจะเชื่อว่าอุชาเลยไปเลยแต่เชื่อว่าบางวันเช้าอุมาชาเลยเอาตัวยาต้องเปล่าตาตาสินเลยไปเลยจะเชื่อว่าจะทำมุจ้าบางวันเช้าเป็นลมมาอุชากรอลมยาเลยเอาเพื่อนไปเลยอนาคตสิ่งนี้จะเชื่อว่าไม่มีเหตุเพื่อกู น้องสาวเลยตัวมิวเน่ไปยืนเชื่อจ้าอัตลันเน่กันไปอ่ะแต่ตัวยาต้องไปอ่ะกูยิบไปไล่ไปเลยเชนลี่เน่ไปยืนเชื่อหนูก็เสียดเป็นเนี่ยกูบอกท่าเลยเอ้าจีมาไปเลยไปแม้เชนเชียงก็รอให้มาเปียไปไปยืนเชื่อกูสับไปอ่ะจนท่าไหนมาเลยไปยืนเชื่อเปล่าไปจูจ้าจูจ้าเชนลี่อ่ะเปล่าไปอาไปกูยิบไปเสียอุชากรอลุไม่ยานายไปชินีมาเลยน้องสาวมาแล้วเชนลี่ก็ใส่กูชอบอ่ะไปยืนเชื่อกูยิบไปในเรื่องเกี่ยวกับยังยุติไล่ไป มองเห็นเจ้าเชียงอ่ะแต่เราต้องอ่านในเรื่องส่วนเนาะไม่อาจตู้เจ้าสู้ภาษาเขาเปล่าสู้กับเราไม่เป็นเนี่ยสิ่งที่อันนี้ไม่แม้แต่ลายปอฮัลโหลเชียงอ่ะไปยืนเชื่อจะไล่ไปไปยืนเชื่อเลยเจ้าเชียงอ่ะก็รับบทเป็นโจซาร์ไปยืนเชื่อเชียงอ่ะเชียงอ่ะเนี่ยทางเงี้ยเต็มเจ้าเชียงไปไล่ไปเจ้าเชียงอ่ะมูลาไทยเนี่ยเอาเปลี่ยนไปอยู่ไทยมาเลยไปยืนเชื่อเอเยคยาวกูรายการไปอยู่เจ้าเชียงอ่ะรู้สู้กูเอเยคไล่เงี
ตัวตาปุ่นเนี่ยมูยาลีเนี่ยพี่ป่าเลยแล้วก็เจ้าเชี่ยจะมาดูกันยังยังข้ากันยาเส้นตาตายอยู่ปลุกลบอยู่ตั้งยาวเนี่ยฮะเลยตัวเต็มไปหมดเลยเชี่ยวันเช้าเจ้าเลี้ยงจังป่าเนี่ยเราเนี่ยเจ้าเชี่ยงูชิบิโอไม่ได้ป่าเลยเจ้าเชี่ยงูอ่ะพี่มาพี่เป็นเนี่ยยงยงนะยงนี่ป่าเลยทุกมารีเจ้าเชี่ยแม่ยังติดกันเลยตั้งเป็นยาเรียวเลยถ้าเราไปด้วยมียงเนี่ยน้าเลยไม่มีอะไรเลย สาวๆเลยไม่ยังแต่งกันหรอกใช่ป่ะจีบอ่ะตัวจู่ๆไม่อยู่เลยดาวไปพิมพ์มาบอกไอ้เราตู้เช้าก็งานเส้นตาตั้งแต่เบียร์ช้าถึงหกโมงเลยวิ่งกูไรไหมเจ้าทุกข์ก็จะวิ่งไปอ่ะพี่ไปไล่ไปไปยังเช่นเนี่ยเช่นนี้ดูกะไอ้อ่อนนี่อ่ะพี่ไปเจ้าทุกข์กูไรงะพี่สุดเลยสกับพี่ดาจังเช่นนี้เนี่ยไปยังเช่นนู้นกะไม่ยอมรู้เลยไม่ยอมมามาเจ้าทุกข์กูเปล่าเอาละกูไปยังเช่นงะตีเด่นใส่กูอยู่ตีมาท้าในนอเบเน่ ชอบพอเบียร์ไม่มีอะไรไปเลยเจ้าเชี่ยงะเบียวยี่เบียร์ก้าวยี่เบียร์ไปเลยยี่มาเพย์เมย์แม่มาบ้ากูจีบเบียร์ทาวทุกอย่างเจ้าดิลูชอบเบียร์ก้าวละเจ้าเชี่ยงะยี่มาเพย์ตู่จู่ๆเพย์แล้วเบียร์ไหลไปเลยไอ้หนูมาเบียร์สิเจ้าจะมาดีเลี้ยงเอาทุกคู่ไปไหมเจ้าจู่เพย์เบียร์ไปเลยปลาลูมยาเลยน้าสูอากูจู่ๆคุยแต่ตั้งเป็นยาเร็วมาบ้ากูเต็มไปหมดเบียร์เลย แล้วสุกิสาวมามากกว่าไปร้องมาชอบพอบจะมาหมดปูเจ้าจู่เพียอากว่าเป็นไปเนี่ยชอบพังเลยปงเจ้าอารมณ์ชิมอมพี่ไปสาตอกเปียปูพี่อ่ะแต่งเวลาไปไปเวียนเชงอ่ะเชลันเชวิสาเล่เมงลีเน่ลมเบชินีเขมิตัวไปสกาวเลสองพี่อ่ะมากกว่าเชนีไปอากูมาสงอาเราไม่เจ็บไม่ได้ตลุพี่มีจ้าไป จันเชียงลู่ย่อยชาวมังมุมอยู่ตั้งเป็นยาสาบีเป็นยาเป็นสงฆ์ทุกชาวมุมอยู่ยิ่งเนี่ยดีใจมุมอยู่ซึ่งสิ่งนั้นก็เป็นมุมอยู่ประตูนั้นแบบไม่ใช่แนวจางเลยตัวมาเวียนแค่มีไปตัวมาช้ากันเดียดอ่ะแม่มาหน้าอารมณ์ฮะจันเชียงยังใช่มาเปียกออกมาเลยดีลูกพี่อะไรกูเลยไปยืนเชงอ่ะจริงๆนั่นแหละเป็นแล้วแค่มาเลยดีลูกสิทามิวปนอะไรจ้ะตัวมาจันเชียงบอกเลือดอาศัยเป็นอยู่ตัวละไปไป ไปป้องสงฆ์ทุกชนตุเดียกูรู้ได้ยังลิซ่าเข้มมีมุทบอใจไปยืนเชงะจันเชียงกูลิซ่าเข้มมีเจ้าแม่พี่ป่าเลยไปยืนเชงะสิเทม่าเรื่องจู่อปอมาใครเนี่ยเชื่อใจชีป่าเลยไปยืนเชงะเรื่องกูยังได้แต่เมงกลิมหงแต่ก้าวหนีรามุยันนี่สาวเวียยันเสนาอิจมาเวปิสงตัวมาเลยเอ็ดเดอรี่เพียงตัวเบียนเอาไปยืนเชงะก็อยากแค่แนวโกเวนาบาร์เลยยันนี่สาวเวียฮะ ปัจจัยเป็นหนูสนิมเอาเนี่ยอยู่จากกันเลยไม่พิวาเลยลูกสุยาบาเม่ปัจจัยเช่นเนี่ยจันเชียนูเนี่ยก็เชนี่เขมีตัวยงมังปัจจัยเช่นตัวเจ้าจะสมุยกับบ้าป้าเปล่าตัวมึงก็ปัจจัยเป็นหนูปู่ใจไม่ติดวันตาเสียพี่ไปปัจจัยเช่นมวยยาบาตัวเจ้าจะสมุยกับกันแต่บ้าเราพังส่งเนี่ยกูตาบีเม่ไม่เปล่าเก่งเองแค่นี้สิมาตั้งเป็นยาตั้งใจสิบปีแล้วไอ้เรื่องเลี้ยงมูกจุ่มบ้าด้าช่วงอาตตาลาบาร์เองตาบีเม่เชื่อเชื่อหนอแบบยัง อากูรู้จันเชียงเนี่ยตัวใหญ่ขามาแล้วไปยืนเชียงเนี่ยมวยยาบาตัวเจ้าจะสมุยกับบ้าป้าเปล่าตัวมาเลย
เฮ้ยจ้าปายเงินเช่าผู้ดำเนินการเป็นสายพันธุ์สนิมเอาเนี่ยจะเล่นทุกเบื่อจะชิบารีเป็นสายพันธุ์สนิมเอาเนี่ยก็จะอุดรธรรมีปายเงินเช่ายอกาจังใช้ผู้เป็นส่วนใหญ่เนี่ยนะกูการอ่ะปายเงินเช่ายอกาเจ้ากินตัวเลยด้วยสนิมเอาเนี่ยก็ผู้เป็นต้องการปลาเปลี่ยวเปลี่ยวเปลี่ยวเช่นนี้นะเชื่อปารี เจ้าเชยโนบยันตัวพี่อันเนี่ยเป็นสายพันธุ์สนิทแต่ไปอ้อยอยู่และตาทูพี่อ๋อไม่มีดูกะเจ้าเชยเนี่ยและสายสีลูเรจางโกแต่ไม่อยู่ตัวพี่อ๋อพี่อ๋อใครไล่ไปไปอ้อยกะไปยืนเชยแข็งตาช่างนาเกบารีเอ๊ะเจ้าเชยอ่ะหรอแล้วก็ยังมีกลาเจดายาลูพี่เนบีซาซาอย่าเลยพี่ส่งนี่แต่ไม่ดูเลยมีอะไรจูพี่สีเลยไปยืนเชยแข็งเนี่ยอย่าด่าเนี่ยไปอ้อยอ่ะสกาเลนจางสาเคมารี เขาเดินไม่มีแต่ไม่อยากสร้างว่ายืนเรียกพาลูกูบอกนะกูเช่นจีนี่แกละเจ้าว่าเจ้าเชยงาตั้งเป็นยาวซาเป็นยาวทุ่งชมพิโอแต่ถ้าเล่กังวลในรูปจอร์ว่าแล้วก็ตัดแต่ปูลูเนี่ยชมพิโอเจ้าเนี่ยเขียวอะไรจ้าที่นี่เจ้าเชยเนี่ยดูเลยค่ะมาจะมาแม่ท้าสั่นมีเอ้ยว่ากังวลมาเจอแกอยู่เลยที่แกละเจ้าว่าจะรับมาปูลูมาอู่เจ้าเชยงาแล้วลูกเนี่ยเดียวลูกสั่นอยู่เนี่ยที่ส่งเนี่ยไม่มีเอ้ยพามาเปลี่ยนเสียงมือ อายุเช่นไรอายุประมาณเท่าไหร่ยิ่งสาวจ้าเลยค่ะมาไปอ้อยก็ไม่มีเพื่อนเนี่ยจะอยากเอาเงินไปด้วยแล้วสาวบอกเลยไปลูกจุ๊บไปรอตอนนี้จีน่าตัวมาเลยเจ้าเชยมาคุณเลือดชอบเสียสัตว์เลยแต่ยังเสียงรักคนยาวชีลูกจ้าเลยตัวคนยาวก็ตั้งแต่ยังมีอาชีพแบบลำตีวตัวคนยาวสั่งว่าสายยืดทำยาไปรอตั้งแต่ยังเสียงในจีเบลีไปรอแม่เดียไปก็เสียดีไปรอ อยากกังโซเน่ได้มีกังโจลูกสาวเจเน่สิเดเล่เพื่อชีเร่ดีลูกตัดดูเยรูสิดูกรูลุงเอริสุซินีราสโรได้กูเพื่อเสียกังเน่แต่ไม่มีอะไรไม่ใช่จ้าอุลุอยากเพื่อชาเร่เอ้ดีสังก้าจ้าเราวันต่อมาเลยกูเมื่อไม่รู้อะไรเจเย่เล่นเสียงไล่ไปรอฉันเจเย่ก็ต้องมาจอมเมลูสิกูชาเร่แล้วทำไมเป็นลูกตัวใหญ่เลยไปอ๋อยะลายเงี้ยสาวทบอยู่ไล่ไปเลยเอริสก้าจ้าเลยค่ะ ไปยังเชงะสิลูชาตัวมาเลยนี่น่าเลียเลยนี่สิยังเต็นตัวมาเลยมีเนี่ยเจ้าเชยโนโกมีบาลีกาตบอดูนี่จะน่าวไปยังเชงจะมีตัวมาเลยอะคุระมีเกียร์สกายะอะไรตัวเกย์แม่จางโกไปยังเชงที่ยามาบีไปยังเชงเจเนียและส่งเรื่องกว่าอยากตลบเชนีบาลีไปแล้วนายยามาวยูยารอไหมตุสิเทมะแค่สามหมื่นยูยูปอบเป้าในบาลีอะเจเลชิตลูอเมงเลชิบาลีนี่ด่าเลชิตลูอุซาเลปอบาลี อาทุเบสิลูชาเลียชินีบาลอเรย์ไปยังเชงะเลี้ยงจูเน่ยังไงก็ได้ติดจำพี่อ๋อยังยืนนิ่งหนีลาเกบาลเลยเอเยาเด็กค่ะไปยังเชงะเลี้ยงจูปอมาไม่ได้ใส่เต็งยกเกบาลเลยเลี้ยงจูอ่ะทบพอพี่อ๋อเชยสุนาจะไม่ใช่เป็นแม่ไม่มีอุเชนี่เดือดรู้ไปยังเชงะจะทำเกบาลเลยเลี้ยงจูอ่ะไปยังเชงะพูเงี้ยเชลูพี่นี่บาลเลย เจ้าเชยงะไปบ้องส่งอาพี่ส่งเนี่ยชามาชาเร่เดี๋ยวจ้าที่เอาพี่ตาเราแม่มาเลยดาวเล่ไปยังเชนแล้วว่าเล็กแค่มาเลยเลี้ยงจูงะเจ้าเชยงูเบนยามะไม่ใช่ไหนซาซาอย่าเจ้าเชยงูเทียนเนี่ยเนี่ยดาวิเม่ไปยังเชนสินลุงเนี่ยมาเราเลี้ยงจูบออกมามามองหน่อยไม่มีเย่เจ้าเชยเนี่ยเลสัยเนี่ยไม่มีตัวจีสานต่อกงดีพี่ดาวไปยังเชนตีมาเลยไอ้กงดีก็เลี้ยงจูบอกท่าเลยไปยังเชนไม่ดาวอาบ้าพี่เอาสินัย มีเมียดีลูกเปล่าเลยสุดหรอแต่เมียเลยเช่นนั้นเนี่ยแม่ได้เปล่าเรามาเว้ยไปยังเชงะเนี่ยนายเย่เปล่ากังงูทับปีมีเกี่ยวมาจีเบเปล่าเลยไปเลยไปอ๋อยี่อะไรป้ามาไม่เปล่าแต่เมียสกาวดาน่าเสียนี่ไปเลยไปยังเชงะสับเปล่าไปเจ้าเชยลูกไปบ้องส่งอาส่วนใหญ่เปล่าเลยเอาจากกังยูอะไรไม่ใช่ตลาดกูชาวอะไรไม่มีเอ้ตัวนั้นแหละท่านคุยอะไรตีกูมีเมียได้กังตีไปเลย ไอ้นั่นลงดาวเลยอากูเลี้ยงจูบไปพี่บีก็บาดดีตัวเองจีพี่ก็ตีนี่มาบ้าก็รู้มาเปล่าเปล่ามาตัวอู้แต่เมียก็เงียบเชิบกูพี่ก็ขาดลงไว้สวยเนาะเจ้าเชี่ยอะไรลูร้านนี่ตั้งมาไม่เทมาอู้อะไรจ้าไม่รู้เจ้าไม่รู้จ้าวันเนี่ยจังเป็นมาเลยไปยังเชี่ยสกาวพี่บีก็งดเดินไปลาวันเนี่ยสกาวส่งมาเนี่ยยี่ริกาเลี้ยบีก็ลาวันเนี่ยแต่เมียเนี่ยมาชีลาวไม่มีที่บ้าวี ถ้าแม่ต้องมีอุตคุ้มไม่ใช่เนี่ยไปอ้อยอยากเปล่าไหมไม่มีบ้าไม่มีหลุดเลยไปยังเช่นยังยิ่งสายอยู่เต็มไปหมดเปล่าไหมต้องมีอุลิฮันจัวเช่นนี้ไปหลุดพูดเปล่าไปบีละต้องมีเนี่ยลิฮันจัวเช่นตัวเรียบเช่นนี้จ้าบีละ
ပင်ရှင်အတော်လေးဖြစ်ရခက်သွားတယ်။ချက်ချင်းအပြေမပေးနိုင်ခဏငိုင်နေပြီးမှပြန်ဖြေပါတယ်။ဟင်အင်းအဲ့လိုတော့မဖြစ်ကြသေးပါဘူး။အကိုလေးဟန်ကျူကတမီးကိုချက်နေတာဟုတ်တော့တမီးသိပါတယ်။တကယ်တော့လေးဟန်ကျူမှာတခြားမင်းကလေးတယောက်ဒီမဲထားလာစင်ဘယ်နဲ့လုံးမလဲ။ပင်ရှင်ဆိတ်လို့ရှာသွားပါတယ်။ဒီမီးကပင်ရှင်ကိုယ်တိုင်မိမိကိုမိမိမကြခနာမင်းနေမိတဲ့မိကိုလည်းဖြစ်ပါတယ်။လေးဟန်က
เออเจ้าเลี้ยงจัวมิมิบอกยึดดามชิลูไปยืนเช่นนี้เนี่ยเพราะว่ามาเลยเข้าไปเลยเลี้ยงจัวมิมิอยู่ตู้น้ำมาชินิสิลูพี่เนาะมิมิอยู่จะจำมาทวีเนี่ยมันในนั้นเจ้าเลยไปยืนเช่นที่ไปเลยลูเนี่ยไปยืนเช่นเนี่ยเลี้ยงจัวก็ในยาวเยอะเช่นนี้ฮะต้องมาเจียมเจ้าลูกเช่นนี้ไปเลยไปยืนเช่นพูดเลยไม่กลิ่นเดิมเลยมิมิอยู่ในมาชินิเราบ่มวยเลยเลี้ยงชอบอยู่เข้าไปเลยไปแบบพี่ไปยืนเช่นก็ สิ่งเดียวใครมาเลยไม่กลิ่นเดียวพี่ไปเลยเช่นเดียวกันมาส่งไปยังแค่ด่าพี่รู้เอแม่เนาะเลี้ยงจัวจะใช้ยังไม่ทันเลยไม่กลิ่นไม่ใช่ไหนมาอู้แกรู้ตัวมาจะใช้ตัวไม่กลิ่นเชื่อเลยจะมาฟังตาตัวไปเช่นนี้มาวะไปเช่นพี่เปิดตาพี่ไปไล่ไปเลยไอเช่นมาแค่ไหนเอาเชื่อเลี้ยงไว้ยาวลำมาเลยไปเช่นทายาทาบีอ่ะเสี่ยวโจดีพี่บีอ่ะโจดูไล่ไปเลย งาดิวลาเกล่างาลูกไก่ด้วยยี่จี้เจ้ากิสาชิลูเบ่ที่อยู่ยาวลาเบียนเอาเจ้าเชี่ยเอ็มแค่เนสเวย์ตัดดิวกูไรที่กูยายเลยเมียมีบารีอะเมียมเจ้าเชี่ยเดินเล็ดเทปิสิจนาเอาเลยตียาเลยดีกิสาอารูกไก่ด้วยเชี่ยหรอเมียบอกมาเป็นบุตรีเลยอาแค่เนมาชิเลทายงตะคงมาเวทไทยบินเอาเชี่ยลีอาพยาบาลเลยเชี่ยลีพยาบาลว่าลีเนพยาบาลเลยไอ้เมียเชี่ยลีพยาบาลสกายู ไปอ๋อเนี่ยไปเช่นโน้ตามีอ่ะได้เป็นน้ำเลี้ยงเช่นนี้มาเลยเช่นนี้เลี้ยงเนี่ยเป็นอันนี้ผมจีบอ่ะตามินเดียวก็ลูลูสวยนี่จ้ามาเลยลูเอ๋ก็สามยาเลยสุราพี่ว่าเสียจะมาแต่ไหนน่าสวยสวยกว่าลูสองปีมาไหมไปเช่นที่ลูที่อยู่ไม่ไล่ไปเลยเช่นเชี่ยตามินยาสวยอ่ะพี่ว่าพี่ไหนอ่ะมีมาในใจเนี่ยตัวลูลูสนายมาเลยเอ๋เมื่อที่ยังได้เมื่อปัจจุบันติดเข้ามาละ อีกแล้วที่ใครติดใจได้ใครมุ่งไปลาโรมาบ่เฉลี่ยอารมณ์จะเปลี่ยนแต่เพื่อจะใช้ชาลัยไปตัวเจ้าเชี่ยงก็สิ่งของสิ่งของเขาเชี่ยลุงเงี้ยเดียวไปตัวเชี่ยนุ่ยยังข้ากันอยู่ยังชามาพบเขาไปอ๋ออย่าเว็บบี้ว่าพี่มาเลยเอาเจ้าคุกิซาเจ้าเชี่ยเนี่ยรู้ว่ามันเป็นแต่บุเจ้าแกนดังมาช่างเลี้ยงไก่เนี่ยเจ้าเชี่ยไก่หนัวตั้งเป็นยาชิมยายแม่กิซาเลยกี่เย็บเช่นนี้เลย เฉลี่ยพี่มาเลยเช่นกันดังมาช่างเลี้ยงไก่เนี่ยเช่นเช่นไก่อ่ะป้าเจ้าจังตั้งเป็นยาเสพยามาเลยพี่อดีกิสาป้าพี่รู้จะมาดูเจ้าข้าไก่เนี่ยลาบีเปตยาเลยไปเช่นไม่ไล่ไปเลยงานเป็นน้าแล้วสาหนีเช่นยามาไหมเฉลี่ยอันนี้ลูกสาพี่บีอ่ะเสียเฉลี่ยเฉลี่ยพี่สุไลไปเลยเช่นเช่นไก่อ่ะมูนไก่เนี่ยอุปังบีอ่ะ ได้รับออสซาแคมบิโอได้มีตัวสาวผมลงยาดีกูลูกสาวนี่ไปมูนังไก่ได้โดนเจเน่เช่นเช่นไก่ฮะแล้วแม่ช่างลาไปสังไงยันนี่มาเช่นแก่ดังมามาได้มีงานเชื่อมใจบุช่างเลี้ยงไก่เอาซาบิโอสิงคอเกปารีเช่นแก่ดังได้มีงานเชื่อมใจเนี่ยเชื่อสูบไปอะเช่นเช่นไก่เนี่ยช่างเลี้ยงไก่หนุ่ยได้สูบไปสูบไปไหมแต่ถ้าได้ลูกไก่แล้วแม่ได้จะมาเลยเนี่ยแล้วลูกได้จะมาเลยอาจจะไม่เป็นพี่ไป มูนังไก่เชื่อมงกุฎสองมุ่งจังแล้วเลือดตั้งแต่มาฟังส่งดูกะเช่นเช่นไก่เมกาลีป้าเวงกุญีเป็นมาพี่ไปได้ลูกกามาช่างลิงไก่อะผู้ซื้ออุตส่าห์ไปซื้อคู่ลูกพี่นี่มาเลยช่างลิงไก่อุเชื่อมงนางเก๋แล้วแม่ตั้งแต่มาเลยดีกาเอ้าสูบจูเกตามาพี่ไปได้เจ้าแล้วแม่ตั้งแต่มาเลยกูมูนังไก่พี่ดูกูวิดูกูสั่งเลือดเชื่อมงนายมาพี่ไปได้มูนังไก่อะ เจ้าแก่ดาวตั้งเป็นยาเชื่อมใจหมดด้วยเอ้าเรื่องสุสีเด็กค่ะยักษ์ข้ากันเจ้าอีชีกูเลยเชิงเกศิกาดาพี่ไปยักษ์ข้ากันแล้วเรื่องตั้งมาสู่พ่อสิริกุมเขาไปไหมแล้วยังอันไหนไงจะชอบมุจ้าเมื่อไปเล่นเนี่ยท้องชี้ยังสมาจิวขังแกยาราพี่ไปเอริกิซาด้วยยักษ์ข้ากันเจ้าอีชีอ่ะอัตวะเวขเข็มยี่มาเลยอีชีก็แล้วเรื่องตั้งมาสู่เดียวมเขาไปไหมสิ่งนี้สิทธาแค่เทมิโออเมจิมาเลยอีชีก็ ต้องเสียได้แค่ในกูมูแค่ยาบีเดียวเนาะเจเล่ต้องเจียมหมดด้วยในบ้านยาสวา
จีบีโอตั้งแต่ยาลิจินีราเจ็บป่วยเชนิกาไม่มีรู้เลยจะชอบมีอะไรจังสมัยดังแค่ขยะเชงูยังยุ่งไม่พอผมพยายามจะส่งแกไปไม่ยาที่จะมาหน้าจีดูเจ็บป่วยแต่ชาลุยเอกุนิโอยูเลมิชิตุกุระยะแต่ชาลุยเอกุนิโอเลมิเซนซ่าทำไมมูเนงกายะต้องเชื่อเสียดไปเพื่อเดชเชนเชงูในเนมูอุดเวจึงแค่หนาวเชงสูงไปกาปนามาจีเนเพื่อเดลุเปียวสูสิยงแกละจัง อีกทีก็จึงแกนเอาตั้งเป็นยาเป็นเวมาป่าเวมุตบอดูไล่ดาเจ็บป่วยอืมตบอดูไปแล้วอีกทีก็ตัวเนี่ยตัวอุริตัวเป็นเพื่อเดลเลี้ยงชูสงสัยเสร็จไล่ดาเจ็บป่วยเจ้าอยากใครสนใจอยากให้ทุนอะไรเลี้ยงชูนะเจ้าเลี้ยงมีลูกบาสิกเด็กคนใหญ่ตามาให้ทุนทางนาบีอ่ะแล้วก็นาทุกเนี่ยยังใส่ดูเก็บไว้แล้วก็นาเนี่ยเจ้าเก็บเงินละดีลูกเจ็บป่วยเลี้ยงชูเจ้าคนเด็กเจ้าคนใหญ่ตามาเจ้าเนี่ยตัวเก็บบ่ จ้าผิวปีกวนุกะเจ้าคนนี้อาจจะไปเลยไม่เห็นจู่ก็จ้าผิวปีกวนุเลมิยาสุดท้ายจะเอาที่ทำไปยังรู้สึกว่าพ่อของตัวเองเนี่ยผิวยังรู้สึกว่าไม่มีผัวละนี่เห็นจู่เนี่ยจ้าผิวจะมีมามุจามาแล้วเจ้าคนนี้ชีวายเนี่ยตัวเนี่ยเด็กค่ะเชนิกะเป็นเชนิสุดแต่ทำไมลูกเลี้ยงเนี่ยได้แค่เด็กค่ะต้องเงียบบ่งเจ้าเปรียบเทียบเดียวเป็นเชนิบุไม่รู้เสียสุดเลยอ่ะบุไม่เห็นจู่เดียวกะจะสอนสักหนึ่งจ้าไป นี่เห็นจุดเดียวกันจะสอนสักหนึ่งจ้าไปนี่เห็นจุดว่ามันจ้าอย่างสองนี่ไปนี่เลี้ยเสียสมุนีกะอุปยอดอยู่ยินเช่นเดิมละไปนี่เห็นจุดว่าจ้าจีนีกะมีดูมีว่าพี่จ้าหัวมันตีบีเมจ้าอันนี้จะเข้มยิ่งไปได้ไหมจ้าผิวสีมันเนี่ยปัตตาเดเสียสมุนีจ้าอัตตาเสียงหัวโชคดีท่ามาเลยถ้าผิวยังไม่เกลียดหรอกทุกอย่างในเหตุจุดก็ว่าละกูต้องจ้าลูกช่องที่เกล้าจ้าจะเพิ่มตาหูกูยามาเสียสมุนียาละฮะจะมาจ้าเช่นยิ่งสวยเนาะ อันนั้นได้แค่เดียวเนี่ยไอ้สัตว์ดำจะมาไหมถ้าเกิดฉันน่าพิมามุกูอ่ะพี่ยังรู้สึกว่าไม่เกลียดและอดเวลาดามุกนี่เห็นจู่ว่าฉันจะไล่ไปเมลีก็อันนั้นใส่ดูบ้านทับเบียวแต่ว่าจิตวิทยาเฉพาะเลยคุณรู้อะไรเกี่ยวกับยามุกจีเจตัวตาเฉพาะเลยเมื่อเด็กตัดดีกามาละก้ามิลีเมื่อผมมีฮาวลาวิเทนรู้ชีวะกูไล่ละเกอไอ้มาตาเบียวยังใส่จามะเมลีก็ใส่ความหมาย จะมาเลยเต็มมาเลยคุยมาเสียแต่เชื่อลูกไม่มาอยู่จะมาไม่จับเอาอพยพยังวุ่นวายไม่มีผัวยังเบียวมาเลยไอ้หน้าสกัดตอนนี้ใจตัวมาเลยวันนี้ก็คุณตอนนี้ปวดหลับอยู่อพยพยังคงท้อตาแค่ระยะมาเลยยังรู้เนี่ยอพยพยังวุ่นวายไม่มีผัวยังใส่ได้ใครกูยุ่งชีวะกูท้อตาจะมีผัวจังยังจะว่าน่าเลยไรไปยังจะว่าไอ้ใจเบาเสียงสามีอะมูแต่ก็คุยอยู่อพยพยังคงท้อผัวยุ่งชีวะกูได้จังมาเลย เอ็งยาล่าตาเรียนยาเรียนยาเจ็บไปเอ็งยาเรียนลายอย่างสนามมุต้องเห็นจุดกุลว่าตัวเองนี่เรียนจริงๆชีวาเลยเขาเสียยังยิ่งตัวนี่เลยไม่แม้แต่เรียนรู้เรียนจู่ว่าแล้วมียาวาเลยเสียตัวตัวเลยกูพบเป็นยาสั่งเองอะไม่มีเธอตาลุงเจ้าเรียนจู่ว่าแก้แค่มีบาร์เลยอาจารย์เรียนจู่นี่เนี่ยพอใช้เดินเลยมีเยี่ยมมีน้องก็ไล่ด่าเราไม่ยิ่งมีอ่ะทุกเวทีท่าเรียนเลยมาจากไหนมาเจอเรื่องมีเรื่องใช่ไหม ยูเบียงยาวลาบาร์เอ็นยามาวาโรดคุชิบาร์เอ็นวาโรนามาโรนี่ก็เลยดคุชิบาร์เอ็นเชื่อตอนนี้ดูเลี้ยวตัวก็วาโรอันนี้มาชีเนี่ยนี่ก็เลยมาเช็ดเดียวนี่ยาอยู่ไรบาร์เอ็นเลี้ยงจัวโรวาโรเรามากูยังเผาปองวางบีโอถ้าช่างยังจิชูนี่บาร์เอ็นเช่นเชื่อไม่แน่เป็นรูปแต่ลูกไม่อยากจะเอาบีโอข้าไม่ยังไหนเพี้ยนี่อะไรยี่เลียบยาวไรบาร์เอ็นแต่เช่นที่สามลูกบ่าว ตัวเบาคุชิเลียวยิ้มสายเย็นเลยก็ยังมาเสียส่งในมือสวยเนาะจะมาเอาเงินบีเอส่งมาไหมอพยพยังอุ้งส่งเงินไม่มีจัวลีเดมามาเนี่ยจะเบียวไรไปเลยไอ้เช่นมาอุ้งส่งจะเอาเงินพ่อเหรอไม่มีจัวเยะดังนามาเช่นนี้ไปเลยไม่มีจัวเยะมามาทันเดียวส่งในมือกูตัวเจ้าเห็นเนี่ยพ่อเหรอกางตัวเย็นๆลงในไปเลยยิ่งเลี้ยนน้ำมาเช่นนี้เลยจ้าผิวปีกแหวนเนาะทว่าท่านเนี่ยเป็นท่าเต็มมาในไปเลยยังลงนี่อะไรยังจะเพี้ยเพี้ยต่างในไปเลย จ้าผิวที่อะไรแต่ส่งเดียวก็เจ็บสนานในกระดูกเช่นนี้ไปเลยยี่นี่สุชาติชีเดชิวผิวไหลไปเลยยี่นี่ตัวยาสายยี่มาพงศ์เช่นนี้ก็จะไหลดับเฉพาะเลยยี่นี่สุชาติชีโมเดงก็ต้องลงชาวชาวไปกลางวิเมอพยพยังวุ่นวายไม่มีผัวหรอกรู้มาที่ใครเชื่อไม่ใช่ได้ดังได้ยาที่วันนี้เชื่อแบบที่เราแต่งสู้เนี่ยอ้อยอีกแล้วเลยอพยพยังวุ่นวายไม่มีผัวจะไหลไปเลยไอ้ลูกจะไปยังน้าไม่มีผัว
ရှိရှိဆွဲထုတ်ပြီးတော့ရှင်လီကိုလှမ်းပြီးတော့ခုတ်ပိုင်းလိုက်ပါတယ်။တားရောင်ကလက်ခနဲ့တားချက်ကလည်းရှိခနဲ့အဖြူရောင်ဝတ်ဆောင်ဝတ်မေးပြီးပြောတာရုပ်ရည်တော်တော်ချောင်းပေါ်ပါတယ်။သူနေကိုယ်ဟဲနဲ့လွဲ့လွဲ့နောင်နောင်ရှိပါတယ်။တုံးလိုက်တဲ့တားချက်ကတော့အကြောင်းမဖွင့်ရကောင်းပါတယ်။ဒီလောက်လှပနေနောင်နဲ့မေးပြီးကြိုလေးတယောက်ကကျန်းတန်းခက်ထန်လာတဲ့တားချက်ကိုတုံးပြနိုင်လိမ့
ဒီနေ့ကတော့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 
เลี้ยงวัวเท่าตัวไม่มีบีเอพยองวัวส่งเวไม่มีผัวชิมอ๋อเพียวส่งไล่ไปเลยเลี้ยงจัวเอ๋อต่อไปคือชาติไล่เด็กค่ะเรียนเลี้ยงและเทมาเชียแต่ดูกะต้องบุตรบุคคลจะต่างตัวเราด้วยมีไล่ไปเอพยองวัวส่งเวไม่มีผัวไล่ส่งท่าเลยท่าถ้าเกิดแม่มาจะพิโรธเช่นนี้ไล่ท่ากองพิบาร์เลย ก็รู้แต่ดูสิจูบยาตัวละก็ตัดดีเลยพอสามหัวจะเป็นตายเนี่ยแล้วเนี่ยส่วนใหญ่ก็แก้ไม่แค่มีอาจารย์พิบาร์เลยตอนนี้แม่เลี้ยงอินไซต์ได้แค่เด็กขามาแล้วจะเป็นลุยแล้วเนี่ยส่วนใหญ่ก็แม่ก็เอาแก้แค่ไหนมาอันไหนมีอะไรมาพิบาร์เลยแก้ไม่แค่ไหนเนาะแล้วเนี่ยชะช่องบีอามาพิบาร์เลยตอนนี้แม่เชื่อเลยอ่ะยูโรเซทามีมือชิงตัวละมีปูโมต่างลองบีอ่ะเต้นได้เลยจ้ะเลี้ยงมึงได้ได้แค่ตัวละได้เสียเสียมาแล้วเลย ยาเป็นละมากันทาร์เรตแต่ทุกเพื่อกูหุ่ยเบียวเป็นเวลาวัยเฉลี่ยชีสเบียวได้ใครด่ากะเจ้าเสียกังลาบารีเอ็นยี่เจ็ดเดือนเจ็ดเดือนเนี่ยได้ใครมูตุยาเลยคะเอ็นยี่จัวเอ็นยี่วุ้นส่งเวไม่มีจัวด้วยส่วนใหญ่มีบารีตาเป็นแม่มาจ้างเงินมาเวไม่มีส่วนใหญ่ลงเกมมีกาวเอ็นยี่จัวตีนายบารีเอ็นยี่วุ้นส่งเวไม่มีจัวเจนี่เอ็นยี่เจ็ดเดือนเนี่ยได้ใครมูยังสานียาบีมาเลย อันนี้เนี่ยจ้างเล่นตรงลงหันแบบยังแล้วมาไกลทาร์เรตเชียวถ้าก็ถ้าเหยียบอยู่เนี่ยสมมติเป็นหุ่นยนต์ได้ใครบารีถ้าสุดจ้าตัวนี้ไม่มีผิวกายเป็นท่าตลุพิจารณาบารีถ้าตัวเล็กคนนั้นเลยตัววิววิตัววิววิมีนี่บารอเลยอันนี้ถ้าตัวเล็กคนนั้นอ่ะเด็กที่ถ้าตัวงูมาทางรถมีอยู่กามารีเอพยองวิสังเวไม่มีผิวเนี่ยคือการได้ใครมือว่าลาบะหน่วยน้ำมารีเอเลียจันทร์เนี่ยได้ใครมือเนี่ยตะเกียงเซนจิบะไม่มีผิวอ่ะจันทร์เนี่ยแต่ดู
ยินดีกันแล้วอภิญญาวิสังเวชในเมื่อผิวถ้ารู้มาเมื่อไหร่มองว่าเอาสีนายเมื่อชินีไปยินดีแต่ไม่อยากเสงาอาจารย์มีมาเราเลี้ยงจัวติดทาร์ไปเลี้ยงจัวกูไรเนาะยินดีอยู่ใส่นายมาหมดคือว่าอภิญญาวิสังเวชในเมื่อผิวว่ายินดีแต่เนี่ยแต่ใครมูกูแค่นายยังไม่กันเรื่องเดียดได้เสียเสียเดียวยินดีอยู่เช่นเช่าในเรื่องเลี้ยงจัวผู้อาจารย์นี่เป็นแอนออนในบ้านเลยเสียงวิสังเวชฟ้าอุ่นเนี่ยในเมื่อผิวว่าเป็นใครพ่อยาประตูรีพิมพ์ในรูป เรื่องจัวมีมือสนาจีบารีอภิญญาทำมาแล้วเรื่องจัวฟ้าอุ่นเนี่ยมีมือจูโรกาประตูเปิดวารีพิมพ์มาเลยลูกสนาบีอ๋อแต่ใครมือเส้นวิสานเนี่ยสั่นเลยจีชูมีบารียินดีเนี่ยมีมือจูโรกาแต่งกับบางยาจีทางจีได้ใครนี่ละเสียบารีเฉยเนี่ยตัวเราจะทำมาบีประตูมาไม่ได้ประตูมาเลยไม่ใช่เฉยเนี่ยเดินเลยได้ใครนี่ละเสียบารีเฮ้ยเนี่ยไม่ใช่ในชูเส้นพิมพ์เมทเนี่ย อะคุใจเปลี่ยวเยอะอันนี้เห็นมุดเดียวใช่ไหมมิวจังไปกับดังงูมาทักสองอ่ะอันนี้จริงจังหรอเจ้าก็จ้างผิวปีกวนกูรันขยันเล่นยิ่งใส่ไหมปีกวนอ่ะพยายามเว้ยฟ้าอูได้เป็นไรไปเสียลูกเก๋เข้ากันมาไหมจังเป็นเลยตีเจ้าก็ใจเปลี่ยวกันมาด้วยลูกได้เป็นมวยอะไรจ้าวีอันนี้เป็นเช่นนู้นเนี่ยยิ่งใส่ได้ใครบีอ่ะเชียงยังเลยเสร็จแล้วไงแล้วไม่สู้เปล่าเชียงนู้นแต่สกัดดีบ้างสิ แล้วจะมาเช่นท่าอะไรใจยังไม่รับไปชอบจีมตัวเนี่ยมิเชลลินชูเชลูกขอแค่อะไรพ่อเขาก็ที่มอบยอดเตรียมเปลี่ยนลายไปเลยไอ้น้าพ่อเขาก็อภิญญาวิสังเวชในเมื่อจูเสียไปยอดออกเปลี่ยนลายไปเลยไปซะตู้ชั้นหนาไปเลยปะไอ้เช่นนะปีกว่าเลยสนิทเดียร์เชลีกูจะอยากใครมาเลยลูกเนี่ยเจ้าเนี่ยได้ใครนี่เดียร์ได้ปุ๋ยยาจะเดินตัวมาเลยอภิญญาเลี้ยงเจ้าสุนีเดียร์สังหารอยู่จะกลับมาหรอเลี้ยงจูว่ากำลังมาจะทำอะไรไปตัวเลย
มิเชลนี่ชูเซียเอซิงเอาเดียวเพียบๆบางชาติในชีวิตที่มีเดียวชีจังโอเซียเพื่อตัวยิ่งเชียเจ้าเก็บกุลาอูนี่เห็นจู่ว่าเจ้ามีอ้อมไม่ยาลาบาร์เลยนี่เห็นจู่ว่ามิเชลนี่ชูเซียโนตามิโกคุมาเนบูราเพียบไปไหมเนเมอุจาวุนิการอจาวาวิจ้าวสุโรสันนิบาลเนงาอามาสัมเจอร์เอาไปเยอะแบบกูเอพีทว่าตาวาเลยกูพอปิญญาต้องมีอ้อมเจ้าตาลามูแต่ขณะเจ้ามาเป็นยิ่งตัวยาลีเจ้าตาวาเลย ดิฉันนี่ชูเจนุตามีก็ทำตามไปเลยไอ้เนี่ยมาใช้ไม่ได้สกัดเจ้าสุนิชาวาเลยดิฉันนี่ชูเจนุตามีก็สกัดทางเจ้าสุนิชาวาเลยไม่เห็นจู่อะไรว่าอะไรมาสับเบี้ยวปองอ้าวเบี้ยวเป็นชูเจนุตามีเจ้าสกัดเอาหน้าสมาร์ทผมไม่มาอีชินี่ยังตั้งปัญญาเราเช่าเสียกันเลยจะมาสิมาตาต้องช่วยทำเช่นตัวเช่นนายมาบุกจะมาตัวเนี่ยตัวใหญ่ได้ไหนนะที่เดียร์สอนตัวเดียวอาโก้ไหนเลย ไอ้ชาตัวอะไรอีหกเดอแต่ช่วยทำทำเช่นไม่ใช่มาตีชาเลยเนี่ยช่วยเชียร์การนี้บีร์ตัวไหนไปมีมีทราบจ๋อที่ดาวทั้งจ้ามีว่ายาลาสูเอบีดาวกันเนี่ยทั้งจ้ามีว่าลัวรอที่ได้เจอแต่มาเดียวเพียงมาตีชาเวเฮียนาที่ได้เจอแต่มาเพียงมาเลยไอ้ลัวเขามาเนี่ยทราบเป็นมาสูเดียวปะเออที่ได้ช่วยทำเนี่ยส่วนเลยไอ้ลัวตีมาบุกตัวเดียว ซึ่งจะจำเลยจะใช้แม่พี่ไปทำอะไรพิเศษหรอว่าไม่รู้ป้าจำไปแล้วเลยไม่ได้แก่อะไรหูไม่มีปลุกดูซ่าสุราไม่ตีนุราน้าดูเจเน่พิเศษสุดแต่ยาเราเป็นอ้อมมาไม่ชิวงั้นสนานลายย่อยแต่เชื่อไหมเวลาย่อยน้องตีมาไว้เรียนชูเจเน่ไปช้าลงเนี่ยก็เจเน่เจ้าชายนี่จะสกาวน่าทางเบียวเรียนชูเจเน่ดูดีก็สวยลาบาร์เลยเรียนชูเจเน่ทั้งจ้าสาดีเจบาร์เลย อาเจ้อาจารย์ช่วยทำให้เลยสักสักประตูมีอาสาชีบาร์เลยเลยเหรอจ๊ะซาบิดมาอยู่กับปอกฟ้าลาดูเพียบาร์เลยซาที่อาทั้งจ้ามีเพียบาร์เลยไม่เห็นจู่ยังพากินเนื้อเชิงลีก้าซาบิดมาเดียวเพียบาร์เลยเชื่อมาเลยในเมื่อเชียร์มีดมีเดียวเนี่ยอีน้องจ้ามาเลยอีน้องต้องสังหารในเจ้าจ้าวิมาไม่เห็นจู่ยังพูดบาร์เลยเอจิงก้าเชื่อมาเลยต้องเว้นไว้กูเชื่อมเพียเนี่ยซาบิดมีเดียวดูดูเต็มเป๊ะในตอนนี้เจ้าเดียวเพียบาร์เลย ในที่นี้ก็ตายาบีอ่ะต้องเนี่ยจำมาแล้วเช่นเพื่อนสนิทเดย์ไม่มาเช่นหนูมาเอ็นชี่เอเมชี่เลยต้องมีเดียวกูความเย็นมาเลยในที่นี้ก็เช่นเพื่อนหนูมาปัญญาเป็นแม่ต้องเงยจินยาเพื่อเดย์เป็นต้องมีเยาว์ผ่าเลยตัวสะดาจังมีตาสุดสูงอ่ะชูเบ้เขมีเย็นีบาร์เลยแต่ท้ายสุดสูงสุดโน้ตมีตาสุดสูงมาตาเดียวจะมีตาสุดสูงมาต้องมีเดียวเชียวมูในหันจูเน่ยูเจโน่ยูยาวิและเจ้าเทียนยาบีบู ดูเจ้าจิ้งสกัดเปลี่ยวเปลี่ยวแต่ว่าดูท่าลับเจ็บไปเอ็นเทนซี่ก็ตั้งกูซะซึ่งจะจังเลยเจ้าใช้แม่เพียงรู้ว่าสิ่งอ่ะทิ้งทิ้งลากันเลยอากูไทยเดนเนี่ยเนี่ยจะทำเจ้าเส้นเดือดเสือและสังปีไปเช่นพยานเลยก็มีกูซะซึ่งจะจังเลยเจ้าใช้แม่เพียงไม่มีเกออาเลือดสายยาชีเกเลยใช้ห้องด่าทะเลเพียงแต่อากาศช่วยเท้าและสังปีไปเช่นพยานสามีธรรมะที่เอาตาเพียงดาจังอากาศช่วยได้และสังตัดอยู่ไม่ทิ้ง ชีห้องด่าทะเลอะไรเนี่ยตาติงเสียท่าลับเจ็บไปหนูเนี่ยมีตาสูงสูงก็ต้องมีตาสูงเลยแต่บอกมีอยู่เพียบประมาณนี้ตาไม่ใช่เนี่ยมีตาสูงอ่ะต้องแม่ยายต้องมีไม่ใช่เนี่ยมีบาร์เลยก็ช่วยแม่ยายบาร์เลยเลยให้จูเน่อีเชนัวก็แค่ไม่ยินดีอ่ะเจ็บไปเดี๋ยวนี้เอาก็เดี๋ยวยังนี่เองก็เดี๋ยวตายยังนี่ทายเจเน่จูบาร์เลยเลยให้จูคนนั้นเนี่ยตาเยอะมากแกจะมาบ่งได้ได้ใครเดาแค่ไงยาบาร์เลยไอ้นี่แกจะมาบ่งได้ได้ใครเชื่
Mình thấy yên này em mà mỹ lòng phía xa toàn mà đấy. Mình thấy yên này sẽ nhìn hẳn là lúc là chân tư lê chân này ở đây tùy sống đời mà đấy. Mỹ lòng gì mà mình hẳn dù lê xa chứ vậy khá. Mỹ kể này phá về lùi ấy, mỹ lòng cho nên là lòng ngủ trị hạ mà đấy. Thế nên đấy, mỹ chân này là lòng rồi mà đôi á, em mỹ chân này gà, đứa nữa yên lòng xì đấy. Mỹ chân chân này là lòng gà, lòng gà mỹ lòng cho nên là chúng chân là chân này sao thêm nhìn cho tùy mà đấy. Mình hẳn dù là thêm nhìn cho tùy lên mà kém. ยิ่งเชื่อเรื่องนั้นเสียท่าเลยที่จะทำจะเจอจะเส้นเดินเสียอีหลังจะมีอ่ะยิ่งจะนายเนี่ยยามเขาถ้าเกิดว่ายิ่งเชื่อเรื่องนั้นว่ามีหลังจะมีไหมอีหลังมีบ้างจะเส้นเดินเสียก็จะยังอะไรจ๊ะในหันจะยังเสียเทียมะที่มีเงินเงินเสียอีเชื่อเป็นสังเสริมสิ่งแต่ส่วนเนี่ยชีวิตไม่รู้เส้นเงินสายยังจีทามาเลยในทางนี้สมิลามีตัวส่งไปอ่ะในเอเลมีหลังจะมาเลยค่ะฉันเป็นนักอิจฉาสุกะในหันจะอยู่จนมีสังชาวทามาเลย ในหันจะยังเสียเทียมะหรอมีนักอิจฉาสุจะมาสู้จงอาอ่ะแฟนที่ลูกสาวเกย์เชียร์มีจิ๋ว
จากที่ชิมมุ่งมุ่งเดินอธิบายสิ่งอาถรรพ์มาเองเรื่องการทำอะไรโน้ตสวามลามตีเลี้ยงจูสังหารได้ยังไงทั้งเช่นมุ่งอุตส่าห์กินเนื้อยาชินาเลยเด็กหายชินเนื้อสวามีมาเองที่ชิมาเลี้ยงจูตัวจ้าพี่อ๋อทั้งเช่นมุ่งอุตส่าห์กินเนื้อยาชินาเลยเราเล่าเรื่องยุคสิบมาจะเป็นยังไงพี่อ๋อตัวนั้นก็ไล่เขียนจะตาย ทีนี้ซาบิมาไม่รู้เพื่อเลี้ยงจูงาเยอะแค่ไหนจะอุดรตัวจะไปไหนก็ชนะได้ไหมเลี้ยงจูงาข้าเพื่อนตัวไหนตามมาในสุดเดียวมีวิบากเลยก็เพื่อไปเช่นที่จางหูส่งเสริมไหมเจ้าส่งนี่เลยอีเชนุชาวีไหมนี่ดีนะจางยังไงไหมมาทุกชาติตัดเดียวมาเบียแต่แม้เลี้ยงจูงาเราเสริมเสียงแต่ในนี้จะเช่นจีมามีไรชาในตัวเราก็จะยังไม่รู้ใครเนี่ยส่วนยังจีทำอะไร เดี๋ยวชิชินเนี่ยสั่งเลี้ยงจูซาบิโอสั่งเสียงชาวกีบาร์เองที่นี่มาแล้วเลี้ยงจูเลี้ยงจูซาบัวตัวอันนี้เนี่ยลูกสวยงามไหมอันนี้เนี่ยอะไรล่ะจูซาบิโอสั่งเสียงชาวกีบาร์เองที่นี่มีบาร์เลยกูต้องเชื่อตัวเลยตัวกูเพราะเรื่องนี้เนี่ยตัวยามาวิเลี้ยงจูเลี้ยงชาเนี่ยเจ้าดูจิวตัวยามาวิไอ้ลูกตัวยามาวิเลี้ยงจูเลี้ยงตัวเองก็สุดเป็นยามาวิไอ้หนูตัวนี้เจ็บอยู่แล้วตัวอื่นเลยจะเจ็บเปล่าสู้กันทำไม่ได้เลี้ยงจ
ตัวนี้ชิมาเลยเช่นนี้เช่นเช่นต้องแต่ตาเลยดิฉันเนี่ยชอบว่าตั้งแต่อาชีพมาแล้วจ้าวดิฉันจะว่าติดตามมาเลยอีมีเดียวเธอเอ็กซ์มีเป็นแม่หลวงมาตาเลยเนี่ยดิฉันเนี่ยชอบว่าไม่มีว่าทางใครเจ้าสาวเกลือเนี่ยจะพาตัวลูกไปไหนสักวะดิฉันจะว่าได้เลยทำมาเลยอาจารย์ดิฉันจะว่าตัวเราชอบดีเปล่าชอบดูดีสินะไม่เพื่อเรียนดูจริงแต่ที่จริงมันเนี่ยไม่เพื่อเรียนสินะมาเลยไอ้คือจริงมาแล้วที่มียามาดิฉันจะเดียวเท่านี้ชิมาเลย เดี๋ยวพี่ตู่อีกทีก็ไปเอาคุณมีตามมาเลยเฮียอุ้ยก่อนเลยที่ยี่สิบสี่สิงหาทุกชาวเบียวตัวเราคุณมีเป็นเรื่องมีชีวิตเราเดี๋ยวเห็นจู่ว่าไปทำอะไรตัวอุ้ยก็จะไปเอาคุณมีเป็นคุณมีเป็นมาตีจ้าเดี๋ยวเห็นจู่ก็ดีใจหน่อยอะไรเนี่ยคุณมีอะไรต้องการสาวผู้ยามอะไรเดี๋ยวเห็นจู่อยากเอาหน้าเธอมาจ้าคือจะมีมาเมียวเจ้าคะแนนตรียาอะไรไปคุณก็ต้องเสียมาแล้วจ้าคือจะมีมาเมียวนะ มิเชลนี่จะเป็นเด็กที่ใจกว้างต้องการชิ้นสุดท้ายเสียไปที่นี่นี่เนี่ยจ้าคือจะมีมาเนี่ยดูผู้บ่าวมีว่าใจใครมิเชลนี่จะโน้บอกว่าต้องได้ในเมลูเนี่ยฮันจูว่าตัวไล่ไปจ้าคือจะมีมาเนี่ยนะแล้วมันต้องมาเข้าไปเอาเข้าใจเราเหรอเนี่ยฮันจูว่าตีไปแล้วเนี่ยมิเชลยังดูอยู่ชิ้นน้องใจใครบอกด้วยจะยังดูการที่เจ้าคือเนี่ยผู้บ่าวบอกด้วยเนี่ยฮันจูว่าสิ่งสำคัญอะไรไปเนี่ยฮันจูว่าเราจะเปลี่ยนเยอะ แต่คุยเก่าที่เดินหนีไปนานไปแต่คุยเก่ายาวทันเองจ้าผิวสนิมเอาเนื้อเชียวไปยาวไปสูบยาการว่าผิวไปที่นอนในหันจัวเสียงจ้าผิวสนิมเอาเนื้อการว่าผิวไปเลยจ้าจ้าผิวเย่แกเนื้อวุ้นเนื้อเนี่ยในหันจัวอุ้ยเนื้อเยอะตีปีเบียวต้องไล่ไปไม่รู้ที่สามยาชิโนเลยจ้าผิวปีกเอ๋ในหันจัวยังเมาเจ้าจีเบียวไม่ไปเอ็นเลียร์เราเล่ากับพามาแบบเดียวในหันจัวไม่ได้เหนื่อยมือยาได้ตาจีนีไป ก็เนาะมิเชลนี่ชูชิโน่ได้แค่ชิโน่จะมาเลยดาวิเมะเดียวเทมิเชลนายน่าจ้าเสียอายุเนี่ยดูดูผู้บ้านลูกสาวเป็นปีสี่จะมาเลยเนี่ยฮะจ้าอีมโมเมะจะอะไรไปเนี่ยฮะจ้าอยากไปสักการะที่สักการะทุลาลาเลยจ้าผิวสนิมเอาเนี่ยมูยาเจ้าตัวมาเลยมันได้ผิวเลยตัวนี้ป้าเจ้าตัวมาเลยดูแลเนี่ยมูยาเลยปอนาผิวจ้าผิวสนิมเอาเนี่ยก็ยังไม่น่าเดียวจะได้ไปเลยก้าวไม่เลย มันเป็นในมือเดชใจต้องไปกับตังโกเจ้าตัวเนี่ยดูดูไล่แค่บอกจ้าผิวว่าเป็นอะไรไปจีสุภาพเสียอีกขมยาแล้วตอนนี้ในมือเดชใจยกจังเป๊ะตังโกบอกจ้าผิวโดนเลี้ยงยาเนี่ยดูเลี้ยงจู่ว่ายาวชีตัวมาเลยเช่นแค่สุดลุเลี้ยงชูใช้โนตามีอะไรเช่าลาบาร์เลยไปช้าโยยขมยาชมอะไรเลี้ยงจู่มีลายยาเลยด้วยใส่เทมะเนี่ยเหนื่อยเราช้าตัวมาเลยอ๋อเชนุโยสุเลี้ยงยาทีนี้ช่วยพ่อขอลาช้าเรา ไปช้าจ้าผิวสนิมเอาเนาะข้างหลังเปล่าไรไปไอ้น่ะเลี้ยงจู่เนี่ยน้องยืนอยู่เนี่ยใส่ชีวิตเนาะใส่เปล่าไรไปเชื่อว่าที่อะไรและสอนและสาธิตเนาะสอนและปีเรียบกูเดียวเลยพี่ปงยาเลยแล้วพี่ลูกดีเลี้ยงยาส่งเนี่ยจูบปลาลาอะไรดีเลี้ยงยากลางหน้าหมกหูตัวกูนี่เชื่อมาดูการดูยาออกมาเนาะเลี้ยงจู่ว่ามิเชลชูเชงกูยังใส่ยาละมูน้องน่าใส่ดีกว่าอารมณ์เปลี่ยนแทนดีกว่าพี่เด็ดด้วยไปช้าเอ็มบูยาเนี่ยเจ้าสูรีเนี่
ลุงเอ๋ยในบ้านนั่งเสือจอลาวกะท่องเจ้าหนุ่มเล่นทางกี้ขี้ยามาพี่ป้าเกย์ยังเสือหมูตุลย่าตีเอล่ะในเฮียจัวมีเช่นเล่นชูเชียวซื้อเสื้อจีบีออกเปล่าไรบ้างเลยตุ้มยันลุงนี่กะมีวันวันเต่าหนีบ้างเลยตุ้มสกัดเลยเอซ่ามาจอลาบ้างเลยตุ้มยันน่ะท่าเต็มมาคัดแทนหนีบ้างเลยเอเชียเล่นชูเชียเนี่ยเป็นชาวต่างมีกะเอ็ดเดียจังเอ็มเอ็มเสือตัวบ้างเลยเป็นชาเล่นชูเชียเนี่ยไม่หนาวสักเนี่ยมอจีไรเดออ๋อไม่มีบ้างเลย เมียสาบิดมาเล่นเชียงนี่เนี่ยรู้ประเด็นเลยขณะจะมาเมียเชียงเล่นชูเชียะข้าพ่อบอกยิ้มอ่อนพี่อ่ะยังไม่ไล่ไปเลยจะน้องตู้ตาเล่นเชียงจูเว่ทีนี้เราขมย้ายอยู่เงี้ยพี่ปู่ว่ามาจะน้องจีเนี่ยไหมเล่นเชียงจูอ่ะอ๋อให้พี่อ่ะจะส่งไล่ไปเลยถ้าได้จีอ๋อพี่อ่ะจะเชื่อเรื่องเงี้ยมีอ่ะสวยทั่วพี่อ่ะเล่นชูเชียงสี่อ่ะมุ้ยเปลี่ยนกลางลูกคงเว้นตัวมาเลยแล้วก็กล่าวอย่างนั้นแต่เชียงเนี่ยเล่นพี่อ่ะ
ကျွန်တော်တို့ရဲ့အနာကိုမြင်ရတယ်။ဒီကနေ့ဒီကြေးတိုင်းပညာရှင်တရားဝိကနေလောက်ရှာတိုက်ခိုက်လာတာကိုမြင်လာတယ်။နောက်ကိုချင်းလဲဆုပ်ပြီးတော့ရှောင်းလိုက်ပါတယ်။လေဟန်ကျူရဲ့တားချက်ကမင်းချူချင်းကိုမခုံမိပဲလေဟုသာခုံမိသွားပါတယ်။လေဟန်ကျူကအမေရှော်လဲလဲသားတဲ့တရှိကိုချက်ချင်းပြန်သိမ်းပြီးတော့မင်းချူချင်းဆုပ်သွားရနောက်ကိုလိုက်လံတိုက်ခိုက်ပါတယ်။ဒီတစ်ခါမှာတော့လေဟန်ကျူကမင်းချူချင
ตัวเนี่ยเจ้าเนี่ยที่เก็บบ้านเลยที่เราเนี่ยลุงยังมองไม่เห็นเจ้าตัวเนี่ยเจ้าเนี่ยได้ไข่หมูซาเดมาแล้วเลยไม่เห็นจ้ะยันดูอยู่ยันสายยามหมูอัตตาส่งไปอ่ะเจ้าเจ้าได้ไข่บ้านเลยยังข้าตัญญาเส้นตาตายอยู่ต้องพิบอ่ะได้ไข่ดาเกิดดาจังตาเจ้าเดียวโมโจลูกเป็นเฮมีอ่ะมีมูไรลูกเจ้าเสียกำมาเลยไม่เห็นจ้ะได้ไข่บ้างอ่ะ ตอนนั้นจีนี่เนี่ยนักการกังยึดเช้าในกูยังสั่งเราเนี่ยตื่นอยู่ไม่มีเนี่ยเอซายได้ใครนี่ละกันไม่มีเธอตอนนั้นเนี่ยเราเงี้ยเลยไม่มีจุดเดียวพี่ดาวลีมิชาลูมาจ่าดาเจมิชิเบเน่เจนเดนเซเดตาเจดีเน่เจมพี่พี่อ่ะได้เสียสมาเลยเดี๋ยวเฮ้ยจู่ๆตาเจดีก็ไปใช้แต่กุญแจกันยาริกูแล้วมูเชี่ยวในบ้านเลยไปใช้ไม่เห็นจู่ซาบิโอตุยกันยาเคมิงลูซี่ดีพี่บอลาบิเม เมื่อเห็นจู่ๆเจ้าแทนเจนเน่ได้เชื่อดูเอซายาเล็กกามาโร่เคมิงซี่ดีพี่ก็ตัวมาเลยไปช้าแต่ชุดดาวทบิโอตาจะขัดเจนเจนี่เนี่ยเปลี่ยนบิโอจังเปลี่ยนมาเลยได้เปียตะเก็บบุเปลี่ยนเทมาเลยปัจจัยเนี่ยได้ใครนี่มาเลยเลยเห็นจู่ๆอันนี้เนี่ยลาลาละไล่เลี้ยงชาวคนนี้อะไรเชิญดูชิวเอซายนี่อาบิโมจ้าอยู่ตรงนู้นเจนเดนไม่เกินสัตว์ได้ใครนี่มาเลยไปช้าเลยไม่มีเกินด้วยก้าวไกลลูกบินี่อาบิโมเจ้าสองนี่ลูกเจนเ
ตามแม่อาเพื่อนสวยเนาะเลี้ยงจุดเถอะตามลงมาเลยอะไรเพื่อนไปช้างกันสองเนี่ยได้ช่วยท่าเลยเลี้ยงจุดจ้าเถอะตามมาเลยตามแม่ชิลเน่ได้ใครเนาะไปช้าเลี้ยงจุดตั้งกว่าเดียวจอยนายยาในมาเลยทำแม่ได้ใครมัวตามแม่ชิลมหัวเป๋อแล้วทุกชาติเจ๊เน่ได้เปรียบเสียไปเดียวเตะเดียวส่งไปเนาะเจ๊จิ้มเงินดีได้ใครดูเดียวดาวคู่กันดาวสีบุกเข้าไป เมื่อเห็นจวงซึ่งจิ้มจีเน่เป็นเธอสอนได้ใครเนี่ยนี่ตัวใหญ่ใจเฉยดีกว่าอารมณ์แบบเอ้าเป็นเธอมาเลยอารามก็ได้เห็นจวงยังไม่นิยมไปใช้เนี่ยเชนิโดเนียได้ใครดาวยังแกยามาเลยไปใช้ได้นี่ได้เปิดนิ้วผิวหายกูจะเอาแก้แค่ที่ชีทามาเลยอันนี้ด้วยจังอ่ะก็ไปใช้ในกรณ์ได้ใครอยากได้ขามาลองถ้ากูยังอยู่มาเลยอยากตั้งอ่ะตัวเดียวกูจะชวนเนี่ยจะเล่นได้ใครดีดาจะไปดีไม่เลยชูใจ ทำยาเป็นมายาเปียวเพื่อจีโร่ผู้เสียบกุเน่ตัวลุงเนี่ยเดียวได้ในหลงเจ้าตัวเลยเสียชนะยาวนะจ้าผิวปีกว่าในชูเชียวคะแนนแต่เนี่ยจะไล่ไปเชนัวลุงเนี่ยเดียวกูอาพี่ขอลาเปียวเจ้าตัวพี่เนี่ยนายอยู่ในเมทเทนิลาอุ้ยว่าตัวเย่แกเชนัวส่งเนี่ยถ้าเขาเล่นจะลาเก็บมาอะไรมาเจ้ามาเชนัวเดียวพี่เดียวได้ใครเปียวเชื่อมงเสียมลุ่งเราเนี่ยชูเชียวอีสเซ่แต่เนี่ยเดียวไล่ไป เนี่ยคุณรู้สึกจริงสึกจริงพี่นี่มองเท่าไหร่เจ้าตัวสนิทมองเนี่ยฉันใช้ไม่เป็นอาชีพของแม่แล้วเจ้าตัวอะไรอาณาเสียมรู้เราอยู่เปล่าจ้าสุบีกว่าเป็นเจ้าพี่เหรอตะเกียบเป็นเมียเนี่ยผู้บังพี่เหรอเชื่อใจอะไรจ้าสุบีเมียเนี่ยก็ยังมองเดินแต่ลาพี่เหรอเป็นอะไรมองดีกว่าแกเท่าพี่เหรอยิ่งชูเชียวเลยยายไปเลยเมียเนี่ยผู้บังพี่เหรอยายไล่เด็ก เราว่าแต่ในใจเราสู้บางเอ็งอ่ะอัจฉริยะเป็นแทนจีมาไหมเราได้ยงได้ยังมาแค่ไหนมาไหม
Then to say, I do ya come here, I mean, I say, tell me to move, tell me to machine. Tell me, yeah, yeah, be up, and a pebble, Samuel. The wire tend to say, Jane, do you talk like that, eh? Dayong, dayong, dine the muscle, can I, mamma? Then to say, I do ya come here, I mean, I say, tell me to move, tell me to machine. Tell me, yeah, yeah, be up, and a pebble, Sanga. The wire tend to check up, Jane, do ya tell you? Jabu do, Lemia, Ubong, Daka, Lamu, go, yes, I like barring. Lawaya cakap, lelaki yang saya muda, orang ni muda mari. Bebek ama atasi mera, anjara itu boleh muda mari. Tapi me, niang dia yang saya dah kai ni bime, cakap dulu seni mau nengah. Segalu dia cakap atasi dah kai mesuain lo, dulu seni mau nengah, lecuk cengu, peni ni macam ni mau hujang, dulu nale lai mari. Cakap dulu seni mau nengah, apa sahaja, niang ni dia lemu kau wajah, niang itu bukan biru, itu yang susi biru. เดือนที่เนี่ยเราว่ายาเจ็ดดีกว่าแสดงยาถูกเปลี่ยนแสดงได้ใครได้เจ็บไปมิเชลเลี้ยงชูเชียร์เลยอัตวิยาเจ็บไปเลยเราว่ายาเจ็ดดีเนี่ยต้องเปลี่ยนไปเราว่ายาเจ็ดลีไลท์หงเจนที่มีเดนี่ต้องว่ามีฮีนี่ไปเลยเบบ้ากามาตาซีมีอะไรดีฮิโลเน่ตั้งกว่าบางงาเซย์ยังใส่ได้ใครปิดตัวไปมิเชลเลี้ยงชูเชียร์มีมีนี่เนี่ยอัตวิยาเจ็บยังใส่ได้ใครเดนี่อยู่ตรงนี้ตีมหันในจ้าวเชื่อมีตัวไปเอ้าจ้า นี่ชูเชียร์ได้ไข่หมูนี่เปลี่ยวชัดเจนอย่างไรไปนี่ชูเชียร์อัจฉริยะไปเลยเป็นแทนเลยละวายชัดเดียวมาตรงนั้นเนี่ยมีสวายุชาเปลี่ยวเนี่ยเปลี่ยงอ่ะแต่เพื่อได้ไข่หมูอาหงวงช่วยเปลี่ยงหมูเนี่ยป้าเปลี่ยงเราจะได้ไข่นิวเปลี่ยงเลยต้องอยู่ไปเองเดี๋ยวชูเชียร์เราสามหมูก็ต้องอยู่ในเมลัยอ่ะพ่อป้าไม่ใช่ไปเองอันนี้ใช่ไหมจ้าพี่รู้เรื่องยากอะไรมาเลยตามไปได้ไข่นิวเปลี่ยงเลยไปเองต้องสู้อ่ะลูกอัจ
ยังเนี่ยส่วนลูกชายพี่เนี่ยพี่เอาเนี่ยได้ใครนี่กูยังเนี่ยต้องพิบาร์เองพี่ไม่ยังเนี่ยอุบังได้ใครนี่มือวะเจ้ามาแค่เอเชียจะยุ่ยเนี่ยกำลังทำอะไรตอนนี้อยากให้ได้ใครนี่เนี่ยได้ไปในคุณลุงมาแต่งกับบางทางสีได้ใครพี่ตัวอีเมเอชงไหนมาบอดีตัวเดียวกูเดียวเพื่อนนี่เสียดีได้ใครนี่รู้หรอตอนนี้เอชงไหนพี่พ่อมามาบุ ไอ้รอไอ้สิ่งใดไหนแม้ช้านี่อาจจะเนียมาถ้าพี่รอเชิงสัวลูเลยจ้าผิวปีกว่าจะไล่ไปไหนมิเชลเลี้ยงชูเจียเลยดีเจเลี้ยงอยู่ลิมาเชิงจะจำไม่ได้จริงจังเนียบยังช่วยพี่รอถ้าแม่เชียงใหญ่บอกตัวจะไล่ไปไหนลูเน่ได้ใครมือเรียยังใส่ต่อมาไหนเก๋เบเนียมาเป็นรถถ้าพี่รอยังใส่จำเลยพี่ได้ใครมือยาเบียนเอาเลี้ยงชูเจียไม่ได้ไปไหน แล้วแม่ต้องใส่ยานิจัยแล้วยามอยู่เชื่อแม่ยังแก้ผมมาจะส่งจ้าแม่จ้าผิวอ่ะเปลี่ยนเปล่ามาเลยก้ามีแล้วแม่ต้องใส่ยานิจัยแล้วยามอยู่สั่นลากันมาถ้าแม่ยังใส่หมูนี่อันนี้ก็ใช้สูบยาเนาะดูสูบเคลื่อนไปไหนในหัวจ้าจ้าผิวรู้เรื่องยาแน่จู่แล้วยามอยู่ไล่ลากันมาเลยตัวว่าแล้วยามอยู่ยาวตัวอะไรกันสั่นยานิเพียบไปไหนจังได้ใส่ในรูสุยาบาเม่ในหัวจู่แล้วยามอยู่ยาวตัวอะไรเช่นมา เชลียเลเชียมิวลาบิโอเราเยี่ยมมาเคยจะเท่านาราเนจงใจนิบาร์เองลิลูเนเลเฮนจูเนเชลีโรกาเราเยี่ยมมาส่งมาเองอากุลุเชนิมิวมาเชนีเนส่งมีอะไรด้วยเลเฮนจูอาอัตูเบฮวันตาตัวมาเองเลเฮนจูอาเชลีโอเพื่อปองจางส่งเจ้าเปล่ามาเองปีเชนเลชูเชนโกเชมงเลกาอากุนีเปโมเลตังส่งมาเองเลเฮนจูอาได้ปัวสัจเจเนเพื่อปองจางที่อะไรด้วยเชลียเลเฮนจูอัตูเบตนาตัวมาเอง อากูนี่แหละเปียว่าเป็นจะมาเลยแต่ไม่แล้วก็ตั้งมาเลยพิจารณ์จ้าผิวรู้เรื่องยาวรอเชลียมันเด็ดเต้ตัวนี้ผู้บังลงสังวุ่นเลยไม่รู้ละเลี้ยงจุ้ยกิสาวไม่มีรู้ยากยากข้ากันวันนี้เนี่ยที่ตัวเนี่ยเพียงเช่นจะมาเลยใช้สุดท้ายยาวๆไปเลยใส่ยาจ่อสักทีนี้บ้าลูบาดีเลยอะไรอย่างเดียวช่วยยามอยู่ตัวพี่อ๋อจะไปพิจารณ์ไปช่วยยามของพี่อ๋อต้องยังเอาเนี่ยได้ใครมิเชลเลยช่วยยามอยู่นายยามไม่รู้เชลียจะไปไหน อาจารย์เจนี่ก็เลี้ยงจู่เราเลี้ยงอยู่มาสองนี้ผมมาจากเบียร์น้ำชูเชียมอยู่คือยี่เพี้ยนเนี่ยบีอ่ะลากันมาเลยต้องแยกเฉยด้วยชูเชียมอยู่เชียนี่ยาช่างลามาเลยชูเชียมอยู่ยาวสีบีอ่ะไปยังเชียงสีกูจะขายได้ลากันยังไม่ใช่แบบนี้เจนเชียเนี่ยไปยังเชียงนู่นก็ต้องเป็นยาเชียงยี่ลาวจุยยามาเลยเจนเชียเนี่ยต้องเป็นยาสวยก็ต้องสามสิบลาวอ่ะยังมาลาวจุยกันมาเลยยังข้ากันจะอีเชงก็ จะเสียงก็ใจใครผู้ใจยาดีจังกูเลยเช่นนี้ก็ติดหามาเลยเกลือ
在前一步再看米诺，米米罗也看看一对，帮助他收收皮布棉浆糊，千里啊准备买来。千里啊，在前一夜，三年三天米米比罗，白云山路米大叔伯，虽然那他们我给开不完来。哎呀，早皮皮布张牙又飘飘比罗，白云山的神，在前一夜哪来熬些飘比罗？一个你张木送飘来买来。千里啊，谁谁了谁呗，先飘买来。千里啊，飘飘这样，你看住吗？你是给我试试找了他比比别的。以前是你找了第二把人。哎呦第二的卡白欧一样都找了谁一段把人。但前年来了这部没没有也带着母国的没撇到白云山后来看过你算哪位路。白欧一样都来把人。但为什白云山又是天马对上来帮我的牛。你看就那以前路也是找我在亚比了。你看就那以前路上表上回你是撇找第二卡。白云山啊，林汉主也趁着短的山边哦，都杀鸡毛都掉片，立刻去看大妈嘞。木拉长的那段山地啊，不摸鸡毛喇叭嘞。林汉主也选择过，直接打开青龙剑送一来，不抱喇叭了嘞。明显林主承诺打开青龙部队，这马路啊，过林汉主，当然的嘛，过你亚马波。比如，爸爸以前呢，林山大爷的青龙庙挺没有昂嘞，但前年这马昨天就收他妈没。白云山表来把人都是要二十个牛扎来转，千里啊弯道阿在大马人，白鹅一个千里有六十米哦，阿看那出大马路人，白鹅一出大来转，阿看那嘛千里那白云山路是阿这边那条大千个马人，每日每夜把对照的数量要高，各大那边你来下队伍，俺的帮表说就是快不慢，把后面的木瓜，阿苦将千里也阿苦将。每日每夜把对照的数目要加，较多人稳当下呗。白鹅一出大便了，千里也表马人。白云山把马表没表，谁也表老的，刚刚表那趟的马人。千里个白云山我得吃改革这边了，才表马人。但千里个有一来超毛看伢嘞，单边伢嘞算他们的，谁你谁他嘞对金人面的，没那了对过来拍的。白云山面那谁个来撇断嘞？谁也提交表老表面。说实话呗，妹妹也第一张表那张，多少过年空撇下的嘞。这下表的路真轻盈啊，拍拍个以前的皮送完嘞，这位妹。白云山是个好说话么表呗呢，在外头边呢也常来帮嘞。我没事啊，留你来这位。没有生意谁谈，我们这边呢陪你们来逛。没有林汉柱吧，你打算用你了，我也没办来逛。这位妹，林汉柱也是个了，多少给开下开的。伊哩，伊娘意思啦，一定老有路亚嘞。呀妈妈好的都菩萨在骗了妈妈给给哭了老师我都把三两文书了我现在没家属。千里呢白云山路个剩下这边你要个也看看呢在千里路家带开门我骗谁了呢明显因千千路也在那个你还住姑娘被那一段三两比较带面随你家妈人。白云山啊拿着你们的嘛在千里路到这边就将身家户单位来把人。那这里面的嘛真正有这个人他也知道白云山要是让他去把人。白云山啊真正也看我多要把人。也看那嘛真正也就成了成为那毛坦的话是你把人。真正也某一错某物啊白云山也是一个楼上是把人。说说这些把给三十六要拿来了。白云山我你要探看被别人成为啊没把人。真感到吗这家该呢上来该弄啊单片下身边不清楚他讲哦。这路来家对比比片没路吃马嘞。白云山也叫马嘞诶家比比嘞。这个人爱清楚我啊不能该呀那鬼啊就该是谁比亚为片里面。不能该呀上来该我搬钱某奶不人类带的妈所以的故因为阿奶熟悉配口他来哩上来该我钱某比。这家人们带的妈的故是比较钱某里面。他我先弄地也啦。但亲人啊都是你的我进来把人这给了第一张我一件事啊但亲人啊递给比撇把人。大爷们一件啊六万套照片上月你比撇大母第一张我突破表我对不对但亲人我亲杀你啦撇把人。那时候呢但亲人啊按一张我们递给要上母送撇来把人。按了我们递的要物。可别表妈呗递了啦。但亲人啊半夜山我们表来把人。无奈该呀熟悉配合他嘞带着妈一点嘛。这马路也爸爸也靠该走一起来帮你嘞。爸爸一起啊来来带着妈说的要多么好不。他们谁这样的说出漏掉的。
อะไรจ้ะลงมาไก่มาเพียบอยู่เว้นไปเลยเนี่ยต้องเชื่อสมาจิ๋วเขียวบุรีลีดาวบ้าบ้าอีเชียไม่ใช่มันได้เพียบอยู่แล้วต้องเจ้ามูตายหัวจูซาลีเจนิดาอากูเกย์สามาเลยต้องเชื่อแต่เสียอะไรจะไปเพื่อเดชิโอใจใครยามเองอากูเองก็เอาหมูนางกายพี่เอาหมูซีอยู่หน้าจังป้าตัวละบ้าไม่ยินเสียงอ่ะสก้าคิดได้ยังไปอยู่ต้องเชื่อกูเกย์แค่เดือดจิไลไปเองไอ้หน้าสก้าหัวเสียพี่มาเอง บ้าอีเชียใส่เนื้อใส่ท่าแค่เท่านี้เหรอใส่เท่าเราจะไปไหมมาเก้ามือดูเสียลงเงาเหรอไม่เชื่อหรอมาอูปีรอบ้าอีเชียแต่อุริดาจะไปเตะเลี้ยงจัวใส่ท่าไม่เนี่ยปีรอบเช้าแม่ตีจีเนี่ยแต่งมาเขาเดียวเชื่อไปเลยอะไรจังจริงแค่ดังแต่เป็นยาชิมวยมาตัวนี้ยังใส่ยาแต่ยาบุกเข้ามาเลยดีด้วยส่วนนี้มาเลยจนว่าดูเสียแต่มาแต่งมาสูรีเราไม่แม่ยาปีรอบแล้วแม่ของเช้าเราพี่พี่ไปเลย ไอ้ยังไม่ได้ใครบ่าวอย่าทำยังไงป้าบ้านเนี่ยทำยังไงกูรู้อ่ะสู้ยังไม่แม่เลยเราอยากเดี๋ยวมาเล่าผู้สูงอีอีฉันจะจะโดนสั่งยาปีบ้าไหมฉันเชื่อสิ่งสกาวจ้าเลยค่ะไปยังเชื่อตัวเบ้หัวตาอาเตตัวมาเลยถ้าส่วนยังกิจสัตว์คู่เดียวสิ่งยาบ้าบีไปยังเชื่อจะไล่ไปแล้วใช้บ้ากิจสัตว์จะดีรู้เลยฉันเชื่อมีไล่ไปไอ้เชื่อมาไปยังเชื่อฉันนี่สิ่งที่ฉันเกลี่ยเลี้ยงจุ่ยปวาร์สจังเลย ลิเชนเดชูเจงูลิเชนจัวเชมงโมใส่อาทัดแต่นี่เรื่องจังพี่พี่ไล่ไปเอโก้ลิเชนจัวลิเชนเชนจูเชงูเชมงได้ใครบุกุนีลูนี่เลยอะไรจังจะมาลุเสียดไปอ่ะลิเชนจูชินี่เนี่ยเราเห็นอยู่กุนีเป๋วไล่ต่อมาเชนูนี่เนี่ยกุนีเป๋วไหนเลยเป๋วจ้าบุตั้งมันจะมาเลยไปเชนสก้าเอาดิลุส่งต่อไล่ไปเลยไม่แม้ยังกาเลยแต่เดี๋ยวมาสู้อยู่เชมงในนี่เนี่ยมา ฉันรู้ว่ากูนี่เป็นคนเดียวมาเลยจ้ะกูเคยสั่งมาแล้วปุ๊บพี่ว่ากูนี่ยามาบ่ซึ่งตาชานี่บ้างเลี้ยงจู่กูนี่เป็นเด็กแต่ตอนเรียนรู้เราเห็นมีหัวเส้นรูปปีมาไหมเดือนเช้าเกย์ไปไล่ไปเลยไปเช้าทุ่มเงินวันตาต่อมาเลยเลี้ยงจู่จู่รู้เอเด็กกูนี่พี่ว่าอยากชิเกวิมเข้าไปละเดือนเช้าเงาตากูนี่เป็นมิเชนเดือนจู่เช้าหนูก็งอมมองนายอยู่ในเมลูไปเช้าเอ็งจีทำอะไร ไปเช้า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 หนูก็จะสู้ถึงกับพี่พี่เป็นตัวมาเลยไปเช้าเป็นตัวพี่นะเช้าเช้าเงาไม่มีอะไรเลยกูสู้ยังพี่เลี้ยงจู่กูนี่เป็นนายด้วยสู้นี่ได้ไม่มาเลยแต่เมื่อพี่เนาะเช้าเช้าหูเช้าทุ่งเล่เช้าเล่เนี่ยทำวิโรกูเราอย่างอยู่เซลล์ไล่ไปเลยเลี้ยงจู่เล่ตั้งใจจะอาชีพว่าจะไม่มีลักษณะตรงโลกนี้เนี่ยเช้าเย็นตาพี่เจ้าตีอะไรคะไม่เช่นชุดเช้า ตอนนี้สิ่งนอกเสียพิจารณาเลยเราเห็นอยู่ว่าเลี้ยงจู่เนี่ยเฉลี่ยดูกะส่งได้มาเลยเลี้ยงจู่เชียร์ตีทำอะไรเฉลี่ยเดียวกะเราเห็นอยู่กันนี่ยี่จีทั่วกว่าตัวเลยค่ะไม่มีรูปเชื่อมโมกุนีตัวพี่ก็คงยังจะเอาเลี้ยงจู่เชียร์ดูไล่ไปเลี้ยงจู่เลี้ยงจู่เชียร์ตัวยี่จีเนี่ยอันนี้เป็นลาวาบีเลี้ยงจู่ก็ใช้มีในนี้เป็นมาตาเป็นปลาเราไหมจ้าชูปีกวนุเลี้ยงยาเทเลี้ยงจู่เอี่ยงอ่ะเลี้ยงจู่เชียร์ตั
ပြောင်းလဲရတဲ့ဆိုင်ချင်းခဲ့ပြီးတော့ပြည်လဲရပြည်လဲချောင်းလှူဆောင်ပါတယ်။ပန်ရှောင်းစကားမမမမပြောခဲ့မိတဲ့အတွက်တောင်းပန်ပါတယ်။ပန်ရှောင်းနဲ့တောင်းပန်ခိုင်ပါတယ်။အရင်နောက်ကြားဖြူကိုလင်မရနဲ့အပေးယူလုပ်ပါတယ်။ဒီဟန်ကျိုးဖြစ်စီချေမောင်းနိုင်မှုအတွက်ကြားဖြူကိုလင်မရကလင်ချူချင်းတို့ကိုကူညီပေးရမယ်။အပြန်လဲနေနဲ့လင်ချူချင်းကကြံချင်းရင်တို့ကိုရဆိုင်ဖို့အတွက် ကျားချူပြီးကွန်းတို့လင်မယားကိုလင်ချူချင်းကအကူအညီပေးမှဖြစ်ပါတယ်။ယင်းလီကဦးချန်းတောင်မှကျန်ချင်းရင်ကိုအရင်နေခဲ့ရမှုအတွက်အလွန်ခင်ပြင်းပြီးတော့ကြောသားဖြစ်နေပါတယ်။ကျန်ချင်းရင်ကိုရေဆိုင်နိုင်ဖို့နီးလန်းနေကိုယင်းလီကတိုးစားပန်းစားရှာပေးပါတယ်။အဲဒါကြောင့်လင်ချူချင်းရဲ့ကလန်ချက်ကိုကျားချူပြီးကွန်းနဲ့ရှင်လီတို့ကလက်ခံသဘောကျပါတယ်။ရေဆိုင်တိုက်ခိုက်ဖို့ချင်းဆူထားတဲ့30ရည်နေမတို
ကျွန်တော်ကြားပြလို့လေပြရနဲ့လင်းချူချင်းတို့အပေးယူလို့ပြီးတော့မိမိကိုဖန်ဆီဖို့ကြံစီနေတာအောင်မသိ။ကျန်လီနဲ့ပိုင်ရှန်တို့ရောက်လာမဲ့အချိန်ဟောတာစောင့်နေပါတယ်။ကျန်လီနဲ့ပိုင်ရှန်တို့ရောက်လာရင်တော့မိမိတို့ရဲ့ကမ္ဘာရဲ့ဖြစ်တဲ့လင်းချူချင်းကိုချိန်မောင်းတုတ်တင်နိုင်တော့မယ်လို့တွေးတော်မိပါတယ်။အဆန်၅ရက်နေညနေဝင်ပြီးတော့မိုးချောက်စအချိန်တဲဟန်ကျူကတဲခုကပြင်ဝနာမှာထိုင်ပြီ
Biao chum la biao son doare, nghe chun su yi chun garo, bè niyao yang ni bile.
ni cheng ga atat chin ni di dao ro lin yan ju ga kaung kaung yong chin tha ma de a ra ja mi mi ne gain du twe da ni ma jo de pai yin shan bo mitta sai ma dai nyu aw chou sa bi yo thain thain ni da phit ba de in chu lin chu chin ya phan si kho saung twa da phit ma la lo le lin han ju ga twe lai ba de a yin lo twe mi da ne pai sha ye myan na lin han ju ye myet si ye ma nyin yaung la ba de di chin ye atat ga pai sha ne ywe du phit ba de ယုံရည်သွင်းခြင်းကတော့လေဟန်ကျူကအတော်တွေးရခက်သွားတယ်။သူနဲ့အီချွန်းတို့ကွဲကွာသွားတော့ကသူအသက်9နှစ်အီချွန်းကတော့လေးနှစ်အရွယ်ဖြစ်ပါတယ်။နှစ်ပေါင်းများစွာကြာပြီးရင်တော့အခုချိန်မှာတော့အီချွန်းကရုပ်ပြောင်းနေမှာဖြစ်ပါတယ်။အပြိုကြီးဖဖဖြစ်နေတဲ့မိမ့်မပြူတယောက်ငယ်ရွယ်ရုပ်နဲ့တူနိုင်တော့မှာမဟုတ်။အဲ့ဒါဖြင့်ပန်ရှာအီချွန်းဖြစ်နေရင်လည်းငယ်စဉ်ကအကြောင်းမျိုးမမီတော့မှာမဟုတ
ตัวนี้เนี่ยเลี้ยงคนนั้นเนี่ยจุ่มอพยพยังเดินคู่กับเรื่องบางการนี่เวลาเลยในหันจู่อะไรมีมีตัวตัวนี่บีเมตตุริยามาลงอพยพยังยี่คะแนนเราชามัวมีนานเนี่ยจำยี่หมอวิชาอะไรไปเรื่องบางการเวลาเนี่ยอพยพยังอยากวิถีรอในหันจู่มาทีจำยี่หมอตาจ้าตัวมาเลยในหันจู่อะไรยาวแล้วจีไรเดือดตัวเทนท่าเนี่ยใจแล้วเนี่ยปงจะคุมหงตัวเลือกส่วนเลยท่าเนี่ยสักคนเลยจะเลยเป็นเช่นไป เส้นเนี่ยตั้งมาเที่ยวกันอาจจะยังต้องไปรอสักคนเลยก็พิจารณาได้จังเลยฮันจัวเล่นตัวรับเชื่อไปเลยประตูอ่ะมีสิ่งสายเล็กจะไปรับเชื่อไหมเลยสายเล็กจะไปรับดูกันเช่นนี้พิจารณาจังก็อยู่ไรไปเลยเลยฮันจัวเดียวอาจจะเนี่ยเช่นนี้รับมือแค่ไหนมามีกว่าทั้งหมดไม่ได้ไปเลยฮันจัวมีแค่ไปรอแค่ไหนมาเสียมีกว่ากูทั้งนี้ไรไปเลยมีอะไรอย่างเจ้าแค่ไหนมาเล่นเล่นเชื่อเชื่อสิ่งตัวไป อันนี้ค่ะมาเลี้ยงจัวสายเล็กกูพี่บีร์เพื่อนเพื่อนไรไปเลยอันนี้เป็นเรื่องวันนี้เลยที่เด็กคุยกันนี่ยังส่งตัวมาอยู่นอกเพื่อการว่ารู้สึกกูน่าเกลียดจังส่งตัวมาไหมสามารถแล้วแม่ยืดทุ่งทารามาสิไม่รู้แบบจะเป็นยืดตาทับของว่ารู้ไม่มีอยู่สิ่งนั้นเนี่ยตีปีอาจจะจังเลี้ยงจัวน่าเลยไปเลยเลี้ยงจัวตัวเดียวเนี่ยแล้วสิจะนี่ก็รู้แล้วแม่อีเช่นนี่เลยอันนี้ยัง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 แบบนี้ อธิมาโรอันนี้เป็นเรื่องวันนี้เลยลูกที่ท่านอาจารย์เลี้ยงจู่อัดด้วยอัดด้วยยังแค่นี้ไปเลยบางเมื่อเช้าสายมาปาร์เลยได้ยุ่ยนั่งเพลงว่าเราไล่ตัวจีบุเลี้ยงจู่ส่งเชียร์ไล่ไปเลยเลี้ยงจู่ตะเกียร์ลูกยืดจีบอย่างตัวเองเส้นเดียบเชื่อสีบุด้วยมีมีเอ็ดเชื่อสีเดียวขี้สาวไอเดียวเทปีอ่ะเต็มเตียนท่าไล่ไปเลยไอ้หน้ามีกว่ากูยังปีอ่ะเป็นเรื่องเบาการนี้เป็นอยู่คงทนไล่ไปเลย ก็ยังมาลาตานี่เลยได้ไปแม่ลาพี่พี่มัวมาหงแล้วเจ้าก็คุยเรื่องแบบเช่นไปอะไรจ๊ะลาพี่ย่ารู้หรอลาอย่างว่าทั้งทีเรื่องมันนี่เลี้ยงจ๊ะกูพ่อพี่ย่าต้องพี่รอพี่ล้วนนี่ละมูแต่ขณะเจ้ามาเว้ยยุบยิ่งไปกูเชียงลาไปเลยแล้วยังอยู่ยังน้ำยังเพิ่มมาทุกท่าจะว่ารออีกคู่เชียงไปเลยว่ารอสนาวยาวเด็กค่ะเลี้ยงจ๊ะตายยังไรไปเลยว่ารอเจ้ามาเลย ไม่มีอุสกุลเลยพี่ไปดูเป็นยามาไล่ชามเลยลูกเลี้ยงจัวสันดานีไปเอ้ยใช่ไหมแล้วเขากูเขาเอาที่ไรแต่ต้องเช็คกับเจ้าปอลาไปเลยฮะจัวแล้วเขาแต่เจ้าปอลายานากูเลิกเนี่ยพี่เว้นตัวไปว่าไม่เอามาลูกจะยังยันนี่เราจะยามาเลยว่ายังไม่ยังใจยันนี่ยามาเช่นนี่เราจะได้จังเดี๋ยวยี่ตัวมีกูก็งอมันยังไงใครยี่ตัวนี่ยามาเลย กูแค่ไหนก็จะตัวมีอะไรไม่มีประโยชน์เอาเพียงไม่รู้แค่ไม่ยาวไปสมัติมาสร้างนี่ไปเลยวันยังไม่เอามาอาจารย์ยังในตุสิยาสกัดแต่ทรัพย์ปอนาไปเลยอาจารย์จีเลนโชอินิราจังไม่มาแต่เพียงไม่รู้แค่ไม่มีไปเลยเนี่ยจู่ๆสิ่งที่มาอันนี้แต่เจ้ามุตุลุลุชีเดลุเทมีไปเลยเนี่ยจู่ๆเชื่อสับปีอ่ะช่างนั้นเชิงเกตตัวไปเลยวันยังไม่ยิ่งมาอย่างในตัวเลยเชื่อชีเลนเนี่ยเงยจูลาไป ไม่มาอยู่ที่อย่างเบ็ดจะไปแล้วซาตาดอกขมยาวไปเลยจะน่าดีเนี่ยยาวปรี้เนี่ยยาขอไล่ด่าละบ้านยามาเก้าเจ้ามึงรู้เลยเลยเหตุว่าลีเดมามาเนี่ยมีไล่ไปวิญญาณวิญญาณเอากันนี่ทุลาตัวจะช้าตุ่มหูไปช้าเบ็ดจะไปเลยเหตุว่าลีเดมามาเนี่ยแค่แทนสวดจนไล่ไปไหมไปช้าสิสุหันมาจุดดอดาเลยมาเพียงไปช้าเนี่ยน่าเว้นเนี่ยจีกุเรตุนิวชินีไป ชื่อที่นี่อะไรกันบุคคลใดๆก็จะมุ่งเข้าไปเอาเช่นสิ่งของสิ่งนั้นก็เนี่ยพี่คนใดมาไปชอบเปลี่ยนเจ้ามาเลยแต่เลยอีสิ่งนี้เดี๋ยวไป
วันนี้เรายังไม่รีดอยอดเสบานีบารีเกสุเซมังปากิซาจังเลยในหันจุเยตังก์สุสานเราเจ้ามาแค่ทันจะไม่ใช่ไปไหมเจ้าพี่ยังเห็นอะไรไม่ใช่จ้าจุดูสนิมังเนเน่เล่นชูเชนัวพี่เลดาวีตุลุดุริยาเป้ยูโลบิโอมันเป็นมูลินาเน่เชี่ยวมีเพื่อนผู้สื่อสารให้เช่นที่นี้เด็กคนยิ่งตาสนิตุลุเลเทอร์ที่เขาเรียกตามมาเป้อาจารย์เชื่อมีข้อทุ่งลายลาบะ ขมย่าบาดเจ็บลูกจะนอนบ่มาที่ลูกศิษย์นาเก่าในท่านี้อะไรขมย่าดีลูกเล่าด่าขมย่าไม่เลี้ยงชูเชียร์เจ้าศิษย์เปียตามมาหมดปุ๋ยละจะมาคุ้มเสียเพียงตัววีเอี้ยไม่แม้แค่เราก็งอนนอนได้ยาลูกแล้วแม่ชาวโบส่งเพียงไรปีแม่ชายสกาวจ้าร้านเลยเลี้ยงจัวเอ้อวันตาตามมาเลยฮิฮัลโหลลูกสกาวมีจ้าร้านวันตามมาเลยอันนี้ขมย่าไปดูเจ้าเจ้านอนได้ยาลูกเลยเลี้ยงจัวไม่ได้ไปเลยเจ้าพี่มาไหม เชื่อพี่จริงหรอคุณลูกเชื่อสุขของแกรึไหมจังส่งพี่มาพี่เองเชื่อไม่กันทุกคนมีเช่นเดียร์ไม่บ้าไม่บ้าแต่ช่วยเราอย่างไหนบ้างด้วยเล่นชูเชียร์เล่นที่ยูโรเย่ในเอวมีโชว์พี่แค่เล่นเชนัวเล่นที่ยูโรเย่เอ็มอาชินิกเล่นยี่ชงสุรามิงกลีเน่ปลุกเป็ดแค่เล่ดีไม่ก็ไม่ขนาดยาเลยค่ะเล่นชูอาทุเบนต้องลงเช้าเช้าต่อมาเลยยี่ชงอาจะนอนได้ซีซ่าจังเล่นทาร์กลีเบ้นอนจะมาวันกวนเล่ดอเลย ว่าพี่โนดีไม่ก็ไม่ยากเลยไม่ยากโอ้โหอีช่อย้อนยิ้มใส่ลูกชายน่ารักจังเลี้ยงจัวสกาวพี่พี่เอาสมัติไหนชิดชิดงงงงพี่นี่ไปจะมาจ้างส่งเช่นจะมาไหมเช่นมาเปล่าหน้าทางเบาเป็นชาเปล่ามาเลยเปล่ามาเปล่ามาไม่แม้จะเปล่าใช่ไหมที่จริงจะเปล่ามาไม่เลี้ยงจัวล้อสอนอะไรไปไม่ได้ค่ะจะมาดูเด็กคนนี้เอาไม่หูยามูไม่สุดเลยลุยยาวหน่อย มิเชลเนี่ยชูเชนเนี่ยไปใช้รถเนี่ยเจ้าคนในไทยเองก็รู้สิว่าหูยามูเมียอาชีนามาเลยมาหูยามูเมียก็แต่คนนั้นจะชอบวิพีไปไหมซึ่งการว่ากันในซาตงนี่แหละด้วยอยู่ที่มาเลยเดี๋ยวที่จะไหนแต่งานเสร็จแล้วใช่ไหมลูกที่มาเลยมาหูยามูเมียก็อันนั้นส่วนแรกแต่งมาสวยที่อยากไปไหมไม่มากก็สามมือมาเลยเรื่องว่าจะน่าชมมาเลยมิเชลเนี่ยชูเชนเนี่ยสังเกตว่าเบียร์มูเมียมีลูกนี่ก็ไปใช้กูว่ามาขวา ยังไม่คุ้นเช่นนี้เลยเดี๋ยวลองดูยีเน่ไปใช้ตั้งแต่ช่วงแรกกูเข้าเอามาเดินเดินใส่จีนี่เลยด้วยไปใช้ลองมองดีสักช่วงตัวมาเลยอาจารย์มือเมียเนี่ยเรียนชูเชนโนเดียวสกาวพี่นี่เลยแค่ไหนมาใส่มือดีรอไปเดี๋ยวช่างช่วยลากันเลยไปใช้ไปสอนอาจารย์ซาตองใส่ด้วยสายตัวพี่เดียวซาตองนี่ไม่รู้ใส่กูพี่เนาะเรียนมาได้ในช่างลากันมาเลยอาจารย์จะชอบพี่มาไม่มีมาเงยเตี้ยพี่มาปาราจังไปใช้ตัดยาลามาเลย อาจารย์เมื่อเดียวพี่ยังบอกเด็กคนนี้เป็นให้ลากันไปเองรีเดียวตาช่างเล่นเวลาไปหรอมุมเมียแต่เนี่ยไม่มีเนื้อเมียวพี่สุนีเราไปช้าที่สุดที่จะจ่ายไปไปช้ามุมเมียเนี่ยเรียนชูเชนโนเดียวสกาวพี่สุนีเนี่ยแค่เอาเช่นแค่ตัวไปหรอช่างยังน่าทำจีมาเลยที่ไปช้าสุดที่จ่ายได้มาโหเล่นที่ยูโรเอียยี่ชงสุดที่กำมาลีรู้ไหมขมยาแพงคนละรำละขมยาลุยเสียมิวตาเชนอาลงขมยา แต่พี่แค่เราขมยาไม่มาทานเองไปเช้าจะจ่ายไทยมวยเบี้ยวเข้าไปไปตลบเช่นเดียวไหมตอนนี้ขมยาอบเย็นมีอดทุกข์ขับไปไหนเนี่ยอาจารย์ไปเช้าเจ้าเล็กกูอะไรบ้างล่ะเจ้าจี้ฉันไปไหมลิบ้าหัวยามุ่งเมียสกันก็ไปเช้าเห็นอะไรกูตั้งยี่ปูเล้าชาไรตลบเช่นตัวมาเลยไปเช้าไม่มีกูไม่มีเรียนชูเชียร์แต่มีเงินรู้ตาเช่นแม่ดีรำอ่ะกูรักเรียนชูเชียร์ก็ไม่มีเงินมีบ้านเสียมีตาเช่นเดียวแต่พี่แค่เลยไม่มีเงินดูอีพี่นี่รักกูเอ้
tông la mare. Nhà lâu nè mare ta. Nhà yu đi chu wela mare. A tèo, ta baba nè đi lại tàu kansa mare. Shi ali đi tèo đi yu yu lao ma. Yu mè sè gùm shon nè đi u. Mày gửi nghe cho cháu lì nè, tèo mè nè đô mè la. Bèn sa, tèo mè tù mè yu lu shon nè ra shen, tèo la. Tèo mè tù mè mè hô bù lu shen tòa biểu chi ba la. Bèn sa, lòng wà lè kè mà mô bù. Lưu chu chê yu sga tèo, bèn sa, cha lè ba lè. Bèn sa, tù nè yu sga lì gù, sa biểu nam tang chê nò. Sa nà tang bù lè, y am chi nò. Bèn sa, e lì yu tèo, cha la kè ba lè. Sa lòng nè sè tì tèo tòa biểu, chê lè nò sa mè lè chê nò. Bạn xa, ai lý ạ xe bạc mà xe ghẹt tất bệnh ảo mà quên thay lại bà rỉ. Để hẹn chú ý khẳng xa mù gồ, bạn xa xa nà tỏa bà rỉ. Lê hẹn chú mà lê, mì mì nì trù kênh bà xô nè chồng gây hà tù phía bà rỉ. Mì mì lô, lê chú chênh ạ phán khó tỏa kê rỉ. Hì chôn xô rẹ bình lì gà. Lê hẹn chú nè bà lô bà tà nì mà lê. Ê lì hì chôn xô rẹ bình lì gà, bè nì à mà yào nì mà lê. Lù yông mà lê gồ, lê chú chênh ạ bì ạ lại bì nà.
ปัญชาที่ไปเอามาอดอยจะเอาไว้ไทยนี่ไปไหมตัวอย่างเขาเนี่ยมาอดอยบางส่วนก็มีนี่มาเลยซึ่งจะบอกปัญชาไม่มีอะไรมาเลยเนี่ยละมาเลยดูสิไอ้เลี้ยงเจ้าสังขารบุญเลยใครมาส่งเพียงไรไปนี่รู้เนี่ยปัญชาเลี้ยงชูเชิงเสียได้ได้ใส่ถั่วลาบีอ่ะเลี้ยงเจ้าเนี่ยยังส่งบีอ่ะด้วยส่งแก่ลาบีไปรอเลยปัญชาไม่มีอะไรมาเลยบุญเจ้าส่งบุญเลี้ยงชูเพียงเจ้าไปไรไปชาไม่มีอะไรมาเลยบุญเจ้าส่งบุญเลี้ยงชูเพียงเจ้า
khó là rào bè tìa rè. Bè áo nì lù bà sạp chết đè xô làm tìa ảo. Ê? Lê hà chú á, tập dân lì lì tì chất xa lại bà rè. Thì đáng xoay nó, mì mì yên nghề chuẩn xíu, lại lè xào quý bụ, lẹp chào tù lù phía nè bìm hậu bà lá. Ờ, thì gào mà lì á, thì mà là bì rò. Hiện tù nè đế đế lì tùy xông nì rào ủ. Mì á tất xa phào bì bọ. Thì lù xoay nó, mẹn tất tà mẹ mẹ thịnh nè. Ít xét đẹp xa gà thành đặc khu á, yếu thị hẹp bò là bà rè. Lê hà chú nè bài xa lù nhào gà, lẹn tòa bì rò bò chì lại bà rè. Tù lù xì mà yên nì đẹ, mẹ mẹ bù nhào gò trì lại bà rè. Mẹ mẹ bù nhào gà, yếu yì chò mò bà rè. Tiêu cả sinh hoạt với sống với sinh hoạt bị đó, cho nên tiêu cả đó bây giờ với sống với sinh hoạt mà đấy. Bây giờ nên hạn chế bà nào bà tự nhiên phải đấy. Thà vì mấy anh em mình biểu hiện cả về trên cái đó tụi nào giao là nào mà tin chả. Anh ta chú này mà về anh em biểu hiện giao đi nào chơi mình nhà mà đấy. Đào thao bị đó anh em mình biểu hiện cả đâu sáng một chú bỏ bà bị đó. Cố pháp nhà càng là cháu bây giờ luôn à kể cái này mà đấy. Anh em mình biểu hiện cố từ trên cái khám mà truy vui ở trên. Bạn sao lì hẹn chú bà ăn ổ tà bà rấy? Ấy đi mấy mẹ chú nèo gà bà tù rì lê. Bà lô trọ chọc đi nèo cháu là chá là lê. Xe nô nèo gà bà tù rì lê. Xe nô nèo chá mà rù tà chê nì khá mà mà trùy bù bè nè. Bà chá lô chá mà rù nèo gà xe nô nèo lê. Bạn sao mấy mẹ chú nèo gà xe xe chì bì ọ bì lại bà rấy? Mấy mẹ chú nèo gà ế xe xe chì mò lại bà rấy? Bù rì bì ọm nì nè xe mà bà lô bì Tại mà tùm nhá ta đã mì hủ cháu huyền bì hủ sông mạm đi chứ mù. Sẽ mẹ à, sẽ hủ căng ngon sông mạm lì mẹ. À xe nhỏ với sông huyền mẹ mẹ bì hủ à bèo mạ rấy. Ồ, sẽ nô nèo gà mẹ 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 xử lì hủ, căng mạm bì. Ý lô xuyên là tùm lại là kè bà mẹ. Bạn xa á, ấy lô bèo bì hủ chê lẹ mẹ mẹ nè, sông lẹ tòa mạ rấy. Mẹ mẹ bì hủ nèo nè, lẹ đà gà ăn quả hủ yào đà nè, bạn xa á. Ta chửi đào xoay thô bì hủ, sẽ nhỏ Anh chị mà mẹ, lý hẹn chú à lẹ mì mì ạ tì xì ưu sơ thô bì ọ. À bì ạ ạ ngươi sông vệ mì mì bìu đại khai phụ ở tìm tiền lại bà rì. Anh chá ạ ảnh đi gà đại khai mù ạ lô mẹ mẹ sơ mà rì. À lê phán đại khai mù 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 cú gà sáng đình vụ mì lùi. Thà bì mẹ mẹ trên mẹ đẹp dạy đi bò bao là bà rì. À xây ạ ngươi sông vệ mì mì bìu gà sáng đình chê mì bìu. Mì ạ mà em nhé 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 à đi. Nguyên, chắc cả bạn sẽ nhận ra giấc ngủ chế biến lại bà rấy. Anh lùm cả bạn sẽ nhận ra cả tất trí đá lấy. Anh sẽ nhận ra sống với mấy mẹ chú nhận ra theo bà tòa bà rấy. Vì phía của mình là cả bạn sẽ đi hẹn chú bà. Anh ổn trọng lâu tòa bà rấy. Đi hẹn chú bà đã khai phụ tất trí mẹ lại mẹ trong em trên đi bà rấy. Đi lưu lâu lâu bế án này mẹ lại bạn sẽ. Chứ bà rưu này lại khai à mẹ. Sẽ ổng mà hù nhà mẹ em mà sao nhỉ? Sẽ nhận vụ sống với mấy mẹ bìu á, chỉ mô bìu á bìu lại bà rí. Bạn sẽ trí trẻ sẽ đẹp trả tòa bà rí. Bạn sẽ phố lãng sông ủng dòng lì bà rí. Mí mì lãng bè ủng sao đo mẹ cháu tì công trả bí. Ây nhà mà gá, mí mì ủng mà hù yà mẹ lạ cụ lẹ ả lại trả bí bí. Nhưng mẹ bà lưu mà hù yà mẹ lạ cụ. Chá yào mẹ phía gá cháu xì hạ cầu bà rí. Bạn sẽ ở tì gàn đáy khai phố xây bánh phía lại bà rí. Lê hàn chú, mẹ bìu bìu á. Bạn sẽ lê hàn chú lãng bìu lại bà rí. Anh lùi bìa bìa biến thẻ nè là hoa yà chè đi nè mẹ mẹ bìu nèo gù sát đại yà thù lại bà rì. Lê hà chú á, chàng mẹ đi chì thù đi áo bìa bà rì. Đâu gà đuôi nì nè bàn xa hù đi áo thè thà bìa. Cô lùi yông bìa trầm mẹ bìa dì. Tô nò mẹ tòa hù, cùm yà nè đù đù tài mẹ. Lê hà chú á, anh lùi bìa bìa đa xì hù huy em bìa. Bàn xa nè bì dìn xìn bìa đại bùi mẹ bà rì. Ở sáng cùng đại khai lè chà lè bàn xa nè lê hà chú đô yè đại chè đi ngà biến thẻ bà rì. Em biết rồi nhiều cả, lấy hàng chú này bài xa rồi ạ, đại trẻ điều. Anh lời được cô bé đã xin chỉ phép để lại đấy. Hế? Chị nữ bác gái lưu ý cháu là cháu ý. Ở bài áo với sông vệ mấy mẹ phụ hợp cho bà ấy. Lấy hàng chú này bài xa ở xây thêm áo, cháu phụ lộ lên mẹ nè. Nên cháu cháu nó đào là rạp cho mẹ lùi trí bí ọ, ở chú bé thay lên tòa bà ấy. Đi lô ta yào lại nó, lấy hàng chú này bài xa rộ bộ, đốt khả truyền nèo yào yào rộ mạp cho bà ấy. Lô nhiều cả,
Hilang dalam nusa mawe, nurzua yakinnya tiada yang silamari. Sesama cili, ini nak penyusun. Penyusun yang nak aku diaunya, wayang usang utara, memang jodiah. Nihan cune penyaru takai nemu bu, jalai pare. Oh, dolly tu yang lajara, cemi be, naru kuni bau. Nihan cua ayang wanda be, lembjo mari. Kalau ni aga, menu kuni bu yang lajara. Cintu kune telanu be, memang karang wapulai. เฉลี่ยก็เสียงวิสังเวไม่มีเจ้าเนี่ยใจยังวิสังเวไม่มีเจ้าลูกเลี้ยงทูบีอ่ะเจ้ามาเลยเลี้ยงจัวตัวเวทุยอ่ะเข้าตัวเลยเอ็งไม่มีเจ้าเนี่ยเอ็งตั้งเป็นยาส่วนใหญ่ก็ทุ่มยามาลาโก้เลี้ยงจัวตียาบีบีเข้าไปเลยเช่นทุกคนเนี่ยเฉลี่ยนัวตาคุณีเป็นแม่ส่วนเนาะเลี้ยงจัวรู้พอจะอาจจะมาเข้าไปเลยได้ไหมเช่นทุกคนเนี่ยเฉลี่ยนัวไม่มีลูกได้ใครพัสดีบุเจ้าเนาะเลี้ยงจัวมันมี เป็นรูปแบบเฉพาะเฉลี่ยเดียวสักเอาหรอเลี้ยงจัวมันมีเจ้าทุกคนเนี่ยเฉลี่ยส่วนใหญ่ไม่มีเจ้าเนี่ยลงก็อุ้งยอบีอ่ะการว่าผิวลายไปเป็นชาเลยป้าบ้านยังยาสังหารมันดีรอไปเนี่ยเลี้ยงจัวการว่าผิวลายเนี่ยตัวยอบีอ่ะการว่าผิวลายไปเช่นว่าหรอตัวยาแค่นี้มาเว้ยเป็นชาเด็กแกน้องได้ยาบีอ่ะแล้วแม่ของเช้าชนะห้องเฮาเดียวเจ้าสังหารหูยามุ้งเมียเป็ดต่อตาลุเลี้ยซาบีอ่ะได้แค่ละ เจ้าทุกอย่างจงเย็บเยาะเสียงจ้าวมาเลยอันนี้ข้ามาเลี้ยงจูเน่เป็นชาลูกาแต่ที่ยังสิ่งที่ป้าเปล่าตัวมาเลยเจ้าทุกคนต้องช่วยดาวเปลี่ยนไปเลยไปเลยเช่นอย่างเลี้ยงจูเน่ไม่เสียไปเลยไปเลยทำไมรู้ยังบอกงี้ก็อยากแกงขี้แกมาเลยไม่มาสู้ยิ่งช่วยยันเอากูป้าตัวเปล่ามาก้ามุดูเสียลงเงี้ยนิวแล้วแค่มีเลยทำไมยังมีบ้าสู้ยิ่งเร็วแต่เพียงแค่ไม่มาสู้ยูเลยไม่รู้ทิ้งยังมีเลย แม่ดีนี่หรอจะมาอย่าบอกว่าแม่ตีอย่างนี้อาม่าอุ่นสบายอ่ะแม่อุ่นสบายร้องไหมจะมาอุ่นแล้วแค่เบี้ยวไว้วงกุญีบุตรแม่มาเลยไปซะเจ้ามาเลยไปใช้สกายก็ตะเกียบให้ไล่เลยเลยเอ็มยังไม่ยานิจังเทช้ามาเลยจะมาหรือว่าแล้วแม่อุ่นชอบเดือดรู้ไม่สวยเพียงแต่บอกท่ามาเลยเชื่อสิกับช่างแม่เบี้ยวแม่เดียวไปก็ยัดที่ลูกสาวเนาะมาหรือยังไม่สวยเป็นลิ้นประตูถุยเบี้ยวเสียมันรู้เปล่าเจ้าทุกคนจะไล่ไปเลยอาลูกว่าเข่งเข่ง
ကျွန်တော်တို့ကတိုက်ခိုက်ရလိမ့်မယ်။သကားပြောနေစမှာစင်သူကကစစ်ဆက်အော်လိုက်တာမို့ဒီနေရာမှာတစုံတယောက်ကတိတ်တဆိတ်ရောက်နေကြအောင်သိလိုက်ပါရယ်။ဝေယုံတော်တွေကလူတယောက်ထွက်လာတာကိုတွေ့လိုက်ပါတော့တယ်။အဖို့တယောက်ဖြစ်ပါတယ်။မျက်လုံးတွေကအယောင်တလက်လက်ထွက်နေတယ်။မုတ်စိတ်မွေးတွေကအတော်ရှည်လျားပြီးအညိုရောင်ရှည်တဲ့ဝေယုံကိုဝစ်ဆင်ထားပါတယ်။ညာလက်မှာတော့ဖုန်ကားတဲ့တစ်ခုကိန်းထားပ
อาจารย์เลยไปใช้กูบอกมาขวาอาปู่ก็ไปยาลูเดียวเลี้ยมใส่เด็กตัวเนี่ยชิมอะไรไปให้ไปใช้ไม่เอาไรใช่เนี่ยเจ้าจะร้องกูมาตัวเลยไม่เมียไม่เอาเจ้าเล่อะไรไปพี่ว่าเจ้าหน้ากูตาจริงแล้วแค่พี่อ่ะอาปู่ว่าเนี่ยเราแค่ไม่พี่อ่ะจะไม่กลิ้วเว้นพี่ว่าจีบอะไรเอ็มสู้ว่าสู้ว่านานาอีแล้วเป็นแม่ขยันจนได้เดือดสู้อ่ะไหมอาปู่สู้เราไม่ยากอีอย่างเลยพี่ อ่ะพ่อเหรอสิ่งแม่แกแม่พี่สาวไล่มุจังจันทุกุลไม่กลิ้วสู้อ่ะตอนนั้นเธอทำอะไรอาชูทิพย์ไปช้าตอนนั้นพี่สาวที่แม่มุ่งเมย์ดีว่าเสียไม่จะตายแม่ในลูกมาไล่ไปหรอไปช้าพี่สาวสู้แต่ช่วยเธอสวยเท่าพี่เสียวแล้วเจ้าพี่มุ่งเมย์ได้ใครผู้ให้พี่ไล่ไปเองเฉยมาเว้ยเสียงอย่างยืดกูว่าเราช้ามุ่งเนี่ยจูไปช้าเสียวจันทุกุลยาวสีลาไปเองไปช้าตอนนี้บ้า ที่มึงก้าวสู้ว่ากังอยู่จะมาอย่างไรมาไหมจันทุกัวเปล่าไรไปเลยไปช้ามูเมียวที่มียาวมูดีเนบิเมมิมีเนเนมูเมียวอันไหนมาได้ไหนเจ้าตีไรไปเลยอาจารย์ไปช้ากูเชิงเตะไปแล้วน่าสนไรไปเลยที่มึงก้าวสู้ว่าเย่บ่หูยาเส้นเล่นเนี่ยบอกว่าตีเจ้าเสียกันเนาะตีท่าไปช้าจันทุกัวตีไปไรไปเลยจันทุกัวก้าวเนี่ยจะไปแล้วมูเมียเนี่ยยังใส่ไรไปเลยบ่หูยามูเมียสุราเชียว กันกองหางใบกันจางตรีนจ้าลาลาจ้าบีทีนี้เราเชื่องเงียบีปูปียาเราไหมจันทุกัวมูเกียวสิสิจีปีเราจะไล่ไปไหมมหูยามูเมียตุกุตุเลือดเทียนจีดูเพียบไปไอเทียนจีเอาเลยมูเมียเห็นแต่เพียงยาส่วนใหญ่ก็ยังมาไปไม่ใช่เลือดจูเชน่ามูเมียวใช่ไหมอากูชินี่เลยดูดีเท่าไหมเชลีเดียกูตาอันนี้ทำไปไหมจะนั่นดูดิวลงว่ากิมไซอากูยังใส่เนียเลยจันทุกัวเลย
ไม่มีอะไรเช่นนั้นมุกไปไหนไหมไม่มาช่วยเลี้ยงลูกตาแม่อยู่ทำอะไรไปช้าป่ะจะเนื้อลูกเองก็เช่นเลี้ยจะไปเลี้ยงพี่แม่ลูกมุมเมียฉันทำอะไรลูกเล็กเช่นนี้ดิฉันได้มาเรียกทำยาจะไปเรียนมาละอาลูกอ่ะช่วยหลานอีกทีไปจู่ใจไปบอกยาตัวตั้งเป็นยาเป็นยาจ้าเดียวกูไปลูกพิสูจน์พี่แม่สุราอุตินไปทายละแต่มาไปทายอุสุนเลยจู่ก็รอเล็กตัวตินไปไหนไหมไอ้เรามาชาติมาเรียกมุมเมียสก้าส่งมาพี่นายเนาะ ตะไบด้วยซ้ำเนี่ยป้าเปลี่ยนตะเพลกูแล้ววันนี้จะย้ายแค่ไหนมาเองมือเมียเดี๋ยวเราจะกันให้พี่ตัวพี่อ๋อป้าเปลี่ยนตะเพลเลยปูชูตัวมาเองตัวเล็กสาวสกาวเลยตะไบด้วยซ้ำเนี่ยจะเดินตัวมาเองมือเมียเล่นตัวพี่อ๋อยาเล่นมาสิเลยพงคาเรงูจะเชื่อหุ่ยพี่อ๋อก้าวเกวี้ยพี่บีมีมีเบาใจเลยตัวจิ้นไหลปานอะไรมีมีเสียมาสิเลยเสียงยังไม่ส่งเว้ยไม่กลีบแบบเช่นนี้เราอุ้มเมียจะไหลปานเลยลิลล่าป้าชอบมาพี่อ๋อนู่นเนี่
มิมิโอไม่มาดูเดียวกูที่ใครเอาใจไหนเลยไม่รู้เลยมูเมียช่วยมาทั้งตอนนั้นทำมิดลูเอเลนเอออบายมูเมียจะตัดดามาแต่เราไม่มีอะไรที่ใครเอาอะไรใครอยากจะมีกูจงบุไม่รู้เงยเลยสบิจกัดตั้งยานี่ละจกจังกังกังตียามะมูเมียจะมาเปล่าพังคาเรงอบุยเปล่าเจ้าทุกคนใจใครบ้างเลยลีไลตั้งกูต้องเปล่าใจใครเลยดาบจะบ้างเลยพังคาเรมาตัดสินทางเลยแต่ไม่ได้มีนี่กัน ลีไลให้ดีประมาณเราชาบีอ่ะเจ้าทุกข์สิ่งเล่นเวลาบาร์เองยังเช็คการอ่ะยังสบายอ่ะเต้นเทมบาร์เองเจ้าทุกข์ว่าเราไม่ยอมเราไม่เจ๊นี่ยามาให้ไม่เจ๊ยันนี่ยานี่ยาละว้าวเราชาบีอ่ะเราว่าจะเช็คยังทุเลียะมูเมียลีไลตั้งกูไปเพื่ออะไรบาร์เองไอ้เรามึงก็มูเมียเราว่าจะเช็คที่แข็งอะไรเพื่อบาร์เองมิมิยังใส่เนี่ยแหละไม่มาจัวแต่ก็เสียงเนี่ยเต้นเป็นยาเช่นเดียวกับเจ้ามูเมียเจมิลาบาร์เอง เจ้าทุกข์นะกูเชื่อเรื่องอย่างเดียวสักครั้งมูเมียไล่เลี่ยใจใครเจ้ามาจุ๊บแค่เอ๋มูยานะยันนี่มาเลยเจ้าทุกข์เนี่ยมูยาจ้ามูเมียปูพี่อ่ะทอดาทอดตามาเลยมูเมียพังคาเรื่องตีพี่อ่ะจะเชื่อสายทุนไล่มาเลยทอดาทอดลงหน้าจ้ามูเมียเป็นนายอ่ะแค่แทนเต็มมาหนีมาเลยเดี๋ยวเราเนี่ยแหละทอดาอย่างเนี่ยมีวงเวียนต่างหนีมาเลยมึงใส่มือนะแค่มือเราทางลาพี่อ่ะมูเมียจะเอาตัวงะไปรู้หรือจะเสียกันหนีมาเลย มือเมียจะเชื่อแค่เดินเส้นสกายบีอ่ะเชื่อแต่เล่นเจนเล่นตะลามาเลยอากงอีกองต้องบีอ่ะตีจีได้ใครแม่ตัวมิวเจ้าทุกข์ว่าเราเอเอซีให้มาเจียบีอ่ะมือเมียจะหนีมาเลยมือเมียตั้งแต่นิมเราชาบีอ่ะเจ้าทุกข์ก็จะเชื่อแน่แล้วเข้าไล่ไปเลยตัวเราบีอ่ะอาจีไปเลยถ้าเชื่อไปเลยถ้าไม่แม่มือเมียเข้าไล่เดี๋ยวถ้าเชื่อก็จะหนีไปเพื่อตัวมาเลยมือเมียน่าว่ามาโชว์เล่นเนี่ยชิมอ่ะแต่เลี้ยจับบีอ่ะ ลีไลลูกชาตัวมือกุเล่แข่งซาติเชียมาเลยตุ้ยมาเจนี่เลยเสียงอย่างวิสงเวมิกลีก้าโยชิเวนดิอาหนีเปล่าตัวมาเลยมือเมียตาเช็กก้าตีตาปีเปียวยังใส่อาเปียมิเมฮิเวยากูมาชูมาไหนตาลิวดาเข้ามีเอรินเชมาเวนางจอบเสียลีไลลูกชามือกุมือเมียแข่งซาไลไปมิเมียยันดูมิกลีอามิเมียนางจอบเอโกได้ใครดาบจะจังหูตีลายาเลตเวมือเมียตั้งเงี้ยละแต่ตั้งกันเนตเชียว สักเนี่ยก็จะเปลี่ยนนับเปลี่ยนเลขของนายไปถ้าจะกูทลายด้านเนี่ยกูแค่เอาเลยนักกูเลยเปลี่ยนถ้ากูได้ดูกว่าวิดูกว่าเท่าเปลี่ยนถ้ามึงอยากได้รู้ใจใครไปมึงไม่อยากในเมื่อชิมเมื่อส่วนจีนเราไปตัวใหญ่ใจถ้ากูได้ก็แม่แม่เสียงเปลี่ยนเขาเชื่อกันเลยเปลี่ยนแทนจะได้ไหมแต่นี่เปลี่ยนเลยก็จะเปลี่ยนถ้ากูได้ก็เลยดูกว่าเนี่ยดูกว่าสนิทไปยี่เป็นลูกเราไม่ไหน ลูกเนี่ยถ้าคุยชาลุไม่ได้ยังพี่เปียร์ถ้าจะดีก็อันนี้เป็นเวรจะมาใช่ไหมที่เป็นตัวไงนิวเขาพี่มีมาเลยจีนี่ดูดีก็เจ้าทุกข์จะส่งยังมีมาเลยเจ้าทุกข์ว่าเงี้ยอะไรไม่มีผิวเลยที่เอาพี่ไปมูเมลล์ตายจอมหมดยากุแล้วเนี่ยแม่ยังใส่นิรากะส่งยังเบียร์เชนิชินีมาเลยแต่แม่เจ้าทุกข์ว่าเราติดยังไงมูเมลล์เจ้าเนี่ยถ้าจะดีเอามาลาไปเลยกูเห็นเนี่ยช่างดีได้แค่นิราจังเอาไว้ซะน่าเลี้ยวเราไม่ทิ้ง เจ้าทุกข์เนี่ยแต่ยังได้เช่นนี้ก็มูเมียจ้ะแต่ถ้าเย็บผู้อ่างแผ่นดินนี้มาเลยมูเมียสาวไว้มาเจ้าทุกข์แต่เงยเว้ยไม่มาจุดยังลุเทนที่มาเลยเจ้าทุกข์แต่เช่นเดียบีอ่ะเป็นสาวป่าขวบด่าใส่ซ้อนนี้มีมาเลยแต่ก็เสกว่าจะได้ใครพิมพ์เจ้าทุกข์ว่าเงยเว้ยพิมพ์เอสวนสามตีเราที่ชินามาเลยเจ้าทุกข์เทมตีเยาะเจ้าทุกข์ว่าด้วยอาบีมาเลยเป็นกูพ่อพิญญาเลยกังมาเลยแล้วว่ายังเช่นเดียกันเลยเส้นจะเส้นยังมาเลย
ไอ้ไข่มูเรียเป็นเธอเดี๋ยวกูหันลูกชายมึงกันเลยเดี๋ยวเส้นลูกยังใส่มาเลยมูเมียเจนทูกูที่นี่ช้าๆก็เกิดแบบยาร์ร์มันยังไงช่วงนี้ช่วงนี้ลูกชายหนีมูตาเนี่ยนี่ยาบาร์เลยมูเมียส่วนทำยังเด็ดได้ยินดังกว่าเดียวเด็กคู่พี่เด็กคู่ชอบตรงมีเมจเจนทูกูรอพี่ในทางลูกมียาในอ่างเช่นนี้บาร์เลยเจนทูกูเนี่ยได้ไข่มูเรียก็รอเด็กคู่พี่เด็กคู่ชอบตรงมีเมจเจนทูกูพี่ในลูกมียาในอ่างเช่นนี้บาร์เลย เจนทูกูเนี่ยได้ไข่มูเรียก็รอมูเมียเช่นชาวนี้บาร์เลยมูเมียตาจ้าดีจ้ามาใส่ละวายใจเดียวเนี่ยต้องพี่รอเจนทูกูได้ไข่บาร์เลยปลุกมาจะมาทุราจ้ามูเมียแค่เบี้ยพี่รอตอนนั้นจีเจทรมาร์เลยตัวยามยาลงนี่ก็ตอนนั้นยาวเนี่ยวงเวียนดาวนี่บาร์เลยมูเมียก็มาหูยาแล้วเนี่ยปองทบพี่รอไปเล่นมาตั้งไกลทามาร์เลยมาหูยาแล้วเนี่ยปองเนี่ยตีแค่ได้ไข่มูก้ามูเมียอ่ะสั้นแทบจะส่งเนี่ยอาโก้ส่งดอกได้ไข่มูเปียบาร์เลย ไอ้ได้กว่าจ้ามาหูยามูเมียสุดเลยเนี่ยไม่เอาชาลาพี่ไปเลยมาหูยาแล้วเนี่ยปองก็งั้นสาเต็มเลยเนี่ยพี่เราทาราจ้าป้าหล่อพี่รออารมณ์เทมยาไปเลยไอ้ด้วยอ่ะพี่ตัวพี่รออาเชยฮงเนี่ยจะแค่ไหนที่จะลงซื้อไปเลยเราอยู่ได้อยู่แต่จะกลับไปส่งเราเทรนพาวในมาเลยมาหูยาแล้วเนี่ยปองมาอารมณ์เป็นแค่เนี่ยเงี้ยมีใส่ดีกูแทนเทรนทามาเลยมูเมียตะเก็บใจแบบจีเนี่ยตัวเด็กขามาเราไอ้มาหูยาแล้วเนี่ยปองชอบตรงเดาไป จีนี่ดูดีเท่ามาเชนลี่เดียวตามูเมียเจ้าตีท่ามาเลยมูเมียเป็นสิ่งไรบ่จีบีรอมาหูยาแล้วเนี่ยปองต้องโดนแม่สุราเชมีไรบ้างเลยตู้แล้วเนี่ยปองตีท่าจะมาที่สิเนี่ยเชนลี่อะตีไปไรบ้างเลยไอ้ที่ใช่มาเป็นมูเมียเชนลี่รู้ลูซูชิอามาหูยาแล้วเนี่ยปองเสกูยันเจ็บพี่รอจะแค่ไรบ้างเลยมูเมียจะเช็คเขาจะเช็คจะตบบอลลงไรดาจะบ้างเลยที่มีเนี่ยยังใส่ได้แค่นี้อะไรเชนทูกูยังใส่อายุทริปยาลูชาตองลงไรเจ็บพี่ตัวลุง มิมิเอะเจนดูรีเดียวมาเจนอากงตีสีบุได้ใครไล่ด่าเลยเปล่าไรเจนลีรู้เปล่าก็เจนทูกัวอายุยาวตัวเองมาหูยาแล้วเนี่ยปงเนี่ยจะเข้าผู้อภัยไพร่ไล่ด่าเปล่าไรมาหูยาแล้วเนี่ยปงจะเอาตีท่าเลยเจนลีก็จีเจ้ทิ้งแล้วตัวพี่รอไปรู้คุกเขย่าแม่มาตียังเปล่าไรไอ้เชยมาท่านแล้วเนี่ยทางวิโรก็จะเชื่อรู้สายทบพี่รอยังดูเลวช้าไล่ไปเลยนี่มาเดียวปะคงจะเชื่อพี่รอท่านแล้วก็ นักเก็บผิวตาทางวิกะนักเนตตาแต่เชนนั่นแหละกูยังดูหุ่ยยันพี่รอมาหุ่ยยันแล้วเนี่ยปงนี่กูยังชอบพี่ไล่ไปนักเก็บผิวตาเนี่ยนักเนตตาดูกะอพูดแต่ยืนนารีเป็ดพี่ไปท่านแล้วเนี่ยทางวิโรย์จ้าแม่นักการท้าทายงะอารมณ์แม่สั่นเทไปวิ่งหน้าเนี่ยมาหุ่ยยันแล้วเนี่ยปงเสกูแต่เชนนั่นแหละเนี่ยที่ดีมีมีอยากทำในบารีมาหุ่ยยันแล้วเนี่ยปงเสกูอ่ะอุติยาวไม่ยาวจ้อ ท่านแล้วเนี่ยทางวิโรย์นักเก็บผิวตาเนี่ยนักเนตตาดูเย่ใช้โป๊เพชรลายในมือจ้าแล้วจ้าเปลี่ยนไปอยู่มูเมียสิวและช่วยตาวารีที่ลูกพี่มีอยู่จงอาลีเมลูมูเมียยอมเล่นมาท้าไอเชม่ามูเมียเจนทูกูมาหูยาแล้วเนี่ยปงเนี่ยเปลี่ยนไปอยู่เป็นลายไป ดูสิไอ้ตมาแต่ตมาสู้ยิ่งมาหูยามูเมงะก็จะกูสู้พี่ยาลีบีมาหูยามูเมงะแต่ใจเนี่ยจะเชิดตาออบีรอปงยาตาเลจ้าตัวเองเจนทูกัวมูเมียกันจะมาสู้จีบีรอแต่เบี้ยจะเชิดชาบีรอน่ากูส่งลาวารีเอ๋เมงกลิทเทเลเนี่ยทางวิโรนี่เอาชินิลูบอมาหูยเนาะเจ้าดูดูดีตู้ลูกพี่มีอยู่พี่ยาบีเจนลียาเจ้ามาเลยลูซูลูยงมาเลยนักสงมาเนาะที่เลี้ยมอยู่ตัวอะไรจีบี ท่านวิยาเจ้ามาเลยตัวว่ามูเมียเราเนียนอยู่ไรไปไอ้น่ะเชนลีรู้เยอะเรียกว่าสักแค่ในทางยาวยาวจ้ามาเลยในหันจัวแต่ก็ยังตาวเปลี่ยนไปอ่ะเต้นเท่าไหร่แค่ยี่สิบเอ็กซ์ชูไปอ่ะเชนลีรู้เยอะเรียกว่าปงเอาเนียวช่างลามาเลยในหันจัวเนี่ยเป็นชาวเนียวก็ยาวกว่าตอนนั้นจ้าช่วยเรียนมีอะไรไม่ใช่เลยช่วยเชนัวแต่เพื่อกูจะเป็นแต่ในยาพิลามาเลยตัวเนียวก็อาสาแต่เพื่อนแต่เพื่อนได้ใครผู้เราเรียนอยู่ลาลาพิบาร์เลย นับเพลงแก้เสียใต้ตมาซอยดีกูกูนี่ขอทำอะไรนับไปมาหรอตัวนี้ก็ไปอยู่โลบิโออุบังมีบารีในหันจู่และอยากเห็นชาวโปแลนด์เรียกว่าสวาซีเซนเกบารีทำให้แม่แพ้สิบบุซีเซนมาเล่าตีกันมาในหันจู่อยากตัวนี้ไปอุตอเมลเลมตีจ้าชูรุสันนิมาวเนงะในหันจู่เรียนชูเชนูกะซีเซนท่าเนี่ยใจมันใจเงี้ยได้จะใส่ปีตัวอะไรลุ่มใช่ไหม ดีลูกสาวมัวไม่มีรู้เลยสาเหตุหลงมาอยู่พี่รอจ้าพี่รู้สันนิมาวเนี่ยดอกบัวมาเลยเลี้ยงชูเชียร์เลยจ้าพี่รู้สันนิมาวเนี่ยก็แต่พอตุนีทามูกูพี่พี่รอเลี้ยงชูว่าทาเรลุเทมาเลยไอ้ลูกมันก็เป็นชาเนี่ยมาหูยามูเมนุเจ้าหนึ่งหูกาเลยจ้าพี่รู้เลี้ยงยาเอ๋ไปย้อนกลับมาเกลือเลี้ยงชูเชียร์แต่ในยาพี่ไปแต่เพื่อนแต่เพื่อนแต่ในยาพี่ลาลาเนี่ยเนี่ย
เจ้าลูกมือปอนลาบารีน้องสาวมาเราแล้วยังอยู่เนี่ยมันแล้วมาเกี่ยมาชีเนี่ยผู้หญิงเจ้าเนี่ยชีเป็ดต่างกงมาบ้าได้ใครผู้เชี่ยวชาญในป่าเราเลยผู้หญิงเจ้าช่วยกันช่วยกันกางมือลาบารีอาเปียบีอ๋อไม่ใช่บางทีเนี่ยไม่ส่งเปลวไฟซาทรัพย์กางเนี่ยนี่อะไรเปียบารีอะคือเราดูเสียดมาแล้วเรื่องแตงมาสูนเพื่อยังไม่เนี่ยอะไรเปียบารีเลยเชี่ยวชาญอะเชี่ยมาจังเงี้ยนับเป็นสลงอ่ะผู้หญิงเจ้าเนี่ยชีเป็ดต่างกงบ่าวชาวลาบ
ลูกเนี่ยเอาเลยป้าเวมาดีเลยไอ้ลูกเนี่ยก็รอโมเนกายะแล้วไม่ยอมตายนะมาเนี่ยคุยมองเนี่ยไม่เชื่อไปเดี๋ยวใจเนี่ยเมก้าเช่นชีส่งไม่มาเนี่ยเมก้าเช่นเจ้าหูเช่นชีส่งเนี่ยเช่นเจ้าหูรู้ก็จ้าผิวสนิมมองเนี่ยก็เลี้ยงชูเจ้าเนี่ยบ้าเช่นนี้ไปจ้าผิวรู้สนิมมองเนี่ยเลี้ยงชูเจ้าหูก็เช่นป้าผิวได้ใครพูดเช่นสุดท้ายเลยเดี๋ยวใจเลยค่ะ เช่นพี่ปีไหนหมดด้วยโมเนกายะยี่กุยสนิมเอาเนื้อเส้นลูกไหลไปยี่กุยสนิมเอาเนื้อเนี่ยช่างพี่เป็นมือจ้าจ้าผิวสนิมเอาเนี่ยเนี่ยเลี้ยงชูเจนูก้าเลี้ยงชูเพ่บุตบอดุงยี่เจียร่าพี่ไปทำไมเลี้ยงชูเนี่ยไปชาลูเนียก้าทุลุสังเสพเจ้าตัวพี่รอจะเป็นเนี่ยจะเป็นแต่เนี่ยยามยาละเลยขามาร้องยี่กุยเอาเนื้อเนี่ยลูกมาช่างพี่ลูไม่ยาร้องช่างพี่เนี่ยเนี่ยยังใส่ได้ใครมือมาแต่เดี๋ยวลุยแล้วพี่บุเสียคนละเราแข่งยาไป
ตั้งแต่ลูกจีเล่าว่าเราเต็มเลยแล้วเล่าตั้งแต่มาสุริกาตั้งแต่ลูกก็ยังทำเนี่ยเสียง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 เสีย
Dinia, tanya mai ini yang saya mempunyai malu. Sekarang sih sih wujud ni siam lu. Wujud ni nih, jaga, hendai tangga ke cintai be. Wujud jauh ni yang saya mempunyai luar kema. Nampak na asu yang saya mianeh, lencu cintu beka luar jaga, sih usang lencu labiyo jawari. Eh luka, ada tungsa ngan ni lau si bari. Nana, penu yang pihon pihon bari. Tiada tengwari, bodoh usang kangsau betamari. Lepas mana, kau ya dalam tu pihon gay biyo, ada wujud biyo kene bari. ห้องทอดาวะท่านเจียเย่ตัวเองก็ให้เห็นพี่พี่ว่าวันวันสุดจ้าสิบาร์เองจ้าพี่รู้เพื่อก็รู้เรื่องก็ลงว่าเลี้ยมท่าเลยตบอมอยู่พี่บาร์เองจ้าพี่รู้เอาสุดเพื่อก็ทำทางมองมองลูจีเดียวก็เชื่อทลาบาร์เองไอ้ลูจีก็กังเนื้อวิสาลีก็วิสันทาบาร์เองห้องทอดาวะท่านเจียจะเอาจ้าบุระจ้ามาบีจู่ก็ยงจูมีว่ามาจีบะห้องทอดาวะท่านเจียเนี่ยเลี้ยงสังเวียเราคงอยู่เสียเว ทีนี้ยังไม่มาประตูมีอะไรไม่สุราจีจังที่รับบ่ที่ลุยยาเจ้ามาเลยสกัดส่งนั่นเนี่ยเดี๋ยวเราเสียตัวเดียวเนี่ยช่วยยังรู้เหมือนว่านี่เนี่ยสิ่งเดียวที่เราทำลายไปเลยประตูมีอะไรลูกยังเจ้ามีว่าทุกสิ่งลงเงินลูกเงินเนี่ยมาจีอู่อนาคตที่ตาดูเป็นมาเจ้าจ้าหนี่เนี่ยแต่ทำไมเดียวไม่เอาล่ะจ้ามีไปเองทำไมเอาเจ้าหนักกว่าที่ตาพี่บ้านเองท่านเจ้าเนี่ยก็เลยเอเนี่ยเจ้ามาเลย มาจี้ยะยาเล่มาชีเดซีเดียวหุยเอ็นบีโอท่านเจียเย่ปะคงเชื่อแม่เนี่ยวันมาชีเดตุยเจ้ากวนเนียตองกูกูทุ่งเนี่ยใจใครด่าเชื่อไปตั้งกว่าตะกวนเนี่ยเนียตองกูกูคุยเปียทุ่งเนี่ยนายนาชิจูเสียกำมาเลยอิมสู้กาวเนี่ยท่านเจียเย่ประสาทชิมอมีโอแค่นากูเลี้ยงไรด่าจังมาจี้ยะทุ่งเนี่ยชะลีกาอีเวียเอาไม่ยาวเพเน่ลิวดาใช้มีตัวมาเลย ไอ้เนาะมาจี้ยะสีเดียวชัดเจนเล่นจังเปียวท่านเจียเย่ยาเป็นคงมาชีเดตุยเจ้ากวนเดียวและยังไรไปเลยแตงกวดยังเลยก็ลุงก้าวมุ่งติดต่อไปมาจี้ยะแตงกวดเล่าสาเหตุยังสันตุลท่านเจียเย่ก็เลยตัวไปสีเดียวเนี่ยทุ่งเนี่ยลามุกุลุงอ่างช่างไรไปไก่นักกวดตาเปียพี่ตัววิเจ้ากวดได้ใครดอมเอตรีท่าท่านเจียเย่ยาเปียวมาเลยสกัดส่งนานเนี่ยยาเล่มาไก่ท่าเลย นี่จะยอดยาดาวเพียงเขาตัวเบี้ยวมาจิ๋วและยังไรไปแต่ยังเช่นเป็นเลขสันทบีอ่ะและช่องนิ้วจีเก้าตัวเป็กวิญญาณเบี้ยวมาจิ๋วยาบกคงแรงกุศลมาเลยแล้วก็เทม่าแห่งนิ้วป่าเบี้ยวอารมณ์เหมือนเจ้าเสียกังมาเลยมาจิ๋วยังสั่งจิ้มไม่จุ่ยยาหมูช่องได้ลายยาบาร์เลยไอ้ลูกช่องได้เบี้ยวเนาะมาจิ๋วสีเหลืองทุกข์เขาซาดเพียงแห่งมิวทบีอ่ะได้เสียเสมาเลยในยามตั้งจุดเล่นในเด็กอ่ะดูซาเล่นในเด็กเสีย อันนี้ก็ได้ใครในนี้ได้ด้วยอารมณ์ไม่ตั้งยาพี่อ๋อเจ้าเสียกังมาเลยท่านเจียก็ตาจียาในบีเม่ลงว่านายอยู่บนเลย
เนี่ยก็เจ้าเนี่ยได้ใครนี่ละตั้งกว่าเดียวจอดตามมาเลยประตูมาช่องไหนมาบอดีอะไรจ้าท่านเจ้าก็ตาสียานี่ไปเนี่ยในมีเว็บเช่นนี้ละกูใช่ไม่ใช่จ๊ะอะไรจ้าตั้งกว่าสันนี่กูถูกต้องกูส่งเชื่อไรไปท่านเจ้าก็ประจักษ์ก็เอาเหตุจริงว่าพี่รอแท้กูคงจะตามไปยึดตังกูสักเนี่ยหุยยันไรไปเอริเอ็กเวก็ท่านเจ้าเนี่ยใช้เดินตั้งจริงหาตรงเนี่ยก็จะกวาดเชื่อไปเนี่ยมองหน้าตั้งกว่าลูกขอมาเลย ตอนยังเดินยังเสียงเมียตายจะมาสวยไอ้ตายกว่ากูชาวนายสวยไม่ใช่ไอ้ตายกว่ากูต้องไปรอท่านเจ้าก็ตายจะมาตัวน้องยิ้มยาวนายอยู่แค่บีบีเฉยไปมาเจียจะยากแค่ตัวไปรอเล่นจะจ้าไปเนื้อจีบเอาเล่นช่างไรไปจงเวลาเนี่ยจะจ้าว่าอายุสูงเร็วช่างนายไปไหมจะจ้าอยู่จะช่างว่าอยากเป็นละมาหัวทุ่งใส่มีตัวไรไอ้เสียมาท่านเจ้าก็มีเป็นมาเชื่อชาบีเชียบีเฮียยาตัวเนี่ยมาจูไปติงได้กว่าเนี่ยตีทุ่งได้ใครผู้ยินเสียงไรเดียวจริง จ้าผิวสีมันเนี่ยนุก้าแล้ววัดจะเชื่อสิใจเท่าไรไปยินเห็นเนี่ยแล้ววัดยังจะดีกูยังใส่ยาละจ้าเชี่ยวยังไม่ดูยังน่ากูชมจะพี่รอสบายเลยอะไรมาจู่ว่าแล้วมองมาเทียร์ยาเลยสบายไหมยังต้องอยู่มาใส่ปลาละจ้าใส่แดงกูแค่สานียาอะไรเทียร์อะไรไม่ตีทำยาด้วยได้เพื่อนวุ่นจริงใจเลยสวยเลยใช่ไหมที่รู้เรื่องเว้นได้ใครด่าหรอตั้งแต่มาไม่ปิดตาอุบยาแต่ได้รู้จริงด้วยมีนายได้ไหม จ้าผิวรู้ไหมก็ประชามาไว้มาต้องยาวเดียวได้ไปได้สิ่งจะกูพอบเชิดเอาไว้เจ้าตัวตู้หรอตั้งยามมาเข้าดูมิเชลเลนชูเจียแต่เดี๋ยวมือเราตู้เนี่ยคุยมังเนี่ยดูแล้วจะไล่ไปเอ้ยลูกเชนีโชว์ทุนนี่เลยใช่ไหมต่างหูหมูรูดซัวแต่ยาวเอ้ยลูกเชนีโชว์ทุนนี่ลงมาต่างหูหมูรูดซัวแต่ยาวลาบารอเลยต่างหูหมูรูดซัวจะลาเลยกางสั่งลาตู้พูนยาวเนี่ยเดียวกันหรอยันหาเชียร์มีคงชูเอเยี่ยมมีเพียบไป เจ้าเดียวกันหรอโอ้ใช่มวยเป็นยังมวยทุ่งจ้าเย็นเนี่ยลงชีเร่กางสั่งลาตู้อพูนยาวเนี่ยมาดูเล่มจูชาวเนี่ยไม่มาดูชาวโรไล่ปลาลาวอะไรแต่ช้ามาเรียร์หรอยังเสน่ห์ต่างหูหมูยาวตาเนี่ยดูเล่มจูเนี่ยไม่มาดูหรอกยังใส่พวกสาวเนี่ยจ้าเนี่ยจ้าผิวเนี่ยเล่นชูใจโนอุสุนสุโกไว้แบบเดียวสาวไว้แต่เด็ดเดียวอยู่ไล่จ้าไปกางสั่งลาตู้อพูนยาวกันหรอสาวไว้เปลี่ยนไปมาเขาจะเชื่อมีอะไรเช่นนี้ไป เดี๋ยวที่ยาวหน่อยตัวเล็กก็จะไปอุ้งสุดด้วยลูกเชี่ยแม่ลูกจ้าผิวดูเลี้ยงชูใจโนบะนับพันละว่าใช่ไม่ไปยาวหน่อยจะเรียนรู้อย่าไปดูเรียนเอแต่เดี๋ยวลูกสิวจ้าจ้าจ้าบะเลี้ยงชูใจอ่ะทราบอยู่ว่าจะไล่ไปเมื่อเขาถูกเอเยี่ยมเมียพ่อก็จ้าผิวเมาเนี่ยเลี้ยงชูใจโนก็จ้าไปเนี่ยเดี๋ยวเราส่งเนี่ยจะไล่ไปไอ้หน้าก็ไม่รู้ว่าวิเชียนเลี้ยงชูใจเนี่ยจ้าผิวสีนี้เมาเนี่ยไม่พี่อาเม่เจ้า
Luzu luwin a good carre to rave. Camaro the young, your time is winner. Jotua. An alpin limb. Limb by. Don't pence. Tuara an alpin le. We la. Lupon jebe. Jotu niago, an alpin len yinanu le corre ya. Ace gaza, mama. A luriha. Be also bego, gunibo lare, secum hopene. Napelongo, dakai put lare to repitao, nane lai pare. Napel also winiga, hemetia shibime, ne queen mounero, nena matim tap, jatuata mare. A now belen yinata, janeluriga, matibime, ne queen mounenuga, jabu tamare. Araja, a good tinga, then to tain it, japuro lusugo, then yet on bouncy boat, then those on Saint Pietango, ne queen mounenga, drummy bari. Araja, jabu limiane, then to tainua, scarb your so nabio. Attending Lema Muta, a culo da Kajaraba. Araja, attending Lema Mu, a da petabio. A cuyala lurio, bubang is like Java Sula. Tenji Songa, a da jenet, yolai bari, Jabulo Lusunet, little chain no Lusuga. Attending Nale to reap your bari, Araja. Tenji Songa, Nila Javare. Jabu be quiet, shows up yolai bari. Tenji Song, Jambi, a dying of Jarabo, little chayale, the ball to bari, to a เจนจี้ซงออกเปาะปิยาเนอนาเปลี่ยนเลนญีนาวโนเบกโกเล่จิปิยอเสร็จเปาะมาเรชินโนอนาเปลี่ยนเลนญีนาวอะเตเลสกะจี้สกะเจเปาะละบาล่ะชินโนไส้ถินไนลุ่นไนเมียแม่นนี่ดูล่ะเอเตแค่ดาวโอขะมยารุขะมยารุหุบล่ะบิเทนนี่ล่ะอะคุขะมยารุอะจ๊อกตุ่ยะเน็ตตันเซสะตะกั่วไตคั่วแทมาเป้มิเนมิยิบะมะยองเยจู้ซาปิยอทูผ่องจิบาล่ะบูเพนเซยะเปาะมาเรเลนจูเซนโนตุ่ยกะ ตรุซะวายตะหลันวายแป่ปิ๊ดเนี่ยอยู่ทาเรลุเล่นเปียวเนี่ยเมเมเปียวสันเนี่ยกูอีเลุเสียไม่รู้ด้วยเทียนหาบาเรอะชูทะเพ็งเบ้งมามุมาวาทนาปาเรแทยเจียนกะเบ้งเมเปียวฉ่าหยอดลาปาราวเนี่ยแน่คะตะแม่สิทธิ์ดิโชเพ่งลามาร่อเรงคะ
ขมิ้นรู้เหตุบาดแผลสัญญาแผลเป็นเราสั่นแต่เดือดสุดาที่ยาวเจ้าท่านเจียรอเปลือกเธอสั่นจีไรไหมท่านเจียก็เปลือกเปลือกสุดๆตัวเนี่ยอันนี้สว่าไม่มีผิวเดียวเชียวคงน่าเชื่อตัวเปลือกเชื่อไปกูเปลือกเช้าเนี่ยแล้วก็สั่นไรไปเอาเอาเดินจากเปลือกเช้ามาเลยได้เช็ดเช็ดไปไอ้ได้กูเล่นแม่ตั้งแต่มาเลยก็อารมณ์แบบสั่นไปเลยแล้วตั้งแต่มาจะชัวร์หรอไม่ใช่จ้าท่านเจียเห็นเดือดลุกเพียบละ แล้วก็สุดท้ายเด็กไม่มีผิวเนี่ยนี่น่ามาชีเด็กไม่มีผิวเนี่ยลุงเนี่ยผิวเนี่ยอารมณ์ดีเอากะพี่ดูเราชาบีอ่ะสีจูงะแล้ววันเนี่ยยังเนี่ยลาลากูท่านเจียยังใส่ในยาบาร์เลยอ่ะพี่ว่าเอ้ยอันนี้มีอะไรบ้างเส้นบ่าวเวลาเลยแล้ววันยังลีลาอีกะตีตีพี่อ่ะอาเป็นเทมาร์เลยท่านเจียก็ชาร์ลเบลเลยแล้วกูใช้พี่อ่ะทอดต่อเก็บมาเลยลุงเนี่ยต้องอยากกูใจพี่มาเชื่อใจได้ ดีพี่ก็มีอะไรด้วยดูสิไอ้ตั้งแต่มาสู้รีก็ต้องเล่าต่อมาเลยเดี๋ยวมีอะไรที่เอาเลยจีไรไปเลยไปรู้เลยงั้นแต่เสียงแต่เส้นตัวเจ้ามีเส้นจีมีจาวิละขมยากูขมยาส่วนเนี่ยเชนอ่ะอารมณ์ปูบางพี่อ่ะทุกข้าวจีบ่าวละอุปนเจียลองพยองจะไล่ไปต้องเพนเจเนี่ยอุปนเจรู้กะอันนี้กังจูจะสั่งยาพี่อ่ะตั้งแต่มาสู้รีก็ได้แค่เชมเอาหน้าพี่ไปเลยรู้สึกกังเลยพี่ไปเลย ลุงเนี่ยเล็บบางนะเสียจังอ่ะที่เดินทางมาสู้เนี่ยได้ใครเด็กคะไอ้ยี่ในพี่อ่ะแต่เป็นตีสมมติพี่เขามาเลยไอ้เช่นว่าเว้นไปเลยเนี่ยต้องแข่งยาวลาพี่อ่ะตัวนู้นก็เกิดเป็นพี่เขาบ้างเว้นไปเลยเนี่ยต้องเชื่อตัวนี้เอาอ่ะน้าเป็นเลยมาชีเดตัวนี้จะสาดิจมบ่าวปอบพี่อ่ะไอ้เจ้าเนี่ยพี่เอาแค่ไหนเนี่ยลิ้นเจนี่เด็กกูเต็มพี่เขาเลยจริงเจ้าหนุ่มเด็กกูสู้ป้องได้ใครเด็กนั่นแต่เสียงจะเสียงนักเวกูเลยเต็มพ
ဒီနေ့ကျွန်တော်တို့ရဲ့အတွင်းတရားတွေကတက်တာပြောင်းပြင်းသွားပါတယ်။အဲ့ဒါပြင်လူလင်ပြိုချအုပ်နဲ့မိမိပြိုချအုပ်တို့ကိုတပည့်ရီဖြစ်လက်ခံပြီးတော့လက်တန်စင်တစ်ဆက်နှစ်သွင်းစူပေါင်းတန်ခွက်ကိုလေ့ကျင့်သင်ကြားပေးခဲ့တာဖြစ်ပါတယ်။အခြားဆင်းရဲတင်ညာရတေကိုလည်းသင်ကြားပေးခဲ့ပါတယ်။တပည့်တွေကိုစိတ်ထဲကျလေ့ကျင့်ပေးပြီးတဲ့နောက်သူတို့နှစ်ယောက်ကတပည့်တွေကိုခေါ်ပြီးတော့လွ
ဝင်ပလူရဲ့ထုံးချီရဲ့ဆရာသူတပည့်ကျန်ချင်းရုံဥဆောင်ပြီးတော့တိုင်းသမားစိုးရိမ်ကိုနှိမ်နှင်းနေကြအောင်တည်င်းကြပါရယ်အရာဖြင့်မိုးနဲ့ကရဲ့ဦးစီးဦးဆောင်ဆောင်ရွက်မှုနဲ့လမ်းမှန်မှုနဲ့လမ်းမှန်တိုင်းသမားတွေကိုချိန်မုံမဲ့အစီအစဉ်ဖြစ်တယ်ကျင်းကန်တောင်တိုင်းပညာရှင်ဘွဲ့ချင်းစုံမှုကြောင့်လည်းတိကျလာဖြစ်ပါရယ်အရာကြောင့်တုံဖန်းချင်တဲ့ဦးဖန်းကျဲတို့ကကျင်းကန်တ
ลินชูเจโน่ลูซูก็พูดอยู่ตามมาเชิงสมมุติจังกูจ้าที่เกล้าพี่ป่าเลยแต่เรื่องเจริญเลวๆตั้งแต่มาสู่เรื่องชีวิตแม่เลี้ยวต้องเพ่งเจเน่อุปนิเจโร่ก็พูดอยู่ตามตลอดเกล้าพี่ป่าเลยจุดเด่นสุดเส้นทางเลยใจนั่นแต่เจตเส้นนั่นตัวตั้งกันเนี่ยนี่อายุปีรอไว้ไล่ตาพี่ป่าเลยท่านเจียร์ทุกพ่อเจียร์ชูมาละช่างนี่ตัวละมุเจเน่ดูดีบ้าต้องเพ่งเจงะสิงคโปร์ไล่ตาพี่ป่าเลย ท่านเจียร์ยังสิงคโปร์เจ้าจ้าพี่รู้ลูซูเน่ลินชูเจโน่ลูซูก็ชอบพังกงมาเลยไอ้น่ะเจนเจนได้ไม่บีรอแล้วน่ะดีกูสวยทงไล่ไปเลยรู้อารมณ์สุบังบีรอใจดูลูกชาทุบไปเลยบีเม่รู้เรื่องจูเน่ไม่มีจูรู้ยังกว่าจะใจใหญ่ทงไล่เด็กแล้ววายยังเจ็ดดีไล่นี่ก็อาเปียนฮาราจังลินชูเจโน่จ้าพี่รู้ลูซูก็เป็นลมมาเช่นไม่ตัวไหนแล้ววายยังเจ็ดเดี๋ยวกูแค่บีรอน่ากูสั่งนี่เอาไป นางสมาร์ร์นัดแต่งเสร็จจะเส้นตัวเย่เล่บหูนิยากูเปลี่ยนบิโอยาวลาลาเพื่อไปเลยรู้สึกแค่บิโอได้ใครรู้หรอมันดูเอวกว่าไอ้ดอกตอนนี้ยาเล่สูบยองได้ใครบิโอทุกพังเมอาลองจะมาเอากระสุนสิงไรแค่จ้ะเลนชูเชียบจอมาเลยไอ้เรน่าต่างเบกูอุจิบิโอสูบบังได้ใครเลยไปเลยนัดแต่งเสร็จต่างเบไปมาเปลี่ยนเทนเนยังใส่ได้ใครมุ่ยเฉพาะต่อมาเลยเลนชูเชียโนสูบบังบิโอชอบบังได้ใครบิเมเปลือมมาจามถึง เมื่อเรื่องแห่งเจ้าชีเกเรจ้าพี่รู้มาแน่ๆเลนชูเชียงอะไรก้าวง่ายใช้ชาพี่รู้เสพเจ้าอาชอนิจามาเลยดีไหมน้าเป็นอะไรนี่นะเจ้าดูคู่เบี้ยวเจเน่เชนจีแกแล้วเบี้ยวอะไรไปเลยพาเบี้ยวมาเลยจงเพ่งเจ้าไม่ไปเลยเจ้าก็มีคุยมั่งเน่เชนจีแกพี่ไปเลยอะคู่ขมย่าน้าตั้งเส้นตั้งเว่ยส่วนทำไมอ๋อเจ้าตัวเล็ดด้วยตีมาวีขมย่ารู้เนี่ยเจ้าตัวยังยุ่งยากสาชีเรื่องลุยเล่มเข้าป่าวเบี้ย พระเจ้าอเมียสุเอออาเนวายมีรอนั่นจริงจังอะไรขมิ้นรู้ตัวเองเสียใจในส่วนเดียวเช่นเสียใจในทางเลยยาบาลเลยเปล่าแต่เกี่ยวนั่นแต่เส้นทางเกิดโชคดีตัวสิบุเจเน่เช่นจีซัวคุณรู้เพียงไรดาเพียบาร์เองทวีเมอันนั้นเป็นเรื่องยินเอาลูกะจะตาลาบาร์เอง
Aku jodoh tanya siapa yang lagi ramah kuja. Tanya tentang biaya, mai yang kani dek kamyaru. Semua cium yang lagi ramah kuja. Luai ane naik relu suje le suja. Upan caya jalan barai. Upan caya jalan bumiya biaya caya jalan deka. Luai jual caya ane, mai jual caya duga. Lusa biaya taksi sini lah jalan. Tadi malam sore ga, nampak muda tanu, lantas bumiya biaya dalam jalan dekat taksi jalan. Lulim juga lama juga, terus itu saya tahu biar jika lara lana bongnego saya tahu pesan lain barang. Lulim juga memang juga ha, jika biar lebih ku berbang semua ni juga lama barang. Tapi mana suri kalau terasa pini mu bukan lama barang. Tapi lokaya tangsam mau biar net nene biar, biar mana cium yang barang. Aku lah biar net malu nyata soal bangsi lain datang. Tapi mana suri ha, dia video dia ya biar leca kau barang. Jauh-jauh seni mawane, lecuk cene, mikui mawane luka, cencen kena ibu mawane. Alu, anak belain ni nalu, di malam video lesen jani lau. Dapat sehingga atau cegu ada cema, ahian nak selide sekarang terkua bola mawane. Anak belain ni nalu ka, ada bola yang ku lagi lai mawane. Apa dia ne, apa dia usang ne, lulus semua tanggung mau, yang seni lau cuya mawane. Ha, mahu cene ceni lu bala. ผู้เป็นเจ้าเปลี่ยนไปแล้วเราสลายไปเช่นนี้นะมาหูจีก้าน้องเป็นเรื่องนี้น้องดูฮะคิดอย่างลูกชายเกเรตุเรมุผู้พิโรติจวนมาเลยขมยารุนีน้องรู้เรื่องวิดีโอยาวนี้แล้วเปล่ามาหูจีก้าไม่ไล่ไปเลยเชื่อรู้เลยเช่นเช่นยังได้ด้วยเจ้าลากันเอาไว้เปล่าดีมาจงใจลูกแต่งมาสู้อยู่สองวันนี้แล้วเปล่าผู้เป็นเจ้าเปลี่ยนไปเลยขมยารุยาวนี้แล้วแกงกางเลยเปล่าเชื่อรู้เลยเช่นเช่นยังไล่พ่อมีอยู่ยาวนี้แล้วเปล่า พี่เราหัวเราะตัวตัวเต่ามาเจ้าชู้กูเปล่าพี่เราตัวสนิทเดียวกันแต่ท่านเล่นแทนวีมาหูเจ้าสั่นเลยพี่เราเลี้ยงจูบไปชาไปยังเชนุเนะไม่เสียไปเลยไปเลยมาหูเจ้าลูซูกะที่ดองงงเถ้ากูยังนี่ละจ้าบีเพื่อไปเลยได้ใครพูดมิวมิวอาตาเก๋แค่นี้ไปเลยนัดแต่เสร็จแต่เสร็จหน่วยก็เลี้ยงชูเชนุอายุกงเที่ยงเช้าทานายมีเมะเช้ามาอายุโบมาเลยเป็นชินีเราตัวยาเล็กตัวทั้งหลายเพื่อไป ฮารีอาดูมองลีฮันจัวเลี้ยงชูเจนเนสยิ่งเสียกิสานิชินีบาร์เองอาจารย์ขมยารุยเนตันเซนตเซนตัวเองโชคดีไปบุญเดียร์ยังแข็งเบียร์สิมาฮูจิอาพยาบาลเองอุปนิเจียกางเงียบีโอเนตันเซนตั้งเวกุโชคดีบุญเชฟยาไลบาร์เองเลี้ยงชูเจียเนตันเซนตั้งเวกุพี่ในลามุกุอพยัญชนะคู่แข่งนิยาราจังมาฮูจิโรลุสุยาวนาราอุมาตีไลพี่ในทาร์เรตั้งเวกอาพยาบีโอนักส่งตัวเองก็ลุติเดียร์ยาวนิราอุทริบยุ่งหิบาร์เอง ไปเช่าด้วยนายเด็กค่ะเลี้ยงชูเชียอาจารย์อาจจะตามมาเลยเฮ้ทำไมไปเช่าไปเช่าตัวนี้อะไรกูแต่ไม่ยอมละนะอาจารย์ไปกูเลี้ยงชูเชียอบอยู่ในบ้านเลยจ้าพี่รู้สิ่งนี้มาเนี่ยก็เลี้ยงชูด้วยนายอะไรด้วยอาจารย์วันตาตามมาเลยจู่มาเลี้ยงชูมาละจู่มาเปลี่ยนนี่ละต้องเลี้ยงดังสิ่งนี้ไปตัวนี้อะไรกูจู่มาเปลี่ยนเอาไหมเจ้าตัวนี้เลี้ยงชูเชียหนูอาจจะเลี้ยงตัวจ้าบีอะคุยยันดูอยู่นั่นเป็นผู้บังใจใครนี่เด็ก ดูมองย้อนหลังจอไปกูจ้าผิวปีกว่าออกจากไหล่ป่าเลยไปช้าเนี่ยเลี้ยงชูโลกะอากูยี่ปีบุยังลาจาเลยลูกแทนีป่าเลยจะมาเอาตัวมีลมขอบานเนี่ยจะมาเส้นตัวมีผ่าผู้จะมาเอ็มบีบ้าสืบยูเรียเส้นเลือดเช่าจะมาสู้จงฮาราวจะมาตีบีดีเอ็นจีโอเป็นเสพผู้เปลี่ยนไปหรอเออเส้นออกจากเอาไหมเส้นไม่สวยจีมาหูยามูเมียเดียวกันเลยไม่เสียติงตัวบีเส้นไปช้าเนี่ยเลี้ยงแต่มามาเนี่ยเปลี่ยนไปเลยเด็กกันจังเลี้ยงชูเชียจะรอเอออตามมาเลย ไอ้หนาวตอนนั้นจริงๆเลยทัดตัวมาเลยคุยมาเลยตัวเดียวไม่สกาวน้าอย่างเดียวไม่รู้เรื่องเปลี่ยนเยอะเลยป่ะฮัลโหลจะมาจ้างส่งตีบีบาร์บีเช่นจู่ลงเกเรมาเก้ามือเรียนยายไปอะไรจ้างก็พี่กูเขยิบเรียนนี่เนี่ยเช่นกูเช่นสิ่งไรป่ะจะมาเรียนเช่นว่ามาเตะเปียสินเนี่ยไปเช้าเปลี่ยนเยอะมาเลยกูจะไปมาต่อมาเนี่ยไม่จู่ซาพี่อ่ะทิ้งท้ายไปเช้าเรียนชูเชียช่วยมือสาวชาวมูอามาจีบหลานแกดูพี่ดามู แต่ย้อนเสียงเลยอ่ะเหรอเช่นนี้ได้ไหมบาเบ่เป็นเจ้าไปเช่าสิ่งที่ใครจีบกันนี่มาเลยเอลี่เมียอาลองตีกงมีเพื่อนส่วนเลยปีอาเว้งาอาลองยังใส่โบเต็มสีเลยเลี้ยงชูเชียแต่งาโดนอะไรมาบ้างไม่ตีไม่ตาโดนยังนี่เลยเลี้ยงชูเชียมาเลยไปเช่าลูกเบสิ่งที่ใครนี่มาเลยไอ้เจ้ามาลูกเลี้ยงจูเนี่ยไม่มีผิวโลกะแล้วกูส่งตัวเลยสวยไหมนั่นแต่เสียงตั้งกูโชคดีตัวเจ้าไม่ใช่ดีแค่เล่นเล่นนี่วันเป็นยาอยู่ท่าเสบียไป
Ari lincu caya, cemaya dulu mau ne, yang cuy yang sahsi ye. Ajaan tu nasi yang sembuh kuen biusi cemare. Cemaya, anak belanya nau si ma, tayloka senaya kuen belai dah cemare. Nanti sini wen dua biro sejai dah lu sama ya. Dongpan caya, yang belai cemare, di sekarang cara adre, lihat cuy, siu biro dah mebiu adre. Cemaya hendah lai cemare, di mema ye suan sa dulu mian ne, tu mau si lom cine, tu dulu ye sai me. ไอ้ลูกเจ้าพี่เนาะเจนี่ก็เลี้ยงชูเจนด้วยเชียววันต่อมาเลยเลี้ยงชัวเจนี่น่ากันเลยไล่ลามาเลยเจนชูกูเจนนั่นเนี่ยเจนวินเนี่ยไปยืนเชียนูบ้าไล่ลากีราพี่ไปไปเชียร์เนาะนี่ยามาเยี่ยมเยี่ยบีอ่ะเจนเกี่ยวไปเชียนจู่ลูกมีเกะดูเสียไอ้เปียหมูด้วยดีเนี่ยเชียนแค่เราไหมเจนี่ก็เลี้ยงชูเจนเนี่ยเดินเชียนไหนเยี่ยบีอ่ะเปียวมาเลยเชียนกูเชียนเตะเทมจีบ้านเนี่ยเจ้าก็เลี้ยงสายหมูเต็มมาเลย เอเชียมาจ้าพี่รู้สนิมเอาเนี่ยมีคุยเมาเนี่ยนูกาเลยได้เพื่อนหมูเต้นในท่าเป็นท่าจ้าวอะไรเรียนชูเจียตุเปียนาตุเปียนเชลเลยไหมเชนูป้าเสียมลูเชนูตะเกียดไอเชนเอสเวนจะมาลูลียาวกะเต้ไหมเจนทูกัวเวียนเจ้าไล่ป่าเลยเงยเวเน่ไม่มีผิวริงะสังกอลาราจังจ้าพี่รู้สนิมเอาเนี่ยมีคุยรู้สนิมเอาเนี่ยงะโดนอาจีเจทัดตัวมาเลยเวียนโนลูเงยเวียนเมงกลิลิวเจ้าตัวเจ้าอามาลา สิแค่เธอเนี่ยเชนี่อ่ะวิ่งเจ้ามาเลยตอนนี้เชนี่ขนาดเราใส่มาแล้วตอนนี้เราอยากไปอ่ะดีกว่าไปที่ป่าเลยจะมาลูเนี่ยที่อ่ะลูเลี้ยวยังใส่ได้ใครบีมาตอนนี้ว่าสับปีอ่ะเชนี่เชนเลยเชนมีนายมาได้เลยเชนทุกคนเชนี่อยู่แล้วเจ้าไล่ป่าเลยอย่ามาเลยเมงลีรูเมงลีรูใส่แดงจ้าหน้าลูกป่ะเจ้าสั่งนายมาเลยเชนี่อ่ะเชนทุกคนยังเจ้าไล่ป่าเลยไอ้หน้าเรียนชูเชนเป็นเลี้ยบีอ่ะไม่ไล่ป่าเลยเชนตัวบ้าอ่ะเจ
Yago, and I dekai Namelo, Lintu Taya to Tamari. Alasa, the Bordu Rapiabari. Lintu Taya, now so like it, Chenine, Lihajuale. Nothing's in Tanquet here, Talentamari. Gentle Guru Liane, Tafuru Luzu Liagale, Yenitinsa Yelia Shimari. Tabaru Bagale Lia, Shenu Bagale Liausura, a guy paper. Genuine, Lenetti don't in it, don't I ne? Sajazu. Gentle go up your library, a good old dear senior Sayame Chinigo, something in them hopala. Maybe do Lia ne? The Yaku lay up and bidder, the song and below bidder, Mimido alone, wine baitari. Let them say the standard to a tanguego, your day patient and mellow. The rose idea, take bidder, Jenny Rapipari. Gentle go yet, Sakaso, Dakaimu, Sade Mari. Gentle go ne, jump you big one. Buy you shen it, Chenny. Tell Lenet, you quim on it, Gentry can. Tell we net, you quim it. Chenji who? A dread little trebio, Dakaibari. To get let read Dakaideka, Mimido Tinare Durega, Margo Vipizao, Jamshu Lusuga, a dolly tailor domari. Satagrea, a daily cookenia rapiabari. The Jaram Cookalaya, Dangwet Nasa Joreka, Jamshu Bigwet, New Quay Chenjiga, New Quimet Chenjuruga, Mashumala, a yenny domari. Jelly Dialda, Bayan Shane, Dangwet Bound Yalauti, inside Dakaina Napiabari. Bayan Shane, Mula Dangina, Chenny Dangsuino. တိုင်းွက်တရားမပြည့်ခင်ရှုံးနေသွားမှာဖြစ်ပါတယ်။ဒါပေမဲ့ပိုင်ရွှေရှန်ကကျင်းချင်းရင်တဲ့တွေ့ဆုံပြီးတော့မွေးရပါသွေးကြိုးတဆူမှုရောဂါပျောက်ကင်းသွားပြီးတော့အတွင်အားပုံမှုတုံးလာတာကြောင့်တိုင်းပညာဆိုင်မြန်မာလာတာဖြစ်ပါတယ်။အဲဒါဖြင့်ကျင်းချင်းရင်ဖြစ်ဆက်ပြင်ဆင်ပေးမှုတိုင်းရခိုင်ကညာစဉ်ဓာတ်တိုင်းွက်တွေနဲ့တိုက်ခိုက်လိုက်တဲ့အခါတိုင်းွက်တရားအကျော်မှာအနိုင်ရခဲ့တာ
ပြောလိုက်ပါတယ်ပြောပြီးတော့ရှေ့ကိုလှမ်းတက်လာပါတယ်ကျင်းထူပူတော့မိမပြူလျောက်ကနောက်ကိုပြန်ဆုတ်သွားပါတယ်အနောက်ပင်လေညီနောင်တို့ရဲ့တပည့်လူလေးပြူနဲ့မိမပြူတွေကထိခိုက်အနာတရားဖြစ်နေကြတဲ့တိုင်းသမားဆိုးတွေကိုဖမ်းဆီးချုပ်နှောင်လိုက်ပါတယ်နောက်တန်စင်တစ်ဆက်နှစ်သွဲကိုလည်းရှုပ်သိမ်းလိုက်ပါတယ်ချက်ချင်းမတိုက်ကြသေးတရားကိုတရားအကဲခဲကြည့်နေတာဖြစ်ပါတယ်အဲဒီအချိန်မှာပန်ရ
ပေးမိကိုကျွေးမွေးဆောင်ရှောက်ခဲ့တဲ့အဖြစ်ကိုတော့မမေးပန်ရှာသပင်းရှိတစ်ချက်ကိုချလိုက်ပါတယ်ပန်ရှာမိမိနောက်ကြောင့်မှလွှဲထားတဲ့အသက်ချွေထောက်အသာဖြုတ်ပြီးတော့လေဟန်ကျူကံပေးလိုက်ပါတယ်စိတ်ကိုတင်းထားတဲ့ကြားပန်ရှာရဲ့အတန်ငိုတန်ပါနေပါတယ်အားလုံးမှလည်းရဲ့ရင်ရှိဝဲနေပါတယ်ဒါအကိုတို့ရဲ့အိမ်တော်ကနေလင်းချူချင်းလို့ယူလာတဲ့အသက်ချွေထားပါအကိုနဲ့သက်ဆိုင်နေတာမို့အက
เลี้ยงจัวเจ้าดูเนี่ยเจ้าเนี่ยไปใช้แล้วก็ตัดช่วยดาวช่วยไล่ไปเลี้ยงจัวเชียจะมาเอาเงินเลี้ยงเรียกช่วยมือสองสาวแค่เลยลูเล็กดูไล่ไปเลยตัวตมีเย็นเนี่ยมาช้าบ่าวเช่ตัวยาเสพจนจบไปแล้วจริงเลี้ยงเป็นมือเอ็มย้ายจุนลงเก็บแม่จะมาตีไปเลยอันนี้ตัวเดียวท้ายที่เนี่ยเป็นเดียวเราแค่ยามาเวเช่ได้แม่จะมาตู้บ่มีเยอะสักหน่อยมือเช่อะไรจังได้เป็นมือเมียนี่เราพลุ่มมาเอาไม่วันเช่ ไปซะจะไล่ไปเลยเลี้ยงจัวไปใช้ลำบากเลยแต่สกายไล่ไปที่สกามิวจ้าละแม่มาพิสูจน์นั่นสิท่าชิมันเทช้ามาเลยกว่าลูจีชีเอเดนี่ตาจ้าเลยน่าเลยไปเมื่อพี่มาสู่บ่าวกว่าลูมาเลยมาเอาหมิวแต่ตาเอ๋นี่ไล่มาเลยกว่าเลี้ยงจัวจะเลี้ยงพิสูจน์ไล่ไปเลี้ยงตาสกายเปียตัวเปียได้ป่วยจริงอยู่แล้วจีไล่ไปเลี้ยงชูเชนเนี่ยเชนีโดนเหี้ยก็แม่เนี่ยเชื่อใจเหี้ยเปียเดี๋ยวกูเดี๋ยวจีเนี่ยเปีย ยิ่งชูเชียสาดเดียบีโอโมจูเปียได้กว่ากูต้องบีโอยิ่งแทนเนี่ยเชิดเชิดกูยิ่งทำลายไปเลยแล้วเชื่อก็แม่พี่นี่เนี่ยใจยังเด็กเอาลูเชนี่สิวไม่เอาตัวมาเลยเชนี่อะไรแต่ว่าหน้าเป้กูยังดูยิ่งทบีโอซีจูคุกเข้ามาเลยแล้วเชนกูใส่มีบีโอวงเนี่ยแต่มีตัวเลยเนี่ยสโลงก็แล้วกูต้องลีนแล้วนายชงมาปองจุดยานี่เปียบีโอสูสีไล่ไปเลยยิ่งชูเชียอายุสิบเด็กก็ตะเกียกมีลาไป เยอะเสียเนี่ยเจเน่เชนิชิอาเล็กแค่ไหนพี่เว้นตัวมาเลยอันนี้ยังแสดงได้กว่าพี่ป่าเลยเชนิกะเดี๋ยวชูเชียได้กว่ากันนี่แต่ละห้องสั่งได้เบี้ยน่าสุดตัวมาเลยตัวเดียวก็เดียวยังเจ้ามีมาในใจเจ้าเดียวก็เก็บแค่ติดฐานพี่ป่าเลยได้ใครบอกว่าเต็มตัวนี่หรอนี่มาเลยถ้าเกิดเชนถ้าเกิดเจได้ลาเกียตั้งกว่าบางเดียจะลาเกียไปไหมนายช่วยมาบอกดิได้ใครบอกว่านี่ดีมันแม่เชียนี่ช่วยเตรียมยาลาไป ยังไล่ดังอ่ะดูยิ่งดังเหมือนเนี้ยไอ้ตัวเนี่ยตั้งลูกเช่นนี้เราจุนายมาเลยไอ้ลูกแต่ใครเนี่ยนี่เนี่ยนี่เราชามุกอ่ะเชื่อที่จะตามไปอ่ะลูกเจ้าขอไล่ไปเนี่ยสโลงอยากไปสักก็ตัวเดียวสิจะลาไปอ่ะปงยาตาเลจ้าตัวมาเลยจีนี่เดือดเลยอ่ะไอ้อ๋อก็มาเลยดีลูกเนี่ยสโลงอ่ะเป็นไม่ทันเนี่ยแต่ยายาเลยไม่รู้เทมท้าจ้าคิดว่าไอ้อาจจะมีเงาไปยืนเชิงอ่ะเช่นนี้เชียวรอได้จีบยืนตัวมาเลย อันนั้นอยากเด็กค่ะทุกท่าชาบีอ่ะเช่นนี้อยู่ตาเปลี่ยนไปเลยเลี้ยงจัวเลยนักการีพี่ไล่ตัวมาเลยเช่นนี้ก็อัดเรื่องเดียร์พี่ไม่ทันเนี่ยอยากถามว่าแต่ชูมันยังไล่นี่ไล่เนี่ยตะโกนว่าปูเหล่านี่มาเลยอยากถามเลยอัดเรื่องเดียร์เราตลอดพี่ทันเนี่ยทำไมใส่มาปูจ้าวเนี่ยกลางตัวไหมจะมาเล่าปีบ้าไหมทันแล้วจะมาเลยทันแล้วก็เจ้าเชนี่สิ่งอยากถามเลยตีที่พี่ตีสีลงตลอดชาบีอ่ะเช่นนี้อยากไปสัตว์เที่ยวเที่ยวไปไล่
Macam ini, Cheni ka ada sungguh biar terlihat dua hari. Cheni adun secara leka. Lihat juga dahau suatu biar lecuk cengsi awu terdua hari. Cuma melupakan tu setinggi dua orang bawa. Cheni ya dua hari. Lecuk caya adun daya pemain dengan yang lebih. Ada semua lepas masih ram. Tongjian mewah lembih dahsu ema tapi masih biar. Ada cerita awu yang juga lewa. Kami apa yang kau dah mengikir aku bayang ni le. Lihat juga melalui barai, lihat juga itu sungai, itu tuai nanti nampu lensa, lama biar kau tahu macam barai. Tongjian yuk lembih dahsu ayah kelar mengikiriu. Ubu kain cuciu belai de, tu nama itu ni la. Juga lo cintu kucing lo, cintu bulu be nama biar. Lihat juga ya, sekarang semua biar ni no, kau main saya cakap biar, ada biar tahu barai. เรื่องชูเชงเปล่าเลยเด็กก้าวจะเห็นชัวเจ้าทุกคู่เล่นจีนไปเลยเจ้าเนี่ยลุยอะไรเจ้าทุกคู่จีจ้าไปเลยเจ้าทุกคู่เยอะใส่เทมาเลยล้มเองลุชานีราไปเลยเจ้าทุกคู่ไม่มีอะไรไปเลยประตูเพื่อเดือดสุดละมาตีเก๋ไม่มีอะไรไปเจ้าสงสารสาวพี่นีราไปเลยแล้วเมื่อตั้งแต่มาสู้รีไปจ้าเลยอู้หูกันได้สิอยากเคยไปไหมอู้หูกันยังเลยอยากดีกูทุกคนมาจ้าเก๋ไม่มีกูไม่มีแต่ไหนแต่ไหนทั้งตัวนี่ทั้งเกล้าไปเลย แล้วสมาร์ทเจ้าเชื่อหนูได้จีบอ่ะแล้วมาเอาสมบัติแล้วแม่ของยาเขมารีแล้วแม่ของยาเขมีเนาะมิมิเอะมีบ้าเจ้าเจ้าสาวพี่ว่าชาวพี่พี่แม่ตอนนี้สานาหลังพี่อ่ะก็นี่มาร์ทเป็นยาลิเมเน่มิมิบอกว่าสั่งแล้วสาวที่เขียนมาบีเลี้ยงจัวเจ้าทุกคู่ติดติดจะใช้จีบีนะเขาเจอเขาเดย์ไม่อยากจะมาเลยอีกชั่วแม่ไม่สิมาเนี่ยจะทำเจ้าเส้นเลือดสีนี้ดีละเลี้ยงจัวเปล่าไปเลย ตัวเองก็จะเจ้าทุกคนลงมาเป็นตัวอย่างกันด้วยไหมใช่ใช่ไหมกูเจ้าทุกคนไล่เลี้ยแต่เนี่ยน้องกันนี่กูขอไล่ไปเลยเดี๋ยวมารู้ยังไม่ได้ยังดูเทนี่ละ
Kudu kan cah malu, kulu biasa aje. Tapi wanda lah we, dekai wanda lah we kuye. Lihat jua, ayu biasa. Jitu kuye lagi leu, ada sokan lepare. Lumia ya sih mak, betul dona cah, lagi leu, ada ya we, lulai parore. Tapi mibari ya betul ni leh, tuh aku sih cah di leh. Jitu kuye milai pare, nama ya mibari ya. Tanjine mima seno ba, tuh ni asal si ni cah pare. Tuh aku ya muzah mibari ber. ตัวสิ่งที่มาติดตัวตัวจะน่าเบื่อกูไล่ผู้บีบานอ่ะสกัดเด้งูเดินบ้าไปอ่ะยันลงมาเลยไม่ยืนเว้นนี่บ้าเลยยันน่าอ่ะเอเชียนแล้วส่งยองลีอาชีบ้าเลยจะถูกกูว่าสายจะมีเด็กตั้งกันยาเดียวเนี่ยไม่ถูกหรอกแต่แค่คลิ้งเงียดยองลูกเช่นนี้บ้าเลยฮะไล่ผู้มาป่ะตัวอะไรยังมาอุปยันด้วยตั้งเหมือนตาจะมาเว้ยไม่เห็นจะว่าเดี๋ยวไล่บ้าเลยไอ้เนี่ยมาเลยเพื่อจะเอาเนี่ยเช่นนี้บ้าเลยดูเรื่องอะไรวะเดี๋ยวจะพิมพ์
ตอนนี้แม่ไปยืนเชื่อมีอันนี้ถูกโจซาบิโอเปียงไปไหนไปตัวใหญ่เปียงมาสุดใหญ่ตัวนี้นะกูจะถูกกูอ่ะใช้มีไปเพื่อไม่ทันเนี่ยตั้งแต่มาสุริโกเราเห็นมีมาเชื่อแต่สัญญาอนาบันในสิวเปียบุบีเอ็นเอาเช่นนี้ก็เลี้ยวเวสกันเชียวลากันไปอันนั้นเป็นเรื่องนี้นะลูกลูกสาวไอ้เนี่ยเอาไปก่อนลาลาไปไปเราจะได้มาแล้วเราเห็นมีวันนี้ไอ้พวกมีหัวตัวสิ้นใจลาไปไปเลยฮันจูเน่จะถูกกูรู้กันไอ้พวกมีหัวมาไล่ไปเนี่ย ท่องจำเรื่องมาเชื่อจะถูกกูเล่ามีเงินสิวตัวยาวยาวมาเช่นไรจะถูกกูอ่ะเดินขวามือไปยืนเชื่อจะถูกกูเนี่ยไล่ป่าตัวมาเลยเช่นนี้ก็เราเห็นเรื่องมาเช่นนี้กันมาเลยเช่นนั้นเลยเนี่ยจู่อันนั้นเป็นเรื่องนี้เราดูกันเลยเช่นเชียวตัวจะน่าจังไล่พ่อมือไล่ป่าตัวมาเช่นไรไล่พ่อมือเร็วตัวรู้สึกว่าอยากเชื่อตัวมาเลยเช่นเชียงอ่ะไล่พ่อมือเบสเซนเพียในจู่มาสองเด็กขึ้นมาอยากเชื่อเปล่าแต่คนในไทยมาเลย เทวีอาร์เราเห็นมีมาด้วยสองแก่เลยด้วยเจ้าหนี้กูเจ้าเชียวเปลี่ยนเปลี่ยนมาเลยยูโนโซยโนมาเจอถูกกูเราเห็นมีลูกบีอตู้ด้วยกันกันในลูกสาวมาเว่ตู้ได้ที่จะเนี่ยตู้กูว่าสะเจ้าเนี่ยมีบ้านเลยเจ้าเช่นที่ตัวนายเนี่ยเจ้าสองตัวเปลี่ยนเอาเจ้าเชียวเปลี่ยนมาเลยเป็นเส้นเพียอัดทุนยาจากสาตาวเวดกูเห็นเจ้าบีอเอวิปอยู่มาเลยอันนั้นเป็นเรื่องนี้เราโนรู้สึกว่าเลยมีมีด้วยเนี่ยเวดเรื่องมาเชียเอ็งเดี๋ยวมา
ก็ไปก็ไปแค่นี้เปลี่ยนตัวมาเลยจันทร์เชียงก็อันนั้นเป็นเรื่องนิ่งๆลูกลากให้ผู้ไปขอไล่ไปคิดว่านายอยู่เปลี่ยนนะจันทร์เชียงโน้ตจะคุณนิทายาสาวไล่เข้ามาเลยเอเกนสาวเนี่ยมาจันทร์เชียงโน้ตรู้สึกจะไล่ยาไปเฮียจีเรียดเรียนคู่จะนอนยาทาร์เลยจ้ะมันมาแต่ดูรีเปลี่ยนยาวลามาอารมณ์เบี้ยวสุดใจไม่บีโลกันกูจะนอนสั่งดีเลยละคู่อันนั้นเป็นเรื่องนิ่งๆเนี่ยเอ้ามาป่าวไม่มีสุดหรอกแต่กูกังตัวมาเลยจ้ะ เจ้าเชียงก็สก้าสาไลไปเลยอาลุงอ่ะเจ้าเชียงสับยอมไม่สก้าวน่าเสียดีนะพี่ไปปัตมาตระยาหรอเจ้าแก่ดาวตายเป็นยาเชียงไปเนี่ยปัตตาเดียบจ้ะที่ไปเมื่อเชียงจังไก่เนี่ยช่างเลี้ยงไก่หนุ่ยเชียงสูบไปพี่ไปเมื่อเด็กแก่หรอแล้วเนี่ยตายจะมาสู้เลยเนี่ยแล้วแม่ตายจะมาเลยอาเป็นยาไม่ไปไปพี่เดียบจ้ะมูเนี่ยไก่อ่ะน่ากลัวอันนี้จู่ไก่เบียวซีเซนเราช้าหนีเลยลิเจ้าแก่ไก่เป็นก้าแล้วเนี่ยตายจะมาสู้เลยปังสูบปังว
老茶的家。哎，六月节巴来说了，今天党变为八位生内部，少林街呀，单脚某人呢可以脱款内容。因安内巴端的少林街摊拿出股，另外要展开比较，民俗学习皮肤为皮的家。少林街呀，人们带着马高里，无锡市场拍视频的巴来家。少林街表观端的呢，人们带着马手里，蚂蚁打进家里面。阿拉讲，听到路啊，少林街有过年搞个比亚没？真正呀，啥比较漂漂亮嘞？土地呀，得呀，老表，木南街呢，不得得呀。龙哥呀，你也搞呗？以前是呀，路地呀，要拉表。木南街就是看谁的鸟，得点比的呀。哎，你呀咯？真正呀，啥比较？木南街就他那三块地里呀呢，不得得交牛漂漂亮漂亮嘞。楼上不会吧？漂漂亮，路数快来吧嘞。然后呢，真正路啊，路数快比较，可以撒开啦漂亮嘞。没有记录，你要搞嘞，也讲给呢。俺那地下装备是有可以穿到那皮包嘞。前些年呢，俺那本来你那路个上林丹丹那就是嘞，泰山岛出来给那皮包嘞。泰山岛也是跟个多少嘞大摇包嘞。芜湖干草西门湾个老板的被炒摇那种，泰山岛得那包嘞。西门湾那就发来嘞，得被炒摇个咯。
นั่นสูเลยบ้างนั่นสูเจ้าสิไม่สานีน้องเลยบ่รู้เบ้เพียบไปเอ้ยลูซูก้าเธอได้เจอแต่หนุ่มมาเลยเพียบอ่ะวันนั้นใครเอ็กกูนี่ทางสมุจังชาวเลี้ยงใครท่านาโจสแกงก็ชิมงูยาวลาลาเพียบไปเส้นนั้นวันนู้นลูซูก้าชาวเลี้ยงใครหูเส้นที่ไหนเพียสีเพียไหนไม่รู้ตัวท่าลาเพียบไปตอนเด็กเหี้ยทำไว้เพียเด็ดเป็นจูเพียเจ้าสาวเนี่ยอันนี้ก็ยาวลาเลยค่ะตัวเชียวอยู่ที่ยาวลาเลยเจ้าชิ้นนู้นลูซูจุลัยไป มิมิโร่ลูกไปลูกสาวแม่สีสิงห์เจ้าชายนุ่งกับที่ชิดตาลามูอาหารน้ำเชื่อปุ๊บแต่สาวจนีดาวเลยซีเมวันน้าเลยไปกุลูเชนียามาโรซีเมวันลูกพบยังใส่บุเบนชิบาร์เลยแล้วเพียงสุดท้ายวันเลยมาเพียงเจ้าชายเนี่ยซีเมวันลูกเดียวกับยังใส่ยามีไปเจ้าชายงาอู้หูกันจบซีเมวันกูโอเคแค่จิชุนไลไปซีเมวันงาอันนู้นยังใส่เจ้าชายแม่ตัวเองเพียงชิบาร์เลยข้าวอะไรจะจีบไหมยังเล่าหนี้ยาโรไม่เจเน่ จ้าพี่เนี่ยมีเงินนำอยู่เพียบไปในวันนั้นมาน้าเราได้ชิบอ่ะเจ้าแม่ได้คุ้มสิ่งใช้ทำอะไรนี่ยังวุ่นวายทำไปอ่ะเจ้ามาอ่ะอพยพยังแต่ไม่ได้เปลี่ยนดูทุกสายทำอะไรเออช่วยลูกหนึ่งช่วยลูกหนึ่งเนี่ยแม่จะจ้าหนึ่งเจ้าเด็กแก่ลูกมาเด็กแต่คุณลูกง่ายๆชาติกลิ่นเดียวบ้าละที่ลูกน้าเป่าลูกเงี้ยเดียวกูช่างเปียกันเลยลูกเดียวเราต้องเอาคุณยังลูกไปที่แม่ไว้จะเป็นก็เจ้าชิ้นกูแก่ก็ชิบอ่ะข้างหลังเปลี่ยนม
ပြောလိုက်ပါတယ်။ခမရဒီနေ့ရောက်လာတာဘာကိစ္စရှိလို့လဲ။ကျန်ချင်းရင်ကအတန်အေးအေးနဲ့ပြောလိုက်ပါတယ်။ကျုပ်ကမိုးနဲ့ခိုင်းကျုပ်ရဲ့မိတ်ဆွေဖြစ်တယ်ဗျ။မိုးနဲ့ခိုင်းကျုပ်မှာအခက်အခဲတွေ့ပြီးအကူအညီတောင်းတာကြောင့်ကျုပ်တို့ကလာကူတာဗျ။ပြီးတော့ဟောလိရှောင်းလင်ခိုင်းဌာနချုပ်ကိုလည်းဖြတ်စည်းချေမှုံဖြစ်ဖို့ပဲ။ကြောက်ပြေနောက်စီမံဝင်းကကျန်ချင်းရင်နဲ့အတူပါလ
ตัวเองก็ยาวลาเลยตัวเองเนี่ยไม่เสียไปเอาไหมเช่นเช่นก็อะไรรูปเจ้าไปเนาะยาวลาเลยตัวเองเนี่ยไม่เสียไปเลยไปยาวลาดูง่ายมาอ่ะพ่อเนี่ยก็อันนั้นเป็นเรื่องนี้นะจงพันเจเนอุพันเจอุพิบาร์เองไม่มีจุลิกาหรอกเช่นเช่นเทวินเนี่ยมาเทนุพิจามาเองไอ้ตัวเองเนี่ยอันนั้นเป็นเรื่องนี้เราดูก็สิแม่งว่าอุติบาร์เองเจ้าไม่มีประโยชน์ตรงนี้กูหรอกใส่เทมาตีไปอ่ะมึงไม่ชอบ ยูโน่ยังเอ๋อเราเนี่ยเจ้าตัวหันด้านในเมียเทนี่ละหูยังช่างตัวจ้าวเวทีไปเจเน่เจ้าตัวลุงเอริโอจะพัฒนาหน้าเช่นบิโอมาได้เช่นมูบิอาที่สกาวจ้าเลยค่ะอันนั้นเป็นเรื่องนิ่งนวลตัวรับผิดกว่าวันเลยขมยารัวมาสั่งสามสิบเอ๋อสั่งสามสิบเอ๋อเนี่ยลีลงมีอาทว่าเช่นนี้ดีขมยารัวนุนุเล่าตัวบางอย่างนี้เช่นเช่นยี่กูไรน้องทัดได้เสียมลูเจ้าก็บางทุกอย่างไหนเนี่ยทุ่มเพื่อเจ้าตัวนั้นจะจีบอยู่เชื่อตัวเล่มบุญอะไรสิ เจ้าเชียงอ่ะเล็กกว่าตายาเหนียวพี่อ่ะให้ได้เลยไปเพราะว่าทุ่งตีสี่ล้อมาจีบอะไรจ้าตัวเราเยาว์วิญญาณนี่เจ้าหน้าร้านสุดละจะน่ารู้ว่าตีแค่พี่อ่ะเอวี่เจียงลงมาบอกพี่เจ้าเชียงอ่ะลีเวนอีเอเนี่ยเปลี่ยนเป็นอะไรไปเอเดลเล็กขนาดอูหน้าบ้านลีจ้ามาเจ้าสุดละลองพี่เนี่ยพี่กำมือลีเจ้าอยากสั่นสาวนั่นเองป้าเราพี่มาพี่แม่เทนเนี่ยที่เมื่อวานอ่ะอันนี้ดูพี่อ่ะ อันนี้ว่าใช่เจ้าหนุ่มที่คู่อาโก้เช่าตัวพี่อ่ะแล้วยูเนี่ยสั่งเลี้ยวยี่เช่นไรไปอีนี่อะไรอู้หูกันจ้ะเนี่ยแล้วลูกเลี้ยงลูกส่งตัวแกจ้ามาดิสั่งเลี้ยวแล้วยูเนี่ยยี่เช่นสิสิเมื่อวานอ่ะอัตวิยาโก้อัตวิเวสุสีพี่อ่ะต้องชาร์จตุ้มยานามาตุ้ยยองเชนเดียพี่อ่ะนี่เนี่ยนี่ไปเลยอัตวิยาโก้ชาร์จไรมาเนี่ยน่ะตุ้ยยองอ่ะปงแม่ได้เพียงเพียงตัวมาเลยสิเมื่อวานอ่ะให้เห็นพี่เนี่ยวันจ้าสั้น เจ้าเชียงอยู่เล่นจีไรไปดีลูกสั้นสามอยู่เมนูจีบุลูละสิเมื่อวานก็เจ้าเชียงอยู่เล่นจีไรเด้ขมย้ายสั้นสัตว์เก็บไว้ไม่มาวันเลยทำไมขมย้ายรู้ลูกสาวนายรู้ไม่ใช่ยุ่งสุดอารมณ์เขาเตี้ยวดีสั้นแล้วเนี่ยช้าลูกเลี้ยงเนี่ยจะนอนเงียบเชียร์ยังลืมไม่ได้อะไรจังเพี้ยเพี้ยไรด่ากลางซอยเจ้าเชียงอ่ะไอ้ลูกเปียวเปียวสิเมื่อวานสั้นลงยี่สิบท่าเลยเจ้าต้องยิ่งเชียร์เอาเช่าตัวเปียวแล้ววันเนี่ยปวดชาไรไป เจ้าบ่งดีจะจ้าเบี้ยวเจ้าต้องยึดเงินเบี้ยมาเบี้ยงช่องอ่ะยึดเงินท่าเลยสั่งลงนี่ก็แต่คุณมาเจ็บเจ้าตัวมาเลยไอ้หลุดเอาสาวเนี่ยใช่ไหมเจ้าเชียงอ่ะแต่ชูมือเจ้าเนี่ยน่ามุยาเลยเป็นลูกมาแบบยังเลยที่เมื่อวันสั่งจะไล่ด่าเธอเส้นเนี่ยตาลงมาเลยอันนั้นเป็นเรื่องนิ่งดูกันเลยอายาวันตาเบ้แล้วเขาทีมาเลยที่เมื่อวันรู้สึกว่าจะน่าเจ็บตัวน่าเจ็บไปเลยทำไมไม่มีรูปแบบมาเฉลี่ยดูดีกันไอ้ยังทำทางมาเบ
ပြန်မနဲ့တိုင်းပညာရှင်အားမှာချိန်နှက်မယ်ဆိုရင်လည်း
ใจเด็ดนี่เลยมีเนื้อเส้นในมาเลยจ้าไอ้หนูเสียใจเนี่ยฉันเปลี่ยนมีมาจ้าจริงๆอ่ะลีเดนอีเอเนี่ยยังจะไล่ไปปีเปล่าไล่เด็กสกายเอเอซีซีพี่ไปไหมตะเกียร์อู้หูกันจงเนี่ยจะไปจีริกุเดี๋ยวจะบอกนายอยู่ในเมืองสุเนตบอกไปป่าวันนี้ละพี่ไป ดีเจกูใช้มีเสียงเหมือนกันตอนนั้นทางเราทำอะไรเมนูอ่ะเราสั่งสิ่งเดียวสุดละกูตีอ่ะมาบอกสิ่งเหมือนตอนนั้นจีบอ่ะพี่อ่ะจะไปอยู่เชฟจะไล่เดือดเชฟเชฟเมย์เดี๋ยวเนี่ยเดี๋ยวไปนั่งเซฟเคยพี่อ่ะเชน่าเวียรู้สึกเคยพี่อ่ะเดี๋ยวอยู่ไล่ไปมึงก็มาตั้งกับผมเสียงพี่ปองยาวไปเมนูที่ทางพี่อ่ะไม่สวยเนาะแต่ชอบเนี่ยนะมึงก็มาตั้งกับไปอ่ะด้วยอ่ะพี่ไปเลยฮันจ้ามึงอยู่สิ่งเดียวแล้วเสียงเป็นยังไง
ပြောလိုက်ပါတယ်ပြောပုံကအလွန်ပိုင်နိုင်ပါတယ်ကျုပ်တို့ညီနောင်စမ်းကြည့်မယ်တုံဖန်ချက်ပြောပါတယ်ချမ်းချင်းရင်ကအနောက်ပင်လေညီနောင်တို့ကိုပွဲခင်းခွင့်ပေးပြီးမမတို့ညီကြပါအောင်ကဲမမတို့တုံယောက်စမ်းကြည့်ကြပါချမ်းချင်းရင်ကဇနီးတဲ့တုံယောက်ကိုအချက်ပေးလိုက်ပါတယ်ထန်ထန်ထန်ဝင်နဲ့မောက်ထန်တို့တုံယောက်ချောင်းမျက်နှာဝင်ကပါတိုက်ခွဲရဲ့အလဲဘဟုခုံဝင်သွားပါတယ် သူတို့တုံးရောက်ကအစင်းရဝဆောင်တွေကိုစင်းလူဝဆင်ထားပြီးတော့ညီညီညာညာတန်းဝင်သွားတာကိုတပ်ပတ်စွာတွေးလိုက်ရပါတော့တယ်။မိမိပြိုတုံးရောက်ကဝင်ကပါဗဟုထိချလိုက်တာနဲ့စီမံဝင်ရဲ့တပည့်ချောင်းရောက်တို့ကချမျက်နှာဝင်ကပါတိုင်းခွက်ကိုစတင်လှုပ်ရှားပြီးတော့တိုက်ဆက်ဆင်မာတော့တယ်။သူတို့ချောင်းရောက်ကတယောက်နဲ့တယောက်အားထောက်ပြုပြီးတော့ဝေးရဲလိုက်တဲ့အတွက်အစိုးရသောအားလိုက်အဟုန်ဖြင့်ပြင်းစွာဆူဆ
ฉันนั้นฉันวินเนี่ยมาถึงดูกะเดี๋ยวนี้เปลี่ยนแทนเนี่ยอาเหตุนั้นได้ใครมุกจ้าเล่นเจมส์ชีเมื่อกี้ต้องยาวเดี๋ยวเนี่ยเดี๋ยวผู้บังอาจูเร่ละว่าอยากเชิดดีกะเดี๋ยวดูอยากทุ่งไรไปทุกต้องยาวเนี่ยละว่าอยากเชิดดีกะชาวเมียนาวิ่งกับบ้านแตงกวาเทียวพี่เนี่ยวิ่งยาวลาละอาไลงูไปพี่ไลบีอ๋ออุติยาเล่นจังหูโชคทีกับวางเล่แผ่นดีไรไป ทีโลเน่เจ้าเก่งขึ้นแบบทนายอะไรนี่กะซีเมนเวย์จะไปดูชาวยาสิโอแต่เป็นพี่ว่าตัวมาเลยเจ้าเก่งอะไรอะไรนี่จะมาแข่งยาวอันนี้ชาวยากะเป็นพี่ว่าตัวแก่มาเลยตัวชาวยากะแทนนู้ดงยากุได้เสียสิ่งนี้อันนี้ทำมาเผาตัวไปท่านเสียสิ่งอะไรตัวมีอยู่เช่นนี้จะมีพี่ตัวมาเลยตัวชาวยากะจะอยากขัดกูมาเลยอาจารย์ตัวชาวยากะเอ็งวิ่งใส่มือดีกูต้องเสียพี่ว่าได้เสียสิ่งนั้นไปไหม วิ่งกับบ้านแตงกวาเล็บเร็มะอยู่ไซน์นั่นลูกอันนี้ยังคงวิ่งอ่ะอุไซน์ตัวมาเลยพี่จะชิมอะไรไม่มีรูปแบบก็อาการนั่นไม่มีลูกซีเมนวันเนี่ยจะไปเยี่ยมใส่เทมาเทมีบาร์เลยแต่แม้แทนแล้วต้องยังก็เจ้าชิ้นเลี้ยงไปทางเจ้าใส่มีมือวัวขนาดยี่สิบจ้าบาร์เลยอาเจ้วิ่งกับบาร์เลยโอ้โหจะเวเนค่ะตัวต้องยังก็ได้ที่มีดีเซลล์ตัวลงสิวจะเทมาเงาชาบาร์เลยอาเจ้าเอ็งวิ่งใส่มือนี่ก็ตัวต้องยังก็กลัวมากแบบเช่นนี้ เมื่อคืนต้องยังก็เจ้าชายยังก็ไปทานอะไรสิ่งนี้กูกูสิสวดทบทามาเลยแล้วก็อยู่ท่าเช่นนี้แล้วก็เนี่ยจ้ามาถึงอ่ะแล้วก็นี่ดาวสวดทบอยู่ก็จะจับยังดูวิญญาณอยู่แต่สิ่งนั้นจะไปแต่ชีต้องเล็กก็จะแค่ทางนี้จะไปตัวเนี่ยท่าทางนี้จะใส่กันเลยยังมาไหมสิเมื่อวานก็จะเป็นชีต้องยาวเลยช้ำยันหน้าวิ่งกับตั้งกูแล้วชาเช่นมาอยู่ไหนเนาะไม่มีรู้เหตุกูแค่หนาว ถ้าจะดีมาที่มีสิบหกชั่วซาบิโอการเกิดพิมพ์นี้อาจจะไปแทนแล้วต้องยังก็ตั้งกันในแบบเปลี่ยนแปลงกูยาวทุกข้อตอนไหนไปเปลี่ยนแปลงกูทุกข้อตอนเก็บเงินเอาวิ่งกับบ้านเนี่ยเลยบ่หูเปลี่ยนบิโอเวลาไปไอ้หนูเปลี่ยนเวลาเลยค่ะแต่เชื่อดีกูสัญญาเลยได้ยินได้เห็นเนี่ยหัวยังเข้าใจได้แค่หน้าเปลี่ยนไปสิเมื่อวานจะไปไหนก็รู้มาไม่รู้ช้าไหนดีไม่รู้กูแค่หน้าตาต้องจะวางผิวเปลี่ยนยาเปลี่ยนไป แทนแล้วต้องยังก็ช้ำยันเอาเวงกับบ้านแตงกวาเลยบ่หูตัวเองเบียร์เนาะเจ้าชิ้นยังรู้เสียไปกูเสียบีอ่ะทุกพ่อบีอ่ะทุกหลานแกไปไอ้นี่นะเจ้าชิ้นยังเนี่ยนางแค่นามาตาตาบีอ่ะก็คงจะเสียบีอ่ะแต่ยังไรไปเวงกับบ้านแตงกวาก็รู้มาสามปีนายเนาะซึ่งแม้ว่าจะเจอเราทั้งบีอ่ะเนี่ยนะท่าเต็มมาในไปตัวอยากจะไปจอยชาวยากาโร่เนี่ยนั่งเงี้ยลีเนี่ยลงในไปแทนแล้วต้องยังก็เวงกับบ้านแตงกวาเนี่ยสิ่งที่นายเราใช้ในวิเม ซีเมนเวย์จะไปดีกว่าลูกมาได้แค่หน้าเดียวเพียงเอาไม่รู้แค่จะรับใช้ไปไอ้ตัวเย่แล้วเนี่ยเดี๋ยวนะจบแค่เอาทุกข์ให้เพียงสิ่งเกี่ยวกับใช้ไปไอ้ที่เดียวไม่มาหรอกไม่รู้หน้าอย่างไรทำไมจบแค่สองทุกข์สามจีบเอาซีเมนเวย์ไอ้หนูจะไปอ่ะแล้วเนี่ยเพื่อนก็ตาหนูไล่ไปซีเมนเวย์เป็นยังไงเนี่ยเพื่อนมาทุกข์เส้นเนี่ยบอกเลยสิเก
ကျွန်တော်လေးနှစ်လက်ကရောက်လာပါတယ်အဲ့ဒါတန်သေးသားညီနောင်တို့ခေါ်ရဲကအစိတ်သိပ်ပြင်းနေတိတ်လဲထက်တယ်သတိထားတောင်ဖန်ချင်းကကျန်ချင်းရဲ့စမ်းနိုင်အောင်လို့ဝတ်အတန်နဲ့ဒီလိုပြောလိုက်ပါတယ်ကျန်ချင်းကတောင်ဖန်ချင်းရဲ့စေနာကိုအတွက်မှတ်ပြရတဲ့ပေါ်နဲ့ကောင်းကြီးပြန်လိုက်ပါတယ်ကျန်ချင်းကတိတ်တိမြူတီတီကိုစားသုံးထားသူဖြစ်တဲ့အတွက်ဘာအစိတ်ကိုမှကြောက်စရာမလိုအဲ့ဒီမှ
ตัวเนี่ยเดี๋ยวเลี้ยบย่อจันทร์เชียร์สิงห์จะเวนาบารีเลี้ยงเงินงานเราต้องวิวีอมีนีบารีจันทร์เชียร์งาจะมุ่งเจ้าเนี่ยอันนี้เลยวิชาจันทร์สิงห์อย่าเล่นกับเซนทบิโอตุสิโอเวียนลาเร่แต่เดี๋ยวนี้เราจะดูเนี่ยกับซีบิโอเพื่อสุดท้ายไปเพื่ออยู่ประมาณเลยลงที่เตบิโอเซนยันลาบารีแต่แล้วตัวอย่างมาปะจันทร์เนี่ยเอออตัวไปซีเมย์เวย์แต่เดี๋ยวนี้เราจะดูเนี่ยกับตามเอ็มฮู รูปลูกเด็กตัวนู้นอาจจะเนี่ยแต่ว่าสิ่งสิบอะไรถ้าเอาสักการณ์เดี๋ยวรูปเพื่อเดี๋ยวนี้มาถ้ามาไปสิ่งหนึ่งอย่างเราชอบอยู่สิ่งหนึ่งอะไรนี่พี่ป้อนสิบอะไรถ้ามีเอาขึ้นมาไว้ไอ้สิ่งหนึ่งอะไรอ่ะเรียกอุตส่าห์ยังใส่อะไรอะกูรู้จริงจริงอ่ะงานเล็กเพื่อเดี๋ยวนี้แต่เดี๋ยวนี้เราจะโดนอะไรกูให้มันเจ็บมีอยากพันอะไรด่าฮะอารมณ์ไม่ชิจูไปอยากเอาเนี่ยเราอยากจะไปจริงจริงอ่ะแค่สุดท้ายเลย แต่เดี๋ยวนี้เราจะโดนอะไรที่อะไรกูซีเมนวันนู้นเชียวสักคะแนนจะเป็นอะไรไปแต่ดูเลยอ่ะสักจานเลยเดี๋ยวตัววิวเนี่ยเลยพี่ก็ซีเมนวันนู้นเชียวจะเอาเงินต่อมาเลยได้ยังเชียงหงอ่ะสักสองซีเมนวันจะเปล่าได้แทบปูพี่ก็เชียมาอาเปียมาเลยซีเมนวันเราอ่ะปูโมเปียแทบพี่ก็แฟนโมมุ่งเดบิวต์เลยปูโมเจ็บยามาเลยมิมิเลนเนี่ยมิมิโอแต่เดี๋ยวได้ใครลามุ่งอยู่จะว่าไม่รู้ซีเมนวันเชียมาท่า จะดูเลี้ยงวิญญาณลามุกอ่ะเช่นลมเปลี่ยนแทนพี่อ่ะเสียงวิญญาณเลยเอ้ยอาเปียนาลามุเสียงแม่วิมีเอเลนเนกุระยัยเปียมาเพย์เนี่ยยามเอ็งยืนเลี้ยงช้าสาวเวียนพี่อ่ะจะดูเลี้ยงวิญญาณลามุอ่ะโฮเทมพี่อ่ะยามเลนเนสันเดมพี่อ่ะเพย์อยู่ไรไปเอ้ยจะดูเลี้ยงเพย์อยู่ไรเดียค่ะอาเช่นลมเปลี่ยนแทนอาจารย์เสียงแม่วิงอ่ะเพย์ทายาตาเลี้ยจ้าต่อมาเลยนั่นสู้เลยบ้างเนี่ยนั่นสู้เจ้าสิรุก่ะ สิ่งเหล่านี้เดินจ้าไม่คิดเลยพี่พี่ดูคุยเลยจ้าต่อมาเลยไม่ใช่เลยพอรู้ก็พี่แม่มาเจอเงี้ยพี่ไอ้ตัวอันนี้แหละต้องแข่งทางไหนนะจ้าข้ามุ่งหน้ามุ่งพี่เลยจ้ามาต่อไปสิ่งเหล่านี้แล้วพี่ใส่เพื่อสิ่งนี้ก็กับยังยาชอบพี่จะเป็นอีกตัวใจเจริญอะไรทุกคนดูที่อาจารย์ชอบในนี้อาจจะมาเลยสิ่งเหล่านี้จันทร์เชียงก็มีวงเงินเท่าเดิมแล้วส่งเนี่ยเลี้ยงจีไรไปไอ้น้าจะมาทุกท่านเลยพี่ยังแต่ไม่ได้พี่ก็ ทุกเชื่อเป็นส่วนหนึ่งในปารีสิเมื่อวันจะเป็นชาวยากาแล้วน้าตาเล่นเล่นพี่ก็ส่งในปารีที่นี้ยังในปารีเจ้าเสียกันเนี่ยยังเดินเช่นเจ้าเนี่ยองค์นายยิ่งไม่ได้แค่มีพี่ปอนี่เนี่ยยังเดินเช่นอยู่สิเมื่อวันก็เดินจากสนามเทศบาลนะเจ้าเช่นอย่างกูเล่นจีไรปารีที่นี่เจ้าตัวเชิญนี่น้าเว้นแค่มาเลยเชิญนี่จังหนูปลุกมาน้าเชื่อมาพี่ว่าเจ้าตัวที่อันนี้เป็นเล็บยันบารมีแล้วลุงเนี่ยนั่นไม่จะจ้าไทยปารีจ้า แต่แกเว้ยแต่งเสื้อเห็นทำยาปลาเลยจ้ะสิเมื่อวันเราจะจัดตาสอบยาวๆแต่ไม่ได้เปลี่ยนเลยเราจะมาเปลี่ยนทุเลาไปอันนั้นเป็นเรื่องยาวรู้ท่านแล้วไม่ไปเปลี่ยนตัวยาวก็คุ้มมาเว้ยแต่เปลี่ยนชาในมาเลยสิเมื่อวันชาคะแนนเลยเปลี่ยนชะตามาเลยทำไมชาวยาวก็เลยแล้วก็นี่ไล่ปลาตัวมาเลยขมย้ายสวยสาเลยชะปลาเลยจ้ะที่รู้ทำยาเด็ดแต่งยาวก้ามุ่งเนี่ยเป็นมาต้องชาในมาสิรู้จะนอนสุดดังไล่ปลาเลย เจ้าเชี่ยนั่นจะไล่ไปสิเมื่อวันนี้ชุดดังกิจจามีมาเจ้าเชี่ยนรู้สึกว่าเนี่ยไทยเส้นดังวันนี้ชุดก่อนลาบารีไทยเส้นดังมาชีเนี่ยชาวเลนจังหนัวรอที่พี่เบียดิวมาดีเจ้าเกณฑ์จังนั่นจะขยายยันเจ้ามีเยอะจังเป็นมาดีชีบารีชาวเลนกันเจ้าดีชีอาไทยเส้นดังเนี่ยไม่ต้องใส่ละวิบารีแต่อมยังอารอเป็นเลยยิ้มยันในเพียงงานนี้เป็นเสียงทองจอชีบารีเจ้าเกณฑ์ดังมาจะเบียวเป็นเวนเจียงจีเมซวยเนาะไม่เนี่ยเวนเจียงที ถ้าเสียนี่เล่มยังไงมาพี่ป้าเลยยังมาติดเขาเลยเจ้าเงี้ยดังเที่ยงลูกยาวเป่าในป่าลาบารีที่กันนี้มาเนาะมันได้เป็นอีทรัสซ่าเชิงเงี้ยดังเที่ยงลูกเดียยาวชินีบารีดังเที่ยงตะลานในตุลีการอลูซูนสูบพี่ป้าเลยแต่สัวเนาะดังเย็นยาวเป็นไปอะตะลานพี่ป้าเลยเจ้าเดือดสัวเนาะดังเป็นไปอะตะลานบารียาวเป็นไปอะตะลานในตุลีการกระดมยาวยาวเนี่ยว่ายาวุ่นส่งนิววุ่นเซนทามารีดังเป็นไปอะตะลานในตุลีการอเนี่ยสัว สบายง่ายที่มาสู้ชงวิโยอันยูยังวุ่นส่งนิ่งกูวัชชาไปข้าจะมาพงคาเลยแล้วจะมาเราทารีด้วยทามารีทั้งที่บอกอยากจะเล็กขามาเลย
เมื่อสังวาวิเตลูเรก้าตั้งที่ยังยังไปมาในยาอยู่บ่ายตั้งเมื่อกันนี้เตลาร์ดูซูอาร์ตั้งที่ยังตั้งไปมาในยาอยู่บ่ายทุกคนดูซูนั่งสุเยจามาอาจารย์เจมุนเนี่ยยี่กันเล็ดคู่ชานาทาบ่ายดูซูในยาอยู่เบียนะยังไปอุสุเรก้าบ่าวเซมุยผิวพื้นนี่เลยอพูดยาวกะเชี่ยวทลาบ่ายเช่นเช่นขยะไม่สวยเดียวช่างเลี้ยงขยะกูซะ เจ้าถึงกว่าเจ้าสบายเปล่าอารมณ์มึงล่ะใช่ไหมสิไอพวกก็ตั้งไปดูสูอุ้งยอบีก็คาราวาผิวลายไปไอพวกก็ช่างเลี้ยงไก่จบแต่ยังไปผิวไปเจ้าตัวช่างเลี้ยงไก่นี่เนี่ยชี้เจียมีปลาได้ไข่ดำอยู่มันรู้แล้วเปล่าอย่าอาจารย์เราส่งจูเป็นเจนี่เนี่ยเจ้าเจน่าหรอเจ้าตัวช่างเลี้ยงไก่เว้ยจะอุ้งยาวกะมาเย็นโลเคโลไม่ใช่ไม่ได้เพื่อเดินสวยเลย เจ้าตัวกูเจ้าตัวพี่แดงเข้าไปไหมอาจารย์จะได้ข้อมูลแบบพี่ป๋องพี่นายเดี๋ยวนี้เนี่ยตั้งสิ่งจะมาเลยจ้าเชื่อว่าสับจะมาเลยเอ๋ช่างเลี้ยงไก่เจ้าดีเปล่าล่ะนี่เล่นจะมาเลยฮิโรสกันอยู่จ้าเลยจ้าเลยเจ้ากับวันตามพี่ไปเลยจ้าทำไมดีเนี่ยใจเบื่อหรอเพื่อนนี่เนี่ยมาอยู่ติงลูกแบบพี่ผู้เปล่าดีเนี่ยใจเบื่อเพื่อนอยู่อย่างจะจำเขาเป็นเนี่ยช่างเลี้ยงไก่ตั้งพี่จะสวยอยู่สันเดชโล เจ้าตัวเช่นเช่นกันยาสิงคโปร์กันแล้วพี่ไปอาจารย์ยังสายพี่ติงลูกแบบพี่ไหนบ้างอย่าเที่ยวว่าสับเปล่าเลยเอ๋ช่างเลี้ยงไก่สูตรจีบอยู่แล้วนี่เล่นจะมาเลยที่รู้สึกกันอยู่จ้าเลยจ้าเลยเจ้าวันตามพี่ไปเลยจ้าทำไมที่นี่เปลี่ยนไปหรอเป็นที่นี่มาพี่ติงลูกแบบพี่ผู้เปล่าที่นี่เปลี่ยนไปอ่ะยังอยู่ยังจะจำเขาเป็นเนี่ยช่างเลี้ยงไก่ตั้งเป็นยาสายอยู่สันเดชโลเจ้าตัวเช่นเช่นกันยาสิงคโปร์กันแล้วพี่ไปเลยจ
kanao, kamiaro a lemma kao sueno. Yes, I move shiro rabob ya. Taro, tilo kaya, say la sikan chedi dai. Yes, I be your shimbayama. Yes, I be your shimbayama bob ya. Shimbay menial, holy me quelago bet the meme. The persia, luye tobio, shimbay napipe. A letter shimbay napipe, jayao lo jame. A be that shall nine body bio, bebeka diamina sae dare surround, so piame. Come, abi. ဒါဆိုရင်ခင်ဗျားတို့ကစတင်ရှင်ပြိုင်မဲ့လို့သာလွှတ်လိုက်တော့ထေဝါအဲ့လိုပြောပြီးတော့ရှောင်းလင်းကိုင်းဝင်နေကြအောင်ပြန်ဝင်သွားပါတယ်။နောက်ဆက်လုံးကပြန်ဝဲအတွက်ရှင်ပြိုင်လိုက်ကြပါတယ်။အဲ့ဒီနောက်အရေးတဲ့တကူလှူရှာမှုနဲ့အတူရတောင်ထိပ်ပေါ်မိမပြုံနှစ်ယောက်ကရောက်လာပါတယ်။နှစ်ယောက်စလုံးကရုပ်ရည်ချော်မပြီးတော့ဘဲနုယောင်ဝစ်စုံနေကိုစင်တူဝစ်စင်ထားပါတယ်။မိမပြုံနှစ်ယော
ပြောင်းလဲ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 
อะไรจ้าจะมาลุยเอาก็จะได้ลุยเพื่อไต่ลูกไก่เส้นลาสีแกงจะดีเนี่ยนี่เพียงเราสั่งไปจะมาอะไรเช่นไปลุยตัวใหญ่จ้าบาดเลยไปไม่จุดเดียวก็จะมาเลยเอเชียเป็นแหล่งแกงอยู่ในที่ใดเพื่อสิ่งก็ข้าวสารเนี่ยมูนเนี่ยเม็ดแต่มันชิ้นเนี่ยเป็นล้านเม็ดหุ่นเช่นเป็นหัวจางหูไต่ลูกก็จะคุ้มละว่าตีนีราจะมาเลย อะคุณลูกเชื่อไหมถ้ามองชีโร่ยาวนานเราชาวเลี้ยงไก่จะช่วยตบจ้าวอะไรฮ่าก้าวมาเลยเจ้าตัวจูจูมาเลยชาวเลี้ยงไก่จะเทวะไม่ใช่ไม่จ้าวเบตบอจูจ้าวเปล่าเลยปะเลยเช่นเช่นไก่เบกาโร่อะไรลุ่มหูมีรูปเป็นมาตั้งแต่ลูจีลาลงเมื่อสุรตั้งมือลูลาเช่นเช่นไก่จะห้องชีวะก็จะเช่นเพียงไม่เป็นอะไรดีเบสนานีปะเลยเช่นเช่นไก่เบกาลุ่ยเชนิโก้ถ้ามองชีโร่ก็เลยเอเก้แค่นานเลยไรปะเลยจะมาลุ่ยยาวกู น้าบอกไม่มีเงินเลยสูบีเชนัวเทมีเดนิลาลาก้าวมาวีเชนัวบอกว่าประตูพิเศษจะมาเรื่องลาบีโอซานจีนายเนจะมาเรื่องนายองได้ไหนเมื่อสวยเนาะห้อยไปมาตั้งแต่ลุยโลบีโอเทมอนเชียแลนเปลายเดเทมอนเชียแตงาเอเอซีเซชูจูตาชิบิเมซิงโกไลดาพิจาวอาลัวนาเลตบอบบางไปเตเลยังกาสูไม่เดมิงกลีบาลาเมนูสมมาวเจ้าผู้อีลาวี เช่นเช่นกันเบก้าตัวนั้นจีออเดนเอจูอพูดเดียวก็เชื่อทั้งหลายมาเลยอพูดก็จะเป็นมือเนี่ยไม่ใช่มือพี่ผู้นี้มาเลยอาจจะคนเดียวจะเสียแรงชีมาเลยเจ้าก็ยังกางใจอยู่ที่เบ้เจ้ากูไรหนามาที่เป็นมือมาตั้งแต่ลุยมาแล้วกูเมนูอาบะพี่ลูกเป็นสอบพี่บอกลูเดนใจลูกชนะเลยเรื่องนั้นสุดว่าจะเซ็นอีกทีอาเปล่าไรไปเลยจะมาลูกลูเดนใจลูกเดียวลูกพี่บอกสอบมาที่เรื่องเช่นเชื่อภาษาเนี่ยพี่ออมนี่เป็นเนี่ยแต่แกสงสัยเสียส่วน
จะมาอุทยานใจเดียวเดียวเนี่ยยังสร้างจีนมาแต่เมื่อเช้ายังว่าสร้างสิ่งของอะไรไปตู้จะตัดดามาเว็บบุรีเนี่ยต้องชี้เดียวเทวดาเย็นนี้ช่องตู้ที่อาบิสไปแต่เมื่อเรียกใช่ไหมเงยเย็นเป็นเงยเดียวเนี่ยได้ยังมีแต่สิ่งของลามุกข์ขยายค่ะอาจจะเจอทว่าทว่ามาเองเจ้าก็ไม่รู้เรื่องเลยเนี่ยสกนัยลุ่มนี่จมูกกามีไม่รู้เนี่ยลงอะไรกันจ้ะอาจารย์จะมาทว่าตาเทียนบีก็แค่เทียนสว่างเปล่าไปไหน มีบ้างหรือแต่เหลือตัวตาจิ้มดีกว่าเนี่ยแต่เพื่อนมาเชื่อช่วงตัวเองปลุกล้มเหมือนสุนัขยิ้มจ้องเทมังเชียเอเมียยิ้มชิวปูบีรอตัวตาทรัพย์มีนุ่นยากุไม่ใช่นายอุ้งสวยเจ้าเย่เขาเพี้ยเพี้ยไรจ้าบีรอจ้าเบ้จะมาว่าเชิงเขาเพี้ยอยู่บีรอปลุกออกมาเลยฮิโรมิอุสเขาเย่ไม่เจ้ามาเนี่ยไม่รู้ว่าปลุกมีอาตังสูจิอะไรเลยเป็นช่างเมย์ยังข้าตังเป็นตัวเมย์เพราะมาตังบัวไม่เสียเราเป็นเนี่ยเลยก้ามีตัวดูเลย ลาซาจ้าสุเช่นใจอย่างนี้แล้วเนี่ยเช่นไหนเนี่ยแต่งกว่าเสกเวียเปียวได้ใครในเนี่ยสวยเลยเช่นนายอยู่บีรอเทมูจิอาเปียวมาเลยก้ามีเจ้าตัวท้าแต่งเปลี่ยนจาระบ่ยี่เชียไอ้ลูกเปียวเปียวจะเชื่อสวยทุ่งไรไปเทมูจิมาทุ่งช้างสัญญาเลยแต่งเปลี่ยนจาระสวยชินในนายบีเม่บีเม่เนี่ยเนี่ยลาลาเจ้าซาลีเจนทาร์เลยเจ้าข้าท้าแต่งเนี่ยยังสายยาเนาะเสกเวียที่กังวลยังสายนายเมลูยี่เชียเปียวมาเลย ทำมันเสียเลยแค่ตาเปลี่ยวเปียวตาหูเท่าอยู่ไรไปอากูเชื่อมาจังเป็นเนี่ยอยากไปเชื่อลูกอาลงเนี่ยอย่าลงนี่ก็ได้เพื่อนอยู่ยาวนี่ละจะไปยี่เชียอยากกัดตาตาอยู่ตรงเปียวได้ใครไปได้เชื่อเดียวันนี้เชื่อดีจะเสียลาตัวดูจะเสียวิญญาณลาไปทำมันเสียเลยนักหนาตาตาอยู่ตรงเปียวยังมีจงเปียมาเลยยี่เชียตาเชื่อดีก็ต้นเนี่ยยังอาเปียเทมิเม่ทำมันเสียตาเชื่อได้หรอไม่ชอบใช่ไหมไม่ชอบพังไหน ตัวแม่ดาจะดีก็ยี่เชียวแต่ต้องอุดงเอ็มแคมป์จะตัวสีไปได้กูก็แม่งเรียนสูบยาไปพัฒนาตัวไปด้วยตัวแม่จะไล่ตังกูยี่เชียจะไล่ยาไปยี่เชียรอเลยต้องเล่าชาชาตัวไปอาจารย์หนุ่มยูริเชียวชอบไปไล่ยามากูมาลูลาลาเจ้าสั่งเลยไปด้วยได้ใครไปยี่เชียไม่มีกูกูคุกเข่งกับกูไอ้เช่นมาทำเนี่ยแต่ยี่เชียได้เชื่อดีเส้นไปด้วยได้ใครไล่ไป ได้เรียนรู้จิมดีมาเนี่ยจะมาเชื่อเสกเวียเปียมาในยุมาบ้าเทมูเชียยิ้มอบยิ้มสูบเปียเปียเลยได้ใครไปแต่งเวสเสกเวียเปียมยาวเด็กขามาเนาะเทมูเชียจินเทเนได้เจอเด็กเชกูไปคุ้มชาไลไปยิ่งเชียลิบยาลืมไปเจ้าเล่นตัวเปียไม่มีเหตุฐานเนี่ยแข่งสองไลไปด้านนั้นเชก้าใส่ข้อมีตัวไปยิ่งเชียเดชียทบายจูเปียตัวเลยเยอะข้าดาวเปียตัวเปียอีอีซีซีนี่มาเนาะ ท่านมอชิยะท้าวเต็มบีโอนักเพียงสูบบีโอเปล่าไรไปยี่เชียท้าท่านไปจูกันบีโอหงิงไงนี่บีมาอาล่าลำยาวโจดีบีบีเอ็นเอาท้าอากูพิเศษตัวมาเลยสกาลังมาเปล่าร้องท่านมอชิเนอุเชนเป็นโอเนียก้าเจ้าแก่ท้าวยาวลาลาฮะเจ้าเชียร์สิจังเปล่าไปเจ้าเชียร์ก้าเจ้าแก่ท้าวตัวบีโอมีตัวมีปงลูกสาวยามากูเจ้าจูเพียร์เดเซ่ท่านมอชิโรกูมาจ้าไรดาเปล่าไป เจ้าจูเพียร์วิ่งเข้าไปจูนักเพียงกีฬาอยู่เด็กค่ะเจ้าเชียร์มาจ้าเจริโก้ท่านมอชิโรโก้เปล่าจ้าไรไปเจ้าแก่ท้าวได้เป็นยาเชียร์ไปเมื่อสักเกี่ยข้ากันจูอีชิโก้อัตตาเพชรชาเปียโพด้วยยี่เชียร์ใส่เนื้อใส่ท้าบอกชิคเกนบีโอเจ้าเชียร์ยังก็ติดติดจ้าซีเซนบีราเพียร์ไปท่านมอชิโรโก้เปล่าเมื่อมาตัดติดลุยเวลาไปยามาอยู่เจ้าหน้าคือชิมาเลยแต่ทำไมอยู่เจ้าก็ยี่เชียร์ทุลาสิบุเพียร์ไป คุณสิ่งใดเอาเมียบีอ้อยเชียวยาข้าดาวเปลี่ยนตัวสิ่งใครมาเลยทุเรียนอยู่เจ้าก็รอได้เป็นยาเปลี่ยนเมื่อกูเช่นบีโมเน่โมเน่ก็ยังจะสิวเปรียบเชื่อผู้เปรียบเชื่อไปคุณรอตัวเดียวก็ทุเรียนอยู่เจ้าเอาเมียเอาสั่งเล่าสาวเอามาเชื่อไปจะมาลุ้นตัวจูบีลูกสาวเมื่อสุราวกังวลเช่นเรื่องลูกเชี่ยทว่าบีอ้อยเชื่อใจในมาดีเลยท่านมอชิอาเปล่าไปเอเชียเป็นเลยตายเพื่อสิ่งที่เดียกเขาสาวนี้มาในด้วยสงอาเราวันต่อไป เจ้าตัวใหญ่ใจเว้ยมาตั้งแต่ลูกจีนลาลูกไปแล้วเจ้าสุดเดือนมาเลยเช่นเช่นกันเจ้าท่าเชียเปล่าไรดาเปล่าไรก้าวมาบีดาสวยเนาะพัฒนาเพื่อด้วยเชื่อใจแม่ดูเช่นเช่นกันยาสาบีอ้อยเฉลี่ยไปแล้วท่านมองเชียเปล่าไรพัฒนาเชื่อใจเว้ยด้วยเช่นเช่นกันยาตุ้ยเล่าว่าตัวทลายแต่งานเสร็จแล้วเชียบีอ้อยตั้งแล้วก็เสียลานี่ก็ติดชูบีดูเพื่อเด็กท่านมองจีเนี่ยหัวเชียนเป็นหนูการว่าอยู่ไรไป จะโน้ตเช่นเช่นกันยาตุ้ยเล่าว่าชูบูเพื่อไปเลยจ้า
ชาวเลงไก่เนี่ยละว่าไก่เป็นยาส่วนอยู่สั่งจีจมาเลยถูกะตั้งแต่ลูกจีนยาโกโยเทปีบีอ่ะจะไล่ไปเลยชาวเลงไก่เบก้าแม่ยาทลายเลยแต่งาเสร็จแล้วใช่ไหมที่อากูเดียวอุ้งยูบีอ่ะโยเทปีไล่ไปเอ็งนะแม่ยาสาบีอ่ะได้ใครเดย์เอ็งก็เป็นยาละว่าที่กูตาบุกเกอร์บีอ่ะแล้วเอาชีทาร์เอตัวเนี่ยเป็นแบบกูใส่บีอ่ะเราชามาเลยทูชิเอาไล่ไงเดย์ทูกะ แต่ว่าในแบบกูสั่งทบิโอไม่เยอะเยอะเช่นกูคุกเข่าไล่ไปได้แค่ตัวใหญ่ได้เช่นเดียวกันสามยอดลูกคุกเข่าตัวใหญ่แข่งกันเดียร์เลยเส้นเนี่ยบิโอปีติดตาไปได้ป่วยอ่ะเจ็บแหลมเช่นนี้ไปประตูมาตาสีเมียได้ไข้บุหรี่กันเลยแต่กูเนี่ยแต่กูแต่เช่นเดียวกันโอบิโอยังสลามไปเพียงแค่เจ็ดเดือนลามไปแต่กูเป่าตัวยาจอดเอาไว้ไม่ได้ยังสมบูรณ์ดีแต่ไม่ได้เอาสลามว่าสู้ๆเราต่อป้อป้าต้นเล่นเช่นมีชีวิตเรา ลิลิมีแม่เนี่ยเช่นเช่นซะซะลงลาจามาเลยในเพื่อนสาวว่าเพื่อนวัดใจเพื่อนผู้นายยาจามาเลยในอารมณ์ก็เส้นยาเนี่ยแต่งเวสันนี่กูจะคู่บีจะคู่ชกตรงลาบาเลยแต่งเวสันลาเนี่ยอ่ะอดีตยาวเลยแล้วก็เส้นเนี่ยป้าต้องชาลาลาเชื่อไปในอารมณ์ก็อดีตได้เวดิวเส้นไล่ไปแล้วว่าจะยังใส่ไล่มีไปเพื่อนเธอเนี่ยเชิงหงจีนยังใส่มุจจ์ในอารมณ์ก็ต้องลีเล่าสบิโอเพื่อนทายาตาจ้าตัวมาเลย เนี่ยสโลว์ภาษาเกาหลีเอลาบิโอเดียดีดียาตัวมาเลยที่ป่วยอ่ะตีพี่ตัววิเช่นมอชิอาตีป่วยพี่จินยาไล่ไปเช่นเช่นกันจบชิวาชิมอบิโอเจ้าสุไล่ไปแล้วเปลี่ยนทางเกิดเดียชิเกิดกูเข็นจินจาร์ร์ชาวเลงไก่เหมือนเดียชิเอาทลาจับิโอแต่งเกิดปงเสดายเดียอยู่ไล่จับมาเลยอาลงว่าแต่วันเสาร์แต่ต้องเสาร์วันจันทร์นี้ไปพี่ไป ชาวเลงไก่น่าเดียเชียวตัวก็สวัยทุกคู่เส้นก้าไว้ท่าเนี่ยปงตระเนี่ยลูซูเคลียบิโอเนียอยู่ไล่ไปเอ็ดเวนสวัยมาเดียเชียวเอเลสวัยมาเนาะต้องใช้เช้าเอ็ดเวนสวัยมาเนาะงาเสียวแล้วเปลี่ยนแต่งเกวียเดียเชียวกูยังใส่ทุกพังไม่รู้ทว่าลากันมาเนาะฉันเอาเนี่ยฉันเอาไปเลี้ยวก็ดีเวงกระเป๋าทุกพังจะเพียงคนปีว่าการเจ้าจีฉันจะง่ายอุ้ยได้ในมาอีเดียวก็ห้องชิวไม่ไล่ไป ขมิ้นรู้เยอะแล้วเปลี่ยนแต่งเกวียเดียชิเกวียเวงกบ้าตายอยู่เจนี่เราเชื่อวิชินเนี่ยตัวที่เป็นลีบุยนี่เราลีบอสุสุบังลุงอาเยาก็ทุบเผาจบจะเลยไหมเช่นเช่นกันจบห้องชิวาออกจากไล่ไปเชื่อวิชินเนี่ยลีบุยนี่เราต้องพอรู้สุบังบิโอแต่งเกวียจีเรชิเอาเชื่อเล่นแบบแม่เนี่ยช่างเล่นลาไปอัดด้วยแม่สวายเนี่ยอยากเดาขามาเนาะตัวลุงอาเยาก็ลูซูเคลียบิโอแต่เนี่ยอยู่ไล่ไปเชื่อวิชินเนี่ยแต่งก็ ให้เห็นอารมณ์ยาบีอ่ะตัวกูตัวเล็กเทนจีบงยาไปช่างเลี้ยงไก่เหมือนนี่ตัวดอกอารมณ์ดีเนี่ยบีอ่ะลงว่าไม่เลวช้าจ้าข้างของบีอ่ะเช่นนี้ไปอารมณ์ว่าอย่างนี้เลยเจ้าตัวงายเอาก็เว้นกบ้านแรงงูตัวนี้ยาอยู่ไรบีอ่ะขมิ้นรู้เรื่องปัจจุบันแต่งเกวี่ยวเลวช้าบีอ่ะไม่ใช่ใครตีด้านเลยเชื่อวิชิยะมาเอาอีนายนอเป็นเนี่ยแล้วก็ชกพอบีอ่ะจะไล่ไปช่างไปไก่เหมือนเดียเชื่อกันหรอไม่เลวช้าจ้าที่ได้แม่เชื่อนี่
ไม่มีรูปแบบก็ทราบไปแล้วเราทราบไปแล้วเราไม่รู้ส่งเพื่ออะไรไปเลยได้ใครทุบเผาจะเชื่อวิเชียตู้ลูเรโกอ๋อเหตุเชื่อไปไหนไปเลยเบื่อหนีเราเลี้ยวก็ชัดเจนไหมช่างเลี้ยงไก่เหมือนเดียวอาจจะไม่ทุนเนี่ยได้ใครไปเอ้ยเช่นจามาน้าเปลี่ยนดาวเกิดเดียร์เชื่อกันวิ่งกับมาแต่งเวทีก็เราทราบแต่งเวลาไปเอ้ยด้วยสมัยมาเนี่ยอยู่ท่าจ่าเลยช่างเลี้ยงไก่เหมือนเดียร์เชื่อเอาดูฮะ ใจนู้เราทราบไปแล้วเชนี่อะไรเอ็งยินดีมาสั่งเลยกูเวียนไปแล้วแล้ววายเฉยดีกูตัวใจเนี่ยใจทุ่งเลยไปแล้วอดทนไปไปเลยกูสู้เพียงไปแล้วพี่นายนายไปเลยเลี้ยงอะไรเลี้ยงเพื่อไปแล้วได้ใครไล่เจเลี้ยงวิญญาณนู้นเยอะแล้ววายเฉยดีกันบางสิ่งเวลาเลยเอาอินสันเจ็บจุดไหนแต่มาหัวเจ็บเจ็บใจต่อมาเลยอาหมีอาเมก้าเลี้ยงวิญญาณนู้นเลี้ยงกันแต่ยังเรื่อยๆอยากกลับมาเลยเหมือนกับว่าแต่งเวทีกันเลยเจ็บไปแล้วยินดีต่อมาเลยเชื่อว
ပြောင်းလဲတော့ပူပေါင်းပြီးတော့တိုက်ခိုက်မှုမှာအနိုင်ရတဲ့သူတွေဖြစ်ပါတယ်။အဲလိုအရေးချင်းမျိုးအကုန်နဲ့နောက်ပြန်ထားခွက်ဝင်းကပါတိုင်းခွက်ကြီးကိုရင်ဆိုင်မှုထွက်လာတာဖြစ်ပါတယ်။ဒါပေမဲ့မိမိကိုမိမိအထင်ကြီးမှုကြီးပေါ်ပေါ်ဆဆလုံမိရာကြောင့်လေးဝေးညီနောင်လေးဖော်တို့ကတရားအနာတရားဖြစ်ကုန်တာဖြစ်ပါတယ်။ရှင်ဝင်းကြီးကအဆက်ကြီးဆက်ပြီးတော့ဒေါသနဲ့ထွက်လာပါတယ်။
Shen Wei Chi ya, yi bo ta ke dan ji si u thau pi lo, ta be li yao ye pa sa the ma the pi lo tai jwe lai ba de. Shen Wei Chi ya, yi bo ta ke dan ji si lo u thau pi lo, tu ta be li pyan kaung la mo twen jwe lai da phit ba de. Shen Wei Chi ya, shaung lin kai da chauk chaung khu ti ya me. Shen Wei Chi ya, do da de ji o hin jing wa pi lo, shaung lin kai win 3 yao si u pyan tan ne la wa yai che ta che jai thau lai ba de. Shaung lin kai win 6 yao su wa le pyan du be.လဝါရိုက်ချက်တွေရိုက်ထုတ်ပြီးတော့တောင်းပြန်ပါတယ်။မိမိရိုက်ထုတ်လိုက်တဲ့လဝါရိုက်ချက်ကိုသူကအာဟုံတောင်းပြန်မှုနဲ့ရှန်ဝေးချီကရင်ဆိုင်လိုက်ပါတယ်။ရှန်ဝေးချီကဒေါသပူဖြစ်ပါတယ်။ရှန်ဝေးချီကတဆူထိုးလောက်တဲ့လူလည်းမဟုတ်အခြေအနေကိုအရင်ဆုံးသုံးသပ်ပြီးတော့နားလည်လိုက်ပါတယ်။ရှန်ဝေးချီအနေနဲ့ညံကိုအသုံးပြမှဖြစ်မှာပါ။ရှန်ဝေးချီကတိုက်ခွဲပြည့်ရယ်ကိုပြောင်းလိုက်ပါတယ်ဒါပေမဲ့ရှန်ဝေးချီထင်ထားသလိုဖြစ်မလားရှောင်းလင်ကိုင်းဝင်တွေတဦးတယောက်မှလှုပ်ရှားလာခြင်းမရှိငြိမ်သက်နေပါတယ်ရှန်ဝေးချီကအကြက်ရိုက်သွားမှာတော့တယ်နောက်ဆုံးမှာတော့ရှန်ဝေးချီကကြောက်စိမ်းများတစ်စိမ်းတုံးကိုအသုံးပြုဖို့ဆုံးဖြတ်လိုက်ပါတယ်အခုလိုရှင်ပြိုင်ခြင်းမျိုးမှာအစိမ်းလက်နက်တွေကိုအသုံးပြုဖို့ခွင့်ပြုချက်ကမရှိရှန်ဝေးချီဟာကြောက်စိမ်းလက်နက်ပုံကိုထုတ်ယူလိုက်ပါတယ်အဲ့ဒီအစိမ်းလက်နက်ပုံကအတော်ပဲစံကျင်ပါတယ်အစိမ့်မို့မိပွားလေးတွေနဲ့အထီးမီရင်အသားရည်တွေအစိမ့်တဲ့လောင်ကျန်ပြီးတော့အသက်ဆုံးရှုံးရမှာဖြစ်ပါတယ်။ရှန်ဝင်းချီကအားကုန်သုံးပြီးတော့လေထဲကိုခုန်တက်လိုက်ပြီးရှောင်းနေခိုင်းဝင်နေအပေါ်ကိုကြောက်စိမ့်ပြစိတ်လက်နက်ပုံကိုပြစ်ချလိုက်ပါတယ်။ရှန်ဝင်းချီကလေးဝေးညီနောင်လေးပေါ်ရှိနေတဲ့နေရာမှာမိမိလေထဲကိုခုန်တက်ရာကနေမြေပြင်ပေါ်ကိုပြန်ချမဲ့နေရာတို့မှာအစိမ့်မီးပွင့်တွေမကြောက်ရွံ့နဲ့ကင်းလွတ်နေဖို့အတွက်တတိချာချာတွက်ဆပြီးတော့ဖြည့်ခန့်လိုက်တာဖြစ်ပါတယ်။ဒါပေမဲ့သူထင်ထားသလိုဖြစ်မလား။အခြေအနေကပြောင်းလဲသွားပါတယ်။လေခွင်းတန်လုံးသုံးချက်ပေါ်လာပြီးတော့ခဲလုံးလေးသုံးခုကလည်းလွင့်ကျန်ရောက်လာပါတယ်။ရှန်ဝင်းချီပြင်လွတ်လိုက်တဲ့ကြောက်စိမ်းပြအစိမ့်လက်နဲ့ပုံသုံးခုကိုပုတ်ကာစီကထိမိပြီးတော့လမ်းချောင်းပြောင်းသွားပါတယ်။လမ်းချောင်းသာမကအချိန်လေးပြောင်းသွားပြီးတော့ပုံမြန်သွားပါတယ်။အဲဒီအချိန်မှာတော့ရှန်ဝင်းချီဟာလေထဲကိုခုန်တက်သွားရအောင်အကူပြန်ချပြီးတော့မြေပြင်မှာထိခြားလူရဲ့ရဲ့ဖြစ်ကြောင်းသိလိုက်ရပါတယ်။မိမိပြင်လို့ဘလို့မှပြောင်းလဲနိုင်စွမ်းမရှိတော့လမ်းကြောင်းပြောင်းပြီးတော့အချိန်ပုံမြန်သွားတဲ့အစိမ့်လက်နဲ့ပုံတစ်ခုကလေးပွေညီနောင်တို့ရှိအောင်ဦးတည်သွားပါတယ်။ကျန်တစ်ခုကတော့ရှန်ဝေးချီကမြေကြီးပေါ်ကိုခြေရင်ချရမ်းမိပါတယ်။အဲဒီလိုခြေချရမ်းမိတာကိုတန်းဝင်လာတာဖြစ်ပါတယ်။ရှန်ဝေးချီကအချင်းချင်းထိတ်လန့်သွားပါတယ်။အစိမ့်လက်နဲ့ပုံသုံးလုံးကပေါက်ကွဲသွားတယ်။ယနေ့ကပောက်ကွဲမှုဖြစ်တာကြောင့်နေရာကျကျဲကိုပြန့်လွင့်သွားပါတယ်။လေးဝင်းညီနောင်တို့ကိုဘောင်းနဲ့ရှန်ဝေးချီရဲ့ကိုဘောင်းကိုစုပြုံကြရောက်သွားတယ်။သူတို့၅ယောက်ကမိမိလက်နဲ့မိမိပြန်ထိပြီးတော့မိုက်စိတ်သိမ်းသွားပါတယ်။ချင်းချင်းကိုင်းဝင်တွေကပထမမှာအလွန်ပဲထိတ်လန့်အံ့ဩပြီးတော့ချက်သေးသေးနေပါတယ်။အခုပွဲကပြောင်းစိန်ခေါ်ပြီးတော့တိုက်ခိုက်ရတဲ့ပွဲဖြစ်ပါတယ်ဗျ။ဒီလိုပွဲမျိုးမှာအစိမ့်လက်နဲ့ပုံတွေသုံးပိုင်ခွင့်မရှိဘူးဗျ။ဒါအောင်အားလုံးလက်သိကြတယ်ရှန်ဝေးချီကအစိမ့်လက်နဲ့သုံးယုံနေမကောင်းရှောင်းလင်ကန်းဝင်အများအပြားကိုထိခိုက်သေးကြအောင်အကြံရိုင်းတဲ့အတွက်ကြောင့်တပ်တွေလူကြီးတွေရဲ့ဝိတရားအတိုင်းဝင်းဆော့ဖက်လိုက်ရတာပါပဲရှင်။အင်းအခုတော့ရှန်ဝေးချီတို့ကကို့အပြစ်ကိုချက်တိသွားကြပါပြီ။ဒီဒုတိယပြိုင်ပွဲမှာရှောင်းလင်ကန်းကအနိုင်ရပါတယ်။ထမ်မွန်ချီကပြောလိုက်ပါတော့တယ်။အခုတတိယပြိုင်ပွဲကိုဆက်လက်ပြုလုပ်ပါမယ်။ရှောင်းလင်ကန်းရဲ့နောက်ပြန်ထားခွက်တရားရှိခွက်ဝင်းကဘာတိုင်းခွက်ကြီးကိုပြန်ရုပ်သိမ်းနိုင်ပါပြီ။တတိယပြိုင်ပွဲအတွက်ချင်းချင်းခိုင်းဘက်ကရှင်ပြိုင်နီးကိုရွေးချယ်နိုင်ပါတယ်။ရှင်ပြိုင်မဲ့လူလည်းထွက်လာခဲ့ပါ။ထံမွန်ချီကချင်းချင်းခိုင်းလူစုဘက်ကိုလှမ်းပြောလိုက်ပါတယ်။ချင်းချင်းခိုင်းကရှင်ပြိုင်မဲ့လူကချက်ချင်းထွက်မလား။အတန်ကြာပြောဆိုတိုင်ပင်ပြီးမှချင်းချင်းခိုင်းကအဝါရံဝတ်စုံဝတ်အမျိုးသမီးလေးယောက်ကထွက်လာပါတယ်။အမျိုးသမီးလေးဟာအသက်40ကျော်အရွယ်ကြီးဖြစ်ပါတယ်။အသက်40ကျော်ပြီမဲ့ကာမန်ပြိုရွယ်သူတွေလိုဝတ်စားပြင်ဆင်ထားတာဖြစ်ပါတယ်။ကျမတို့ကဥဟုကန်ရဲ့စတိုးညီမလေးပေါ်ပါပဲ။ချင်းချင်းခိုင်းဘက်ကပါဝင်တိုက်ခိုက်ဖို့ထွက်လာတာပါ။ဥဟုကန်ရဲ့စတိုးညီမလေးပေါ်ဆိုတဲ့စကားကိုကြားလိုက်တာနဲ့ရှောင်းလင်ခိုင်းဘက်မှာလှုပ်လှုပ်ရှားရှားဖြစ်သွားပါတယ်။ထံမွန်ချီနဲ့တူချင်းရင်တို့နှစ်ယောက်ကတယောက်မျက်နှာတယောက်ချိန်လိုက်ပါတယ်။စတိုးညီမလေးပေါ်ဆိုတာဥဟုကန်ရဲ့ဒိဋ္ဌိကျယ်တိုင်းပညာရှင်တွေအကြောင်းကိုသိထားပါတယ်။ဒီကျင်းကန်းတောင်တိုင်းပြိုင်ပွဲမှာဥဟုကန်ပါဝင်လာလိမ့်မယ်လို့ထံမွန်ချီကထင်မှာ။ဥဟုကန်ကမုန်နံခိုင်းနဲ့အချိတ်ဆက်ရှိကြောင်းခိုင်းသူတွေကသိကြပါတယ်။ဥဟုကန်ကစလုံးညီနောင်လေးပေါ်တော့ရှောင်းလင်ခိုင်းကတိုင်းသမားတွေကိုရှင်ပြိုင်မှာမဟုတ်ဘူး။ကျမတို့ကဝန်ဆော့ဖက်မှဖြစ်တော့မယ်ထင်တယ်။ဦးချင်းပင်ကကင်းမွန်ချီကိုလျှို့ဝှက်အတန်နဲ့တီးတိုးပြောလိုက်ပါတယ်။ထံမွန်ချီကခေါင်းငင်းပြလိုက်ပါတယ်။
ที่ได้เปลี่ยนเมื่อช่างเลี้ยงไก่เนี่ยฉันเชื่อไก่หนูตั้งเป็นยาเสพเสพยาหมดด้วยสิ่งของเลี้ยงไก่ไม่พอไปอู้ไก่เนี่ยวันยังสอบเพื่อผู้มาเต็มเอาแทนมันเชียร์เลี้ยงเปล่าไปเจ้าตัวบ้านเราเต็มเนี่ยบ้านเราเต็มเนี่ยเปล่าไม่เอาบ้านมุลุเลยสรุปเมื่อเดียวกันแทนมันเชียร์เลี้ยงแต่มาเนี่ยเลี้ยงไม่ไรไปจะมาว่าที่เปลี่ยนเมื่อตั้งแต่ลูกจีเรียบไปเลยใช่ เปลี่ยนเมื่อตั้งแต่ลูกจีเรียบไปเลยใช่แทนมันเชียร์เปลี่ยนไปเลยไม่อาจเจ้าตัวตั้งสิจเนสุยตั้งเลี้ยวยังยังสั่งจีบเอาสรุปเมื่อเปลี่ยนสุสุยาเป็นเลี้ยงกูสักเนี่ยเราใช้ไปเลยว่ายังปุ๊บจีเนี่ยทุกคนแทนมันเชียร์เอาไว้คะแนนแต่เนี่ยจู่จะเวลาไปแทนมันเชียร์ตั้งเสียทบีอ่ะซีบีอ่ะไปเลยไป ข้าจะเจอแต่มีตัวมาเลยเอริกามาสรุปเมื่อเป็นไรเด้อว่ายังอันยังอ่ะปุ๊บชิมเขาไปเนี่ยตีเตะเปล่าๆเราใช้เลยลงมาจอดเลยแต่ดูเหมือนเดินดูคู่แบบเช่าไปแต่ยังเดียวนี่เนี่ยทุกสัปดาห์แต่ดูเหมือนเนี่ยเราใช้มัวอับใจพี่นี่มาเลยไอ้หนูสู้ใช้เลยสกัดเดินดูคู่ว่าเจ้าเดียวชอบอะไรมาเลยสรุปนี่มาเลยเช่นเดียวกันไปกับกูนี่หรอจะมาเลยช่างเล่นใครไปกันนี่ได้ใครเช่นเนี่ย สกัดแต่เนี่ยดูอันนี้ยังวุ่นวายมีแต่มีอาช่างเล่นมีแต่ทว่าลาวาเลยอันนี้มีแต่มีก็อาจจะน่าสงสารในเราชีวาเลยไหมกูหลังกูเลยก็ลาบ้าดาวเดินไปไหมยันหนาหรอจอยสูบมาเลยยันหนาตาลาบ้าไม่สวยเนาะตัวลิ้วชอบมองลาบ้าเลยไม่มาชดใช้ภายในมาเลยแทนมันจะรู้ได้แค่ในมือเดียวสั่งตัวมาเลยเชื่อไปดูเลยสรุปแบบเดียวกันแล้วไม่มาเลยจะมาเนี่ยไม่อยู่หูไม่สั่นดาวอะไรกันเลย ซาเรียดูเลยก็สบายสบายเพียงก็มาเลยหูไม่สั่นดาวเอ็มมี่ก็จ้ามือเบี้ยวยูจูสุดเลยเนี่ยเบลจ้ามือเจมส์ชิฉันเอาเรื่องลงไปนู่นจ้ามละเดี๋ยวสิลามละใจตลอดลงไหนเนี่ยยูก็สรุปนี่มาลีบอลกูอีเซตเดลีเดเนี่ยจะไล่ไปเลยสรุปนี่มาลีบอลอ่ะชีไล่ไปเลยไอ้ลูกชีไล่เดอแต่งอ่ะสู้ชาบีอ่ะเอ็กเวกเวนไหนมาเลยเชื่อหัวใจบุจะมาลูกนี่มาลีบอลลงทัดใจสยามหรือเปล่า จะมาอีเลียที่เอาแทนเนี่ยลงเล่าไปเก๋จะมาดูต้องเลี้ยงเวียนสายจ้ามาสูเชื่อผมเป็นเรื่องละซาตบีจะมาดูลูกเสียหรือสั่งลงเอาไหมชี้เลยอาเปียวไปกล่าวมาบีตรีท้าวยูจูอ่ะไอ้ลูกเปียวเปียวแล้ววันนั้นเพื่อกูชี้เลยยังว่าใช่เลยไปเบียจีนี่ตุ่ยเอ็มยามะปลุกมาเอ็มอามาปาชีเลยเวอุซาดินเนี่ยกวนลิลุเทมีไปได้ใครล่ะเนี่ยแล้ววันนี้เจอเหอะหงอ มิมิโร่อู้หูกันเนี่ยพ่อมาแล้ววะลูกเวลีไลอาเนี่ยอดอมเป็นเสด็จดูดาจังฮิลิงะตัวรักกูตัวยากแค่ตัวเลยก็แม่ก็แม่ยาเชียวตะกวนแล้วมีอ่ะตาเต็มมีอ่ะช่างไรไปเป๋เป๋ละว่าจะก็ตุ้งเสียวไม่ยาวลายอ่ะหงลายงูเพชรชาบีอ่ะยาเป๋เล็บไปยังจะก็รออยู่ยังเชื่อไปกูอุจิบีอ่ะจะเว้นตัวมาเลยยาเชื่อตัวเป็นเทมาเลยตัวยองลูยังใส่เว้นมาไม่ถึงช่างเดินตัวจำละตัวมีเมย์อยู่ว่ารอช่างเดินเจมส์ เนี่ยมามาแม่เยี่ยบีอ่ะยาเลว้าสันทบีอ่ะเลว้าใหญ่บีอ่ะชัดชิ้นยังใส่คู่แขนลายไปเลว้านักขุยยายมีเบียนะชิลิงะนักขุยเชิดตรงนี้แล้วยังใหญ่บีอ่ะสูบไปลายยาบีเมย์ยูยูอ่ะรอยังเต้นสวนสลับบีอ่ะเชื่อมเนี่ยยันนี่นายมาเลยตีดีจะจ้าแก้แค่จีไรเด็กค่ะยูยูเย่ละว้าใหญ่ชัดชิ้น ยูยูยังใส่เจมพ์เขาไปเนี่ยมิมิเย่ละว้าใหญ่เชื่อชิ้นยูยูยังใส่เจมพ์เขาไปเนี่ยมิมิเย่ละว้าใหญ่เชื่ออันนี้เดียวชีพีอ่ะต้องเปลี่ยนรายได้เพื่อเจ้าตัวยาเลยด้วยชีเลงอ่ะปูพีอ่ะแอนออตามาเลยมิมิเย่ละว้าใหญ่เชื่อกันอันนี้ยาวยูยูอ่ะปาพิลุมยาจะกันเนี่ยที่จะไม่เอากางที่ชีนี่ตัวเลยยีเลงอ่ะพิชชาลมยาไหนยีเลงอ่ะแต่งเสื้อตัวยานี่แค่เสื้อผิวกูยังตัวมาเลยยูยูเย่ตัวเล่นยังใส่เนี่ยละว้าใหญ่เชื่อ
ten pi chuẩn bị ăn xem chạy mà đấy. Chị liền ngã, yu yu ye chơi à. Mình đã sáng này một lượt cho ta mu, yu yu ye chơi à trên xem chạy mu, phải đi lại đạp cho bài. Tại vì mẹ, để cái đấy nhận sai nét camera, mẹ mi đuổi theo là thế. Nhớ sợ ta luôn như má đi chăng cũng. Chị liền à, lên được cha đi lại bà rồi. Chị liền à, trên thấy ai bị rồi. Khuya ta lên cha tòa bà rồi. Chị liền à, thưa cô luôn à, đâu nhận đi bà đấy. Nhân là à, lên cha nhận đi bà đấy. ผู้ชายเนี่ยโชจิเช่นตัวเอียนยืนสายจ้าจะมาจีเหลียวพิสูจน์ไปไหนไหมสรุปแบบเดียวกับเอาไปอะไรไปยูยูอันนั้นยาวจานเนี่ยผู้ชายก็ข้าขบเจ้าเสียทบีอ่ะตาเลือบีอ่ะยังเช็ดเดียวจะได้เจ้ายายเนี่ยตาใครไป
จู่ๆเลยเพื่อนแทนจะนั่นเนี่ยจะดีแต่ละเจ้ายังเนี่ยได้ใครไปตัวนี้เอาเนี่ยเนี่ยปุ่นเนี่ยไปได้ใครมึงก็ลองไปเพื่อนแทนไปรอเจ้าเสียเลยลองกลับมาเลยยูยูว่าตัวเองเลยไปคุยกันยามาเลยยูยูยืนในสภาพอยู่ว่าแทนมึงเนี่ยตัวเชื่อว่าจะมีดาร์รอยูยูก็วิญญาณกูยิบไปบุกไปทั่วลามาเลยตัวนี้เอาเจ้าแล้วอุดหนุนเชื่อมาเลย จริงๆตัวเนี่ยเนี่ยเรามาใช้คะแนนแบบนี้ไล่ไปหรอยูยูเยี่ยเชียวว่าส่งผิวเวลูเลียนจูดิอากะชนะมาเลยไอ้ลูเลียนจูการอแล้วแต่พ่อกูตาวิญญาณไล่ไปหรอโชคดีเลยพี่เนี่ยได้ใครมูอาหงกะจะเจ็บเจ้าเปียตัวมาเลยหัวใจเนี่ยขับไปจูการเลยไอ้ลูเลียนจูยังเล็กกูยาวตัวมาเลยว่าส่งผิวเวลูเลียนจูกะไม่เอาขับไปจูลูกเนี่ยเป็นลูไล่เดือดเลยขับไปจูยังพยายามจะเป็นเสียยุ่งใจเนี่ยโชคดีเลยกูใช้เป็นมีตัวมาเลย วิสังผิวเวลูเลียนจูกะที่เราสั่งจะดีกูยังสิ่งที่ไม่เลี้ยดเปลี่ยนยาตาเฉยเลยจ้ะแสดงเราชาไลดาเฉยไปเลยเราสามมือจะตัวเล็กขามาวิสังผิวลูเลียนจูกูด้วยมียาไปเลยฮะบางเรื่องเช่นยามาลาแต่มองเช่นนี้วิเชลโรนิอากะอายาวันดาใจดูอ๋อเฮลัยปาร์เลยเช่นเช่นยังก็เจ้าเนี่ยดังบ่ชาวลาไปตัวยังนั่นแหละยูยูยังมีนาวมาเจ้าเพียบผิวเพียนทารากูปุ่นได้เพชรชาเฉยไป เอโยสุสุมยานาไม่ใช่หรอเนี่ยเลี้ยจะไล่ตัวลูกจะมองลาบาร์เองเป็นกูยานาปอลาบาร์เองถ้าเราจะน้อยตัวเต่ามาเจ้าทุกูมาตัวเราจะน้อยเนี่ยซีซ่าจังเลนทาร์เองเช่นมองเช่นเนี่ยหูเช่นเป็นโนเบนเช่นมองที่เราเนี่ยพี่เรามาตีแม่พี่ดาวเองไปทาร์เองเอเชียเป็นเลยแกอยู่เรื่องดีตาเอาไปวางส่งอาคังต่างมาคำยาเช่นเช่นยังอ่ะไม่ใช่ไปบาร์เองยูยูสุดเลยตัวก็ยกเพื่อเดียวสังทาร์เองเช่นทุกูเว็บเช่นบาร์เองตัวเลี้ยจะเนี่ยจู่ท่องจำอ
ပါရင်ရှမ်းရဲ့စိတ်တော်ထောက်အကဲခဲ့သိရှိပြီးတော့ကျန်သူကပါရင်ရှမ်းနဲ့လေဟန်သူကိုဆက်ဆက်ပေးစီဘူးအန်တွေဖြစ်ဆောင်ရွက်လုပ်ကင်ပြပြဖြစ်ပါရင်အဲ့ဒီလိုနဲ့လေဟန်သူနဲ့ကျန်ကိုထူးထူးတာမကပါရင်ရှမ်းနဲ့ပါဆက်ဆက်ကြောင်းလည်းမှုပြုလုပ်ခဲ့ပါရင်အဲ့ဒီနောက်လိုင်ဖုံးမျိုးပြန်လာခဲ့ပါရင်ကျန်ချင်းရင်ကကျန်သူကိုချင်းကန်တောင်ပေါ်မှာရုပ်ဖြတ်ပြီးတွားရ
จังเชียร์เลี้ยวว่าสายจังทุกุ้งจังแก่ดองบ่ยกเพียบียาวลาบีสโลนีมาเนี่ยยังใส่ได้ขยันนะเพียบไปจังเชียร์ยาวลาบีโมจังทุกุ้งอะไรสั่งให้สามนี่รอไปเนี่ยยกเพียบทาราอุเพียชาเป็นไรดาเพียบไปมังเลี้ยวทุสัยแต่เดิมมาสู้อยู่ชิมงในเนี่ยแต่เดิมมาลุซังเอาเดียวสุดลูกมีพี่รัวดาวเวนเปตีเมียบอยู่ทาราเวมลาเทมอนเชียจังเย่พี่รัวเปียนเปียวไป ขมิ้นรู้เลยว่าเอเอซีได้เปลี่ยนตัวจากมาแล้วชาวลิงไก่ท่านน่าโชคเก่าเลือดได้แค่ชิมมุมจันเนี่ยขมิ้นรู้กันเนี่ยซีเมซังลูซูเลยจันรู้ว่าแฮร์ดานไหนลูกนี่ยังกูเปลี่ยนตัวไปอีกจ้ะย้อนแต่ยังนี่เดี๋ยวลูกที่เซลงใจเลยปะตั้งแต่ลาวาเลยไหมจันเชียงอ่ะสโลนี่มาลีพอรู้กูจะไล่มีไป ไอ้ลูกจะเปลี่ยนเอาได้ที่มิวเซลงชูเปียชีเลงูได้ช่วยไล่ไปขณะจะมาแล้วชีเลียบยันนามาตัวอย่างเต็มเปียเจนี่ตัวกลางนามาเลยสรุปแม่นี่มาเลยก็ป้ามาไม่เจอจารอไปเนี่ยต้องเอากูเส้นตัวมาเลยไอ้เช่นมาเทเลเทวินเนี่ยมาเทนูกะอันนั้นเป็นเลนินาโนลูซงเล่ปงอังนี่อันนี้ทั้งหลายไปไอ้นั้นเป็นเลนินาโนลูซัวแค่เล่นเล่มาอย่างนี้จะมาเลย ไทยแลนด์เนี่ยทำมือชิโดกะแต่ยังกูเดียวไปกับเพื่อนเนี่ยชิมอนิจามาเลยอาจจะยังเลยไม่แน่หรอกในโลกนี้อ่ะเราเพื่อจงโง่ช่วยในมีเพื่อไปเลยดาวบัวมาหรอกดาวไก่หลังไก่ไปหรอกไต่ไก่นี่แหละไต่ไปอ่ะไม่ใช่หรอกยัดแต่ตัวเราเพื่อไปเลยช่างเลี้ยงไก่อ่ะเราไม่สิ่งที่จะได้ไต่ไปสิ่งกูเพื่อไปเลยอาจจะอาจจะเจอเช่นนี้ไปไหมป้าแต่มาไม่ช่วยยังแต่นี่เราเพื่อไปเลยเหมือนเราอาจจะนี่จะโง่ช่วยแล้วจะจวนนี่แหละยันเรา
Chen Chen Kain Chou, Kana Tra Ba, Chana Pyo Siya Shi Re. Chen Chen Yen Ga, Chen Chen Kain Chou Lu Su Be Go, Lian Chi Bi Ro, Pyo Lai Ba Re. Chen Chen Kain Chou, Ho Chi Hwa, Mani Da Ro Be Ne, Shi U Shang Lian Bi Ro, Tran La Ya Ba Re. Kamiya Ro Chen Chen Kain Ya, Yen Nong A, Miya Kang Chou Te Bu Lo Sa Ge Re, Lian Man Tain Pue Si Tuku Wa Bia. Tha Me Lung Ge Re San Ni Lao Ga Sa Bi Ro, Lian Ma Be Go, Shang Man Ma Ti Yau Toa Ge Re Bia. Tidi Ma Ro, Tain Bi Ti Sa Pao, Tain Na Ba O Sa Ke, Mu Na Kain Ne Bu Pao Bi Ro. ล้วแม่ตั้งจะมาเกาหลีนอกเสียใจใครลาเลยจ้าไอ้หนูขมยาหนูนอกสองคนยืนอยู่เนี่ยตะคุ่มมีแม่ไง
ขมยารู้กันยาแล้วแม่ได้เปลี่ยนชาวบีอ่ะดูสิไอ้ตัวมาเรียวกูนี่ในนี้เป็นมั้งล่ะถ้ามาบอกขมยารู้เช่นเช่นกันอยู่จะน้องอภิเษกชิมงเปลี่ยนอะไรมั้งล่ะเช่นเช่นยังก็ห้องชิวาอุสิสิจีบีอ่ะเปลี่ยนอะไรไปเช่นเช่นยังเปลี่ยนอะไรบ้างอ่ะเริ่มแม่ใครมาเปลี่ยนตามมาเลยลีเนี่ยดีจีมูเล่ชิมาเลยห้องชิวาก็เช่นเช่นยังสั่งยังทำยังบ่จางอูแต่เรนี่จะทำบีบีเปลี่ยนไป สตอเกลียเจ้าเชี่ยตั้งเป็นยาส่วนใหญ่กูเนี่ยว่าที่เดียวเตรียมยังแก่ไปโอ้โหกันเจ้าสีเมื่อวันเนี่ยจะไปยี่กูเจ้าเชี่ยงาในนี้ไล่เดือดจ้าตีแก่ไปเจ้าเชี่ยงาตั้งยาจะไม่ใช่เบเน่เปียได้ใครไล่เนาะมิมิรัวปลุกมาไม่ใช่ไหนเบเน่ไม่ใช่มาละยี่ในจูเกียมาเพื่อจ้าเลยห้องชิวาน่าเลยไปเลยอากูรู้ตั้งยาพี่ว่าจูเปียนบุกุยไปจังอ่ะ เจ้าเชี่ยงเนี่ยมีแต่สิทธาพ่อพี่นี่ละพี่ป่าเลยห้องชิวาไม่มีรู้ยังมาอยู่เรื่อยเลยเดี๋ยวด้วยน้องได้ยาลาบาร์เลยเชื่อเลยเชื่อลาบาร์เลยเจ้าตัวมาอุปยมารอมเองแต่ยังยืนดูแล้วเลยแต่จะมาสู้อยู่แต่ไหนแต่เราใช้มองมารอมเองห้องชิวาอะไรเนี่ยเจ้าจะไล่ไปห้องชิวาอย่าไปสักการ์ดิสการ์ดทุกตอนเลยเจ้าเก่งจังมั้งกางจีโอมาไปจุดจุดนี้ก็สู้ไว้ตัวมาเลยอารมณ์เจ้าตัวเช้าเรียนเจ้าหนูแล้วแกจะว่าพี่ เห็นเพียงยิ่งจะทิ้งแม่เนาะเช่นเช่นกันยาแล้วแม่บอกเพียงอย่างเราจะสู้เรื่องตัวเนี่ยเจ้าตัวก็มีสาตาเปลวที่แค่แอบเห็นยาสิการที่ออกมาตอนนี้เสียตัวเลยค่ะช่างเลี้ยงไก่เจ้าเทียวว่าจะไล่ไปอารมณ์ว่าเปรียบเสมอช่างเลี้ยงจังหนูลากเกี่ยวไปช่างเลี้ยงจังหนูก็ได้ในมารีก็ได้ยินเรื่องนี้เพียงเสียงไล่เดียดด้วยอาจจะในเงี้ยจะมาเวสาตาเปลวอะไรอารมณ์เนี่ยถ้าเปรียบเสมอสาตาตัวเราจะไป อันนี้สาตาเปิ้ลมาช่างเลี้ยงไก่เนี่ยเช่นเช่นไก่หนูจ้าอาทิตย์เดียวไม่เพื่อเลยไม่ส่งเพื่อตัวมิวเล่เพื่อไปสาตาเปิ้ลมาแล้วแม่ชลาไปเดียร์นี่มาเหมือนกับว่านักเรียนกี่หามาเช่นเช่นยังเนี่ยเช่นโมยหูเช่นเป็นหนูและเธอจะเลี้ยงจางหูจะสู้ชิญญาอะไรได้เพื่อไปจะเชื่อมุ่งมาจะเชื่อมุ่งเธอสั่งท่าตลอดอารมณ์ว่าจะเดียวยงเนี่ยน่าจะเดียวยงมาส่งในเอาใช่ไหมสาตาปีเดียกันเช่นเช่นไก่นาฬิกาน่าเสียไปอ่ะเธอตามมา
ตัวนี้ก็ยังเป็นเรื่องที่ยากมากเลยน้องเด็กโบราณเนี่ยค่ะจริงๆเนาะลูกสาวลูกสาวเคยไปเยอะเคยอยู่สบายจริงๆทั้งหมดยี่เนี่ยอุจฉาเป็นว่าจริงๆมีอยู่สบายจริงๆท่านแหล่งท่านวิมักท่านเนี่ยอันนั้นเป็นเรื่องที่เราโน้ลูกสาวเราหูจมูกเคยอยู่สบายโมนังกายท่านน่าจะสังเกตว่าหูจมูกนี่เป็นเรื่องที่เดียร์มาใช่หรือ จากที่เรื่องนี้อเมริกาไปเยอะที่มองมุกคือทว่าเขาเล่าเช่นไรอุจจมิวก็ยังแสนต่างจากเกมเปียมาที่ชิบาริยังแสนต่างจากเกมเปียเล็บเบลีเดม่ายังมาเล่ต่างส่วนต่างเนี่ยนี่ค่ะแต่บอกว่าในยังจีนเนี่ยก็ยังท้าทะลุชิบาริเวลาทุเรียนหลุดจ้าเลี้ยงมีจังตะคุเป็นชิบาริยังแสนต่างจากเกมเปียก็มีโอซาก้าเนี่ยยังเงี้ยเช้าเงี้ยอีไอปอมยาบาริชิลงเงี้ยเนี่ยใส่เปลี่ยนลงเงี้ยเว้ยอยู่ยังลงเงี้ยอารมณ์ไม่พูดพูดเพื่อชมบาริ แต่คุณดีต้องเวลาทุเรียนจะได้ตาเลี้ยงมีเจ้าเล่ห์ได้กงเดอทว่ามีมาแบบเจ้าเราชาตัวหลานดีใจอุจจมิวเนี่ยตีนีบอกว่าเลยทุชาบาร์เลยอยู่เรื่อยมาชัดทุเซมเนี่ยกุยขวบปีอ่ะซีเซนีบาร์เลยไอ้ลูกซีเซนีราจ้าอุจจมิวก็ไปต้องไปกุยนีบาร์เลยไอ้เชี่ยอุจจมิวอันนั้นอุจจมิวเนี่ยตั้งอุจจมิวลูกขอลาเชี่ยบาร์เลยไอ้เจ้าจะชัวอุจจมต้องมิวลูกเลยขอบาร์เลย อุจจมิวไปทำไปสิโอ้ยเราวันเดียวเสียตั้งวันอยู่อุจจมิวไปไอ้ไม่เห็นต้องอยากออกมาไหมไม่เห็นจีเดียวกันที่จะก็แก่อ่ะไปให้ไล่อุจจมิวเลยไม่เห็นกูอ่ะใช่ไหมอุจจมิวอ่ะน้ามาอุจจมิวอย่าอุจจมิวเลยตั้งอุจจมิวเลยขอมาเลยไม่เห็นจีโอ้ยอุจจมิวเลยขอมาเลยอุจจมิวเลยตั้งอุจจมิวเลยขอมาเลยอุจจมิวเลยตั้งอุจจมิวก็ยังไม่ใช่ชาจานเลยเนี่ยพี่ไป อุจจมิวมาในไทยมาเลยเอาเจ้าหญิงสายอาชูนี่กันเลยเชื่ออุจจมิวมาที่ชิบาร์เลยไม่บุเรียนยาสุกันเลยเชื่ออุจจมิวมาไปในไทยมาเลยจริงๆเนอะลูกสาวอุจจมิวยาสุดาเลยใช่ฮะช่างละไปนั่งสังอาญาเนี่ยพี่ไปตัวลูกสาวอุจจมิวมาสิเลยยืดจุดเด็กคนนี้ตามมาสังนิษฐานลงอาญาไปรอเด็กคนนี้ไทยมาเลย แต่ยาหน้าอยู่เปลี่ยนแล้วน่าจะได้มาแล้วจริงๆยังอ่ะหน้าเป็นเลยนี่น้องหนูจะขอพี่รออุจจมต้องมีวันนี้เพื่อเด็กเช่นชีเพียวตัวยาวตัวสมาร์ทอุจจมต้องมีวันนี้เช่นชีเพียวใส่หนูก็แน่นอนเอ็ดกูเป็นมาแค่ละเทวาวาร์ทต้องมีวันนี้ก็ในปีร้อนนี่จะช่วยเช็คแค่อัตราเลยอัตราเต็มไม่บุเรียยาสีที่เอาเพื่อไป
นี่พี่รู้มาใช่ไหมแน่นอนรู้ใช่ไม่รู้วิญญาณสิ่งไหนเนี่ยคุยกันเลยอยากสิถามอะไรอุจจงต้องมีวันที่เช่นที่พี่รู้ด้วยกันยาวว่าด้วยกูเรียกสารมหงเช่นจริงอ่ะสายน้องเว้ยเว้ยว่ามาถ้าเกิดมัวแต่เพิ่งมัวแต่สามีเอไปไล่เด็กไม่ใช่สาวไปเอไปถ้าเกิดมัวเช่นจริงอย่างนั้นสายน้องเว้ยเว้ยว่านามาใช่ไหมนั่นเองสาวดูคุมาคิดว่าสาวใครทำพี่ ไม่ใช่สาวชูพี่รอสายน้องเว้ยเนี่ยกูเว้ยยาวตัวมาเลยมาจ้าพี่มาถ้าเกิดมัวเปลี่ยนทัวร์ลาพี่รอเช่นจริงอย่างนั้นกูเปลี่ยนเอจูสังกูขอสังตัวมาเลยถ้าเกิดมัวเมียก็สาบายลูชูดีดีมาหัวเด้อจอมเวลีลีสั่งสิลาเลยมีวันที่เช่นจริงเพียงก็เปลี่ยนเป็นเอจูสังกูกูรันทัวร์พี่รอเช่นจริงอย่างนั้นกูโจโซมาเลยมีวันที่เช่นจริงเพียงก็แต่เช้าเสร็จแล้วสิเด้อพ่อเดียวพี่มาเลยอุบลียกรรมพี่รอดีจีแค่ยามาเลย อันนี้ยังพูดได้ไม่สองกูอุเซนทำอะไรเขามาเลยไม่มูเรียยาชีเรียสร้างเรื่องชีเรียอุทกุสร้างทำอะไรจู่ก็ยูนี่เช่นจีเพียงมาบ่าที่ยามาเยลี่เจ้าเช่นยังแสดงว่าจ้าเราจ้ามาวีอะคุณรู้จู่ตัวยูจงยูเลี้ยงเราเราไม่ยังอีวันตากงอยู่บ้านเลยบ่าเช่นจีเพียงอะไล่ไล่เลยเลยไปเขยิ้วจู่สกาวสมาร์เช่นจีเพียงอะเนี่ยพี่รู้อันนี้ช่วยแนะนำเอาเอาอย่างเด็ดแต่แต่ไม่มูเรียยาชีพี่เป็นไหม เจ้าเชี่ยนุในปีรอมาในปีรอดูสิไอ้กันแต่งมาสุริโกในนี้อ่ะด้วยตัวเองก็แต่งมาพี่ตีแม่พี่บีร้องดาวเองปีอัฐาเราตีทาราพี่ไปอะไรเด้เจ้าเชี่ยนุเอาเมียมุตรีนี่กูเลยเมียมุนี่ก็จ้าตีทาไปเจ้าเชี่ยนุกูรังกาเลยเมียมุเรียยาชีพี่เป็นไหมแต่งเป็นยาวลงวัดนาป่าไปทุกคนเนี่ยเส้นเนี่ยแต่งเป็นยาชนิดกูเนี่ยแต่ตัวจ้ามาเลยดีเช่นเดียวเจ้าเชี่ยนุ ก็เช่นยาสีดาวจ้าเอ็ดด้วยกูรันเอพี่เอจูสาวทวีบีอ่ะคือยูจูสุราพี่ไปยูนี่เจ้าสมุขใครล่ะจนเราตัวเดียวไม่ยังคงเดือดเสียมาแบบนี้ตัวเราอันนั้นเป็นเรื่องนิยมยังรู้เจ้าจ้าหนี้จ้าเลยอันนั้นเป็นเรื่องเลี้ยงไปต้องเพิ่มเจเน่อันนั้นเป็นเรื่องเวลาอุปเพิ่มเจรู้เว็บพี่ไปเจ้าเชียงอ่ะอุ้งยูกับเจ้าพี่อ่ะเช่นที่พี่โน้อันนั้นเป็นเรื่องนิยมรู้เนี่ยไม่เสียเป็นไรไป อันนั้นเป็นเรื่องนิยมรู้อะไรยูนี่เช่นที่พี่อุ้งยูพี่อ่ะโชว์ตีไปไล่ไปเช่นที่พี่อ่ะเช่นเชียงอุ้งยูพี่อ่ะโชว์ตีไปไล่ไปทั้งอดีตมาทั้งมีปีหน้าเช่นที่พี่อ่ะเช่นเชียงอุ้งแต่ไม่สบายเช่นกันสาเหตุเจ้าใหญ่เนี่ยเป็นแต่เด็กสกัดสมีเจ้าจ้ามาเลยเช่นเชียงอ่ะแต่งปีหน้าสิเด็ดดีจิมูโชว์ตาพี่แม่มูเป็นบางส่วนมาเอเจนพี่ว่าดูเดียวพี่เป็นไหม อ่ะแต่ยังไงเราอ่ะตอนเดินเงยเงยที่บ้านเจ้าเชียงอุ้งทราบอยู่ด้วยเหตุใดถ้าเราตั้งเงยเงยเนี่ยเป็นบางส่วนมาทุกชนทำยังไงเอเยเช่นชิมาชินายบามลาลุแต่เดียบเช่นยังเปล่าเลยเจ้าเชียงอุ้งยืนเช่นที่ไหนหมดด้วยกูเลยเดินมีอะไรด้วยเงยเงยเราจะใส่เทมาทำยูเพียงนี้เลยอะไรจ้าเจ้าเชียงอุ้งยืนเช่นที่ไหนหมดด้วยกูเลยเล็กแค่เบี้ยวไม่มีจวนเจียพี่เด็กสาวพี่เจ้าแค่เนี่ยทำไมเจ้าอย่างนี้กูเบี้ยวสูนีราพี่ไป สกัดแต่งเงี้ยพี่อ่ะเนี่ยเจ้าเชียงอ่ะแม่ได้เก็บไว้ยี่สิบปีเลยลูกเลี้ยงอยู่ที่อ่างเชียงจ้าหูเชียงจีเพียงอ่ะแก้แค่ที่ชิงไล่ด่าพี่ไปเชียงจีเพียงอ่ะเจ้าเชียงอ่ะปูพี่อ่ะอีสานลาลาโม่ทุกชาติลุงเนี่ยด้วยสงยาเลยจวนเลยวันตานี่ไปเจ้าตัวอู่จงอยู่มองยี่นี่เจ้าเชียงอยู่ปูกูยาลาลาถ้าแก่กูคงอยู่วันตานี่ไปกว่าอะไรจ้ามองยี่นี่เจ้าเชียงอยู่ คงอยู่เรียนยาวตาสาดเอาไปอยู่ในเช่นยันใจเจ้าเหยียดที่ยินออกมาเข้มเช่นจู่ลงไปบ้างไหมบางยี่นี่เจ้าเชียงอยู่จ้าอยากทิมยันไปบุเพ็คขอมาเลยจ้าอู่จงต้องอยู่วันที่เช่นจู่เพียงเจ้าเชียงอยู่ย้อนไปบ้างไหมอยู่วันนี้เสียหนาวและขยามาบ่ไม่ยังเลยคงอยู่เจ้าสุดมาเลยจ้าเจ้าเชียงอ่ะอุ้งยูไปอ่ะเปลี่ยนเจ้ามาเลยที่นี่อ่ะบางยี่นี่เจ้าเชียงอยู่อู่เอเดียวเอ็กขยามไม่ได้ยามเขาพูดจ้าขณะเป็นพี่ตัวบ่ได้จู่สุรามา
ไม่ค่ะยูโอโซเลอัตเตอร์ยาสีดีเอใส่เนี่ยมาเอเป็นเอจูซังเนี่ยเอเคนมาซังเอเคนซังเนี่ยอัตเตอร์เอเคนซังสูบิโอเอเดริโกเอเคนเนียต้องเคนทามาเลยอัตเตอร์เอเคนซังมาอัตชูเคมีเยนี่เลือดูเรโกเพย์ดาพิบิโอเทเดียสีดีโอเอเคนาพิบาร์เลยจันเชียงโกจันจีเพียอัตเตอร์เอเคนซังเพย์กอร่ากาดามันกิซามฮู จันทร์เชียงโง่จันทร์จีเพียจะเรียกแข่งสองเดียวเวมบุ๋มเต้นดองเชมาเลยจ้าจันทร์เชียงยาจะไล่ไปมาวินเลียบ้าจีจะมีสาบีบามาค่ะกว่าเมงาจะยังไม่สวยบ้าจ้า
อาจารย์รู้สิ่งที่ผมยังไม่เข้าใจอย่าอาจารย์อาจารย์แค่สั่งแนวไล่ลาบุพามาเวมลีจามาเนี่ยลาจามาลาจามาเจนจีเพียะเปรียบเทียบสู่ทายาเนี่ยทามาเลยเจนจีเพียะอาจารย์เพิกอลีลาจังเจนจีเนี่ยก็อาจารย์แค่สั่งกูอยากสิลาบาร์เลยอาจารย์แค่สั่งมาอินดาลีก็สิจูนีจามาเลยอาจารย์ชอบเสียงเราสิเดชิมูชอบมาเลยอาพ่อเดียวก็สิสั่งมาเลย อาพ่อเหยียบเป็นเนี่ยเป็นมาลูลีบอยู่เดียวเนี่ยไม่มีอยู่เดียวดูเช่นนี้มาเลยแต่เจ้าเยสันนี่จูซินเซ่ว่าเจ้าเยต้าเชิงเก่าช่างที่เป็นการเราไม่ทราบมีเพื่อนเช่นเพื่อนไปเลยเจ้าจีเพียะไม่มีเอ็นดาริโกเจ้าเชียนุเนี่ยไม่ทราบไปเลยเจ้าเชียงก็เก่าช่างเนี่ยเพื่อนเช่นนู้นเก่งแค่จีไรไปเลยเชิงเก่าช่างก็อาตันเสียใจอยู่ไปเลยกูแค่น่าเป็นลีบีโร่อาตันเข้ามาไปเลย ที่เยอะมากนุ่มอยู่แต่มาไม่เยอะเพียบไปเช่นก็ช่างก็รู้กูแค่อารมณ์ในวันนี้ไอ้ยังกูมีอาเปียตามมีอาจังกูรู้เช่นนี้มีเพียงในจังกูเจ้าเชียงก็แก้แค่มีวันนี้พิเศษเลยเช่นก็ช่างเนี่ยแต่ดูเยอะรูปเพียบไปกูขนาดตอนนี้ชูซาบิโอยอยู่หลับบ้าชั่วโมงวันนี้อาจารย์ด้านซ้ายวิศวนิโก้จะจานาน่าวิเศษทำวันนี้เจ้าเชียงเนี่ยเล่นอะไรเล่นลงนี้ก็ พี่เชิญเชิญอ่ะเส้นเนี่ยตั้งเป็นยาเต็มยาทารุเดียวพี่จางกูเช่นเช่นแก้แค่มีบาร์เองแต่มีพี่เชิญเชิญทราบว่าเป็นยาตั้งเป็นยาวะอดอลิตเต็มยาทาราสุรอมาวันนี้เช่นเชียงอ่ะเป็นเส้นที่ยืนเชิญสุรอพี่พี่สามาวอ่ะเป็นอะไรไม่ใช่สกายพี่สอบพี่นะจูเซนเซงอ่ะพี่เชิญเชิญไปกูเล่าพี่อ่ะจะไล่ไปจะมาอย่างเดียวตามแม่มาตุลุลุติเส้นเนี่ยลุเรียวเลสิเส้นเนี่ยแก้แค่ไม่จีนไหนมาอุเชนตั้งเป็นยาเส้นเนี่ยลุเรีย ตัวเราเป็นยาวด้านในเดียร์เลี้ยวไว้ท่าจ่าเลยแล้วด้วยสันเดอร์จีราล้วนลุตชาที่เนี่ยแก้แค่ลมยาในมาอูพิเศษเช่นกังเลี้ยวต่างกันไปอ่ะลีเดนตุโตเนี่ยจะไล่ไปเอ้ยลูกพี่เองเจ้าเชียงกูยังหลับเป็นไปอ่ะแต่เช้าจีไปเอ้ยชิมะยูกว่าพี่ปารากูเจ้าเชียงอ่ะตีพี่ไล่ไปไปพิเศษเช่นตัวผมอ่ะไม่มีเนี่ยตั้งเป็นยาเสียใจที่จะเนี่ยตัวพี่เจ้าเจ้าเชียงอ่ะน่าเลยไล่ไปเลยแต่เมียมาวันนี้เจ้าเชียงเนี่ยตั้งเป็นยา
Tian Chen Yin Begu Ata Lhe Chi Bi Nao Sa Pyo Ma Rin. Sa Wai Tao Pwe Li Bi Mao Yin Liya Chok Tum Yiu. Apo Pyo Bi Ro Taing Bi Nya Kasa Bi Si Chi Ma Rin Pya. Ke Khu Sa Tao Pwe Chwa Ma. Ae Chai Ma Atwe Ae Gan Saang Ne Ma Sa Tao Pwe Ya Li Gu. Sa Pwe Wai Tukhu Ne Khen Chen Tha Bi Bi Pya Pa Rin. Vanessa Cho Pwe Pye Pien Sen Tha Bi Me Alua Miu Song Bi Ro Khen Na Thay Wa Ma Rin. Apo Yi Chen Le Gang Sa Pya Pa Rin. Ae Pye Pye Shen Shen Ne Chen Kou Shang Nu Na Yau Ka. เดี๋ยวกูเดียวจีก็ตีมือยูเจ้าเลยจันเชียงก็ตีพี่ลายไปสาวสาวพี่เป็นมิตรเดียวกันท่าเดียวจะมาเอาพ่อพี่ตัวหนึ่งไปสิจะมาเลยสาวตาเปลี่ยนเนี่ยพี่เชียงเชียงทายาอันนี้ทายาพี่ก็เปลี่ยนลายไปจันเชียงก็พี่เชียงเชียงลูกมึงกลีเดียวเนี่ยตั้งพี่ยาเชียงเชียงจะมาพิจิตรอะไรจังจริงจริงยิ่งไปมาเลยแต่พี่เมย์จันเชียงเนี่ยสนิมเอาเนี่ยมาเวียนยาพี่สุดได้ตรงเนี่ยด้วยจันเชียงก็ไม่ได้ตาเราไปแต่พอจุลายาไป จันเชียงก็ตบตัวเนี่ยพี่เชียงเชียงเนี่ยเล็บบ้าสิมีไม่ผิวเดียวกูดูกูเสร็จแล้วชูลาใครมาเลยจะมาคนนั้นก็เหวี่ยงกระบะตั้งยืนยาวนั่นเป็นป้าตัดจวนทำมาเลยพอให้ดูเลยเนี่ยอุเบกเป็นเจ้าตีเรียมาคนนั้นก็เหวี่ยงกระบะแผ่นที่ไรบ้าไหมเชียร์รวยได้ไหมเท่าพี่ตอนเดือนบีบ้าพี่เชียงเชียงจันเชียงอยู่ไรบ้าพี่ดูกูเสร็จจะได้พี่เป่าเท่าไรบ้าเลย ดูเลยก็ปุ่นเนี่ยกางนี่ลูกมันเลยไม่แก้มาใช่เป็นเจริญเลยกางนี่ที่เป็นแบบนี้นี่เจ้าจงเห็นตัวมาเลยลูกมีอะไรที่เป็นนี่ตะกายนี่ตีไว้ดิสาราลูกมาใส่เห็นตัวรับใช่ปะเลยตะกายที่คุณเนี่ยคือสามีตัวตัวตายตัวลูกใส่เห็นตัวมึงอยู่เลยใช่ปะเลยตะกายที่ชอบจะจับเบี้ยวอาจารย์สิ่งที่บอกมีผิดตัวเนี่ยใช่ปะเลยแม่ตาที่บอกมีเนี่ยที่เป็นมาใส่ตัวนั่นเลยใช่ปะเลย พี่เชื่อเชื่อเป็นไรด้าเนี่ยท่านเนี่ยเป็นเจ้าเลี้ยงแล้วแค่นั้นมาชินีราจ้าเจ้าเชื่อเดียวเท่าตัวเรียวเคยพยายามทุ่มใส่เงินตัวเองไปมีมีวุ้ยเชื่อเชื่อเนี่ยเนี่ยดูไรไปเจ้าเนี่ยดูดีกันหรอป้าอุ้มมาไม่ด้วยเป็นยังไงจ้าอันนั้นเป็นเรื่องนิรันดร์ว่าเลยช่วงนี้ยังคิดเนี่ยตัวเป็นยังไงไปเองแพทย์ดีไรเด็กเวงกบ้าตั้งกว่าก้าวเส้นยังไงคุณเอาเลือดด้วยเส้นจีไรอุ้มเจ้าเชื่อเงาเปรี้ยวเปรี้ยวสูสูท
ตอนนี้เราต้องมีว่าแฟนฉันเนี่ยเล็กๆเป็นเวรตัวมาเลยลูเรียอพยพยาวยิ่งดูแฟนฉันเนี่ยมาเวชาเป็นล้านนี่เรา
เช่นเนี่ยเช่นเนี่ยยังไงไปเลยเจ้าเชียงก็แต่ขณะเดินมาเองเพื่อนชายพันธุ์ดีพี่เราทานเองวันก็มาเลยมาแต่เป็นเล่เล่พี่เนาะเป็นเพื่อนชายมาเลยเป็นเจ้าเล่เป็นเบโก้เป็นชายมีอะไรเจ้าเชียงก็กูบอกเป็นยาวมาตรงนั้นเลยที่เล่นมาแม่เนี่ยแต่ช่างเล่นมาเลยวันก็มากูกูจะนอนจะเป็นเล่พี่เนาะเพื่อจะพี่บ้าบีพี่เนาะวันเล่นทุเล่ชมาอันนี้เนี่ยพี่เป็นมูลนิธิเราทานเองทำยังไงพี่เนาะสันติจีบ้าล่ะ เนี่ยผมจะยาวหน่อยก็เจ้าเชียงก็เพื่อนเชียงผมจะไล่ไปเพื่อนเชียงดูแลได้เวงกับบ้าถ้าเกิดคนนั้นก็เวงกับบ้ามาหัวเป็นเนี่ยแล้วเรื่องต่างๆมาเลยวันนี้หนูได้กวาดบางส่วนไปดาวเจ้าเชียงก็ตีไล่ไปเพื่อนเชียงบอกมาเลยผู้บริโภคต่างๆเวงกับบ้าเลยเจ้าเชียงก็เพื่อนเชียงพูดเล่าใจวันนี้หนูเลยจะได้กวาดกูคนนั้นก็เวงกับบ้าบางส่วนแต่เสพเอาล่ะเจ้าเลยผู้บริโภคเพื่อนเชียงกู และด้วยสัญญาบุญยอดรายได้เสียไปโอเคมาสัญญาบุญไหมไม่เป็นยาเช่นนั้นใช่ไหมยายนี่จะหนีมาวะเอาจังเทวีบุญเอเพียงยาวเพียงไม่ใช่ไหนเนาะตัวนี้เลี้ยงยาบุญจะเดินทางไปมีอาศัยเพื่อนเชียงเจ้าเชียงกูยุ่งยากลงเนี่ยจะเป็นบุญที่เปลี่ยวไปไอ้หน้าเพื่อนเชียงอ่ะที่เลี้ยงตัวเนี่ยเป็นเจ้าหนี้ชิ้นยาวสร้างแรงต่อมาเลยเพื่อนเชียงอ่ะต้องใช้เอเก้แค่ไม่ได้เนี่ย เป็นใจลีเดียวที่ขาดเลี้ยงแรงวิญญาณตัวมาเลยที่เวงกับบ้ากว่าก็ไม่มีกุญแจเราใช้เวงกับบ้าเสียไปเจ้าเชียงก็เวงแล้วทั้งแรงจะโชว์ผิวเปลี่ยนไปอย่างเสียไปเสมอเชียงก็จะบอกว่าเราไม่เจ้าไหนไม่มีอะไรกูแล้วสร้างชาติยามไม่รู้เพื่อนเชียงจะเปลี่ยวแล้วก็รู้เยอะๆว่าเวงวิญญาณตัวเราเสียไปทำไมเวงกับบ้ากว่าเท่าวิญญาณไม่เปลี่ยนเนี่ยเพื่อนเชียงก็แล้วทุกเส้นเนี่ยจะกูเป็นตัวยาวอะไร แล้วที่ตลุงลูชีเป็นแม่ตะเกียร์เนาะแล้วมาชาไหนไม่มีผิวเหลาชาเลยอย่าลดเชียร์ไปแม่แต่ด้วยมารอจังเลยผู้ใหญ่ชินีเราจะยามาเลยเพื่อนเชียงก็เจ้าเชียร์จะเลี้ยงผิวเหลาชาเลยเวงกับมาเลยมาแต่เว้ยเว้ยเลยเนี่ยชินีมารอเลยถ้าป้ากูชาบุเลยเอาลงไว้มาเลยถ้าป้าเลี้ยงจูซาบิโอชาลีซึ่งเหลาชาลีแล้วมาลีลีแต่ตะยาเลี้ยงผิวเหงาบาร์เลยอ่ะเป็นทั้งลูกมียาไหนเนาะ อภิบาลเนาะเพื่อนเชื่อแต่ใจลีเดียมาพบว่าตอนไหนที่แม่ปีไหนเนี่ยอายุประมาณเราชาตอนหลานนี่เลยลูกเนี่ยมาเลยเพื่อนเชื่อเนี่ยจะนำมาให้แน่ส่วนใหญ่เนี่ยมูยาตัวเป็นนิโก้ตรียามาเลยมันนี่เชื่อแล้วแม่ของชาเป็นยังไงเนี่ยยังสิ่งเหล่านี้บิดเนี่ยอากูรู้ว่าตั้งยาตัวอาเป็นกูยิ่งเลี้ยงยาปีมาลาบยาเชิงกูเชื่อว่ามันนี่นายนอเป็นเนี่ยเจ้าเชื่อเหงูต้องมันสกัดสุไลไป เพื่อนเชื่อมาทุกชาติตั้งเป็นยาสนิทตั้งยังนี่เราจะนอนที่มีบาร์เลยบ้างอาจารย์ปุ่นที่จะตุ้งสันสาวสันจิวคุณรู้แล้วว่าอะไรบ้างตัวปลุกเราพี่ยอมโยนี่มือซาต้องมีพิลาเลยสุราพี่พี่ว่าละแต่เชื่อเงาโยนี่เชื่อจีเพียงและมีอะไรไปเชื่อจีเพียงแล้วเก็บบ้านละเลยว่ายังไม่บุเรียชีเดียวพี่ไปถ้าเชื่อไหมยังเก่าหน้าเลยไปก้าวมาวิจะพี่พี่มาไหมเชื่อจีเพียงดีลูกสันจิพี่ยานี่ เพื่อนเชื่อมวยซาต้องมีเพื่อนหลายอย่างบ่เจ้าพี่พี่หลายปารอเลยลูกเอ๋นั่นแหละจะไปแต่หัวเจ้ามีมาชีเดเนี่ยเป็นซาต้องใส่มาข้าไรลูกเบลูเรียสีกาในบ้านเองไอ้ใช่ไหมสมัยพี่พี่พูดเดียวเนี่ยเนี่ยเป็นจุลีเดียวกันเนี่ยเป็นซาต้องใส่ยาวชินาลาพี่บ้านเองรุ่นเดียวกันลูซีกาในเดเนี่ยเป็นซาต้องใส่สิวโอ้เวนจ้าที่เป็นเนี่ยเอ็มจะเป็นมาชีเดที่เป็นดีที่เป็นเอามาจะไล่ไปที่เป็นจีเอเอามาจะหนีจังอ่ะ เนี่ยเป็นซาต้องใส่เนื้อแต่งี้มอบไปอ่ะที่นี่นะพี่ไปไม่มาจัวก็ลองกูบอกดาวเดชโจจ้าพี่อ่ะเยอะแยะเลยถ้าป้าชมมาไปเดี๋ยวลองจีจีน่าเรียนปอปอนักแข่งอีไม่สิลุงลุงเนี่ยเดี๋ยวน่าเรียนจะเสียกันมาเลยแค่นั้นเนี่ยพี่นี่พี่แม่ถ้าใช่เนี่ยเวชาเลยเวชาเลยก็ไม่ยุ่งเลยโมโหแน่ใช่ถ้าใจเด็ดป้าเนี่ยตีเจเน่ค่ะส่วนการเนี่ยจริงช่างเส้นต่างเนี่ยเป่าเนี่ยนี่กูเวชจ้าปอนลุงสิบาร์เลย เนี่ยแม่ซาต้องใส่เนี่ยมาไทยพี่อ่ะซาต้องนี่จะเลยลูเลียบอยู่เลยเป็นลูนี่ก็ไม่ไม่จูเลียสิอยู่ยาวต่อมาเลยแต่ชัวร์เลยเอาไว้อันนี้ก็งี้มองจีนี่มาเลยแต่ชัวร์เนาะมาจ้าจ้าแทนพี่อ่ะน่าเปลี่ยนเปลี่ยวสูมาเลยแต่ยังไงเนี่ยลูเลียบอยู่แต่ชัวร์เนาะใส่พี่อ่ะชนะพี่อ่ะไม่ไม่จูเสียวเสียวหน้ามาเลยภาษาจ้าเลยแต่จะเจเน่น่าเปลี่ยนเปลี่ยวสูหน้ามาเลยไม่ไม่จูว่าเนาะแต่เป็นยังไงเนี่ยทุกคนไม่
ဒီလိုမျိုးတွေကရုပ်တရက်ကြောင့်အံ့အံ့ဖြစ်သွားပါတယ်။အဲဒီနောက်တတိယပြီးတော့
ไม่รู้ว่ายังไงบ้างไซนี่เนี่ยตะการจะทุบเอาไปอ่ะตัวช่วยหน้าบ้านเองทุเซน่าตะการนี่โอ้โหรู้สึกดีที่สุดวันนี้ไปอ่ะทุใส่ถ้าจะเป็นไหมตัวนี้จูเลก้าเป็นหัวยาออกมาช่วยไหนตะการนี่อ่ะเนื้อจีมะเนื้อสัวไซวันนี้บีตัวนี้จูเลก้าตะการนี่โอ้แต่ไม่ต้องไหนจ้าตะการนี่จะมาไหมแต่วันนี้เลยเพียงจะมาไหมเชนโอจีอาร่าตาเล็บเปลี่ยนลูกเงี้ยลูกเงี้ยที่ตรงหน้าบ้านเองบางทีเราลูกเงี้ยจีมูน้ำเลยอ่ะเลย เมื่อกี้ที่อากูน้ำมันจะมาสามนาบางทีเราดับยาวอะไรเอ้าคนนั้นก็เหมือนกับบาลูกคนเองเช่นว่าถ้าเลี้ยวเรามาล้มยาวมาช่วยนายแมวเจ้ามีเช่นว่าบ้าเจ้าเหมือนกันจ้าลูกจะมาจะเจนข้ามุติเห็นบีอ่ะฉันน่าไปไหนแม่เอ็มเอจัวว่ายังทายแต่การจ้ามาช่วยนายแม่เช่นนี้ไปลูกเลี้ยงจูเรโกเอ็มเอมาเนี่ยออกยาวนายไปลูกเลี้ยงจูเรฮะเอ็มเอจูเหมือนจ้าลูกตีตีไปตามมันสกังสุไปไม่เป็นจัวตะการนิ้วล้วยเข่า เพื่อชาไปบ้านเลยลูกเลี้ยงจูเลก้าป้ามาเอาแทบจะไม่ได้นอนเบ็ดจูเลก็ทั้งไปตัวบ้านเลยไม่เป็นจูเนี่ยพ่อรู้กันเลยไอ้เนี่ยนี่ทั้งตาชาบ้านเลยไอ้หนูพี่เป็ดเจ้าใช่ไหมเชิงก็ช่างอ่ะนี่เป็นสาวต้องใส่เนี่ยมาชีบีอ่ะพี่เป็ดบอกสาวสองก็จะมีเงียบบ้านเลยเจ้าชีพี่อ่ะตั้งพี่ยาววาดนาบ้านดูพี่บ้านเลยแล้วทุกที่เป็นเวงก็บ้านตั้งกว่าเดียวพ่อพี่อ่ะใส่เงินสาวบ้านเลยเชิงก็เหนียวก้า ไม่มีตัวแกอะไรจะเอาพากันเพื่อดูแต่คุณมาเจอเพียงเจ้าเปล่าไรไปเลยเชื่อใจเพียะชัดเจนไหมไอ้ทุเรศเนี่ยพูดเนี่ยไม่มีผิวรู้กูไล่เลียนชาวพิเคมาเลยการอุจจมอยู่มาชีเด็กก็แกชีเด็กสาต้องใส่มาด้วยเปล่าใส่รองเพื่อความเกล้าเพื่อไปเลยไม่มีจุดเด็ดเลยไอ้พูดเนี่ยไม่มีผิวอ่ะตาพาเพื่อไปเลยอ่ะพูดยังไงเมียเพื่อชิงไม่มีจุดยังไงเมียเพื่อเชื่อเชื่อลุติยาไปเลยตัวว่าสิเชื่อเนี่ยสาดีเพื่อไปเลยแต่ถ้ามาอยู่
ဝင်ကပါတိုင်းပညာနဲ့တခြားသောဆင်းရဲတိုင်းပညာတွေကိုတက်မြောက်ခဲ့တယ်လို့သိရပါတယ်။ကျန်ကြီးဖရာဖေရှင်ရှင်ရဲ့ပညာဆိုင်ကိုစမ်းသပ်ကြည့်ပါတယ်။ဝင်ကပါတိုင်းပညာကိုထူးချွန်စွာတက်မြောက်ပြီးတော့တခြားတိုင်းပညာတွေလည်းအတော်ဆင်းရဲကြောင်းသိရပါတယ်။အဲဒါဖြင့်စာပေပညာလည်းအတော်ဖြင့်တက်မြောက်တယ်ဟုတွေ့ရတယ်။ကျန်ကြီးဖိန်တို့မိသားစုကဖေရှင်ရှင်ကိုအလွန်ပဲသဘောကျသွားပါတယ်။မိမ
เพื่อนเชียร์เราที่ลูกแค่น่าเลยเองกี่หามอยู่มาไม่ได้มีมีป่าด่าเราเล่นเล่นตัวละลูกไก่นี่ทายนี่เนี่ยสบิอ้อลูกสบิอ้อจะตามมาเราเองเพื่อนเชียร์เราที่นี่เนี่ยเว้ยเช่นจีเพียมือซาตมีเพลามาเลยเช่นกูสั่งเนี่ยเพื่อนเชียร์ลูกอะไรบางทีมาเย็นตะเพื่อเข้มเย็นนี่ลามาเลยเช่นกูสั่งเนี่ยเพื่อนเชียร์ลูกอ่ะจะเก็บบางทีมาเย็นนี่ลูกเข้มเย็นนี่นี่จ้าวิเช่นกูสั่งตัวมือซาจะมาอยากไปกันอ่ะเพื่อนช่วยเล็บไปทำอยู่รังเ
เจ้าสาวเนี่ยพิเศษเช่นนั้นเหรอคะมองหน้ามาเห็นตัวเพื่อจะเข็นใจเลยสุดเลยสาวจ้าเลยค่ะเจ้าเชียงอ่ะใส่เทมาเจ็บอยู่อีเจนลาบาร์เลยพิเศษเช่นมือซ้ายแกบีอ่ะน่าบาดยาทุกทุกจะจับพิเศษแค่ไหนเลยเจ้าเชียงอ่ะไม่ไล่บาร์เลยเชียงจีพี่อ่ะชัดเจนไม่พี่เส้นทางนี้บาร์เลยหาทุกจะจะมาไม่พี่บ่าวเจ้าสาวอ่ะจ้าพี่บีอ่ะพี่ไปไล่บาร์เลย เอาเด้อบ้ามาทุกทุกจะจำไม่พี่แกอู้เชียงกงสาวจ้าพี่บีอ่ะพี่ไปไล่บาร์เลยเอาเด้อบ้ามาทุกทุกจะจำไม่พี่แกอู้เชียงกงสาวได้เลยเลยไปเป็นมือเชียวไปเอ็มยันนี่ละทุกคนเว้ยเจ้าจีพี่อ่ะจะไล่บาร์เลยที่แกรอพี่เชียงเชียงลุงมือซ้ายตมีพี่มือแกบีอ่ะน้องผู้จังต้องอยู่ในอันนี้เป็นเวรเจ้ามาทุกสาวเลยพี่บีอ่ะดีพี่แกบาร์เลยอันนี้พี่บีอ่ะดีกันหรอเชียงจีพี่โนมีตาสูงเนี่ยได้ยังไปแต่เด็กชะตอมห้องอะไรกูทุกอย
ชอบพอเปล่าเลยเนาะเช่นนี้จะมีอยู่เพียงตัวไหนมาเลยอะคือเนาะแต่เช่นเนี่ยผู้เพื่อนฉันเนี่ยเป็นแบบนี้อ่ะตอนนี้พี่อยากแค่นี้เลยเพื่อนฉันก็เล่นเล่นตั้งเป็นยาเลยกูจะทำดูลูกแก้แค่ไม่ยากปะยี่ยี่ยาเก้าเช่นมาช้าไหนแต่เช่นยังก็ตัวนั้นเนี่ยจังเปล่าเพื่อนฉันเลยเด็กกูเล่นเปล่าเลยไปเลยแต่เช่นยังเล่นเปล่าเลยเด็กตัวเนี่ยแต่ชัวร์ตัวใกล้มาทุ่งไส้ไม่เนี่ยตัวจะชัวร์ที่เปล่าไอ้ตัวเนี่ยเจ
biang doa mari. Ayo cema, pesen saya le, penjeng ni dema, biasi le biro, tawain le peni yani. Apa yang biang tuan lagi mari? Saya sahaja terkaya tempat mari. Cuma yuri ni apa lu? Amin cingai mari saya. Kau ini belau sihir sura, macam cingai biasa.
อภิเษกมีอยู่เป็นคนลูกศิษย์จะมาเลยพี่เชื่อใจเจ้าเชียงกูอุ้งอยู่เบียร์จะได้เบบีเปล่าเลยไปเลยจะนอนแล้วจะเล่าสั่นแล้วมาเข้าเบาเบียร์จะนอนเล่าสั่งจะมาอามาไปคนลูกผู้ดังแม่มาเลยเจ้าเชียงกูทายาหนีทายาเบียร์ต้องเบียร์อุ้งอยู่เป็นไรเด้ไปลูกเว็บพี่เชื่อจะมาเถอะสามยาสอดตาลูน่าอุ้งตัวมันยิ่งลุ่มยาวจะมาเถอะตาลูน่าเลยเชื่อตามยาสอดอยู่กงพิวยันนี่เนี่ยจะมาอายุจะเกิดเงยได้บ้าเลย พี่เชื่อใจไอ้ลูกพี่เอ๋ยก็กูกูรักเงี้ยอยู่พี่เจ้าเชียงกูเป็นไรบ้างเจ้าเชียงอะไรอาตาพี่เอ๋ยพี่เชื่อใจแกเป็นไอ้ยักษ์กูเล่นอยู่ไรบ้างพี่เชื่อใจอะไอ้ยักษ์คนนี้ดูสกุลเล็กๆดูคนเลยเจ้าเชียงเล่าเธอว่าอาตาแกเป็นไอ้เธอเป็นไรบ้างรู้เนี่ยเหรอลูกสาวบอกว่าเล่นยังหลาจังที่ลูกยักษ์กูประตูมาประตูยังหลาจังสก้าเดินจังพี่เอ๋ยสูบีเอ๋ยนะเจ้าเชียงนุก้า เราเสียสละสูบีเอ๋ยเช่นที่เพียงสั่งยังนุก้าเปลี่ยนลากเกี่ยวมาเลยอาบารู้อยากจะไปเรียนว่าขอบีเอ๋ยที่วูจงอยู่นี่เป็นเวนเซม่าอาคุตลาหน้าลาด้วยบารีมีทุกทุกจ้าพี่เปียเดสุราวไล่ส่งเสริมไปใครเซม่าตลาหน้าลาด้วยทุกจ้าอะไรพี่อาเมลูจะนอเทนิมีเลยเช่นที่เพียงอินโดอาทลาเกบีน้าวูจงอยู่เป็นกูเปลี่ยนเลยมั้งเช่นเชียงอ่ะน้าเป็นเลยนี่น้าหนูกูเปลี่ยนลายบารีกาวูจงอยู่ ยูจูเด็กคนใหญ่ดาวเจ้าเชียงอ่ะจะยังลาบารีอันนั้นเป็นเรื่องนี้เราเนาะตัวเราอยากจะไปรู้เรื่องเกี่ยวกับชายาเนี่ยไม่เป็นเกี่ยวกับชายาดูขอบีเอ๋ยแต่เรื่องนี้อยู่สงสารทางเลมุทัดตัวบารีเจ้าเชียงอ่ะตัวสนิทเด็กตรงยากูตัวจีบารีไปรู้เรื่องมาเลยเจ้าบ้านยาทุกเกตเลยเสียงอ่ะพี่แกเหรอเจ้าเชียงยังลาเราจุดเด็กค่ะทางวิ่งสีพี่อ่ะไม่ไล่บารีเจ้าเชียงอ่ะทางงูทุกมาเว้นทางไล่บารีแทนเลยทางวิ่งเนี่ยเบาเทนูตรงยาวเ
ก็ไม่มีรู้ว่าผู้จงมีวันนี้เช่นที่เพื่อนสายน้องอยากใช้บีร้อเรื่องจงพิพิธเขตเพื่อเดียวเปลี่ยนเปลี่ยนไปเลยเพื่อนเช่นเนี่ยทุกเช้าสัญญาเลยแต่เดี๋ยวพี่เพื่อนจะเอาหนี้กูเลยเทียบเปลี่ยนไปเลยย่อฮะล่ะเช่นนี้ติมเหงาลุทยาเลยเช่นที่เพื่อนมุ่งจะต้องมีเพื่อนเช่นที่สุดเลยเดี๋ยวสาวเองดูเพื่อนจีบีร้อแก้เพื่อนจีบ้าง เช่นเช่นเงาพี่เจ้าบ่เปล่าเปล่าเปลี่ยนเอาเพื่อนเช่นเลี้ยวว่าสายไปไล่ไปเลยเอ้ยเช่นไปไล่เด็กสักกูเลยกูทักไปเปล่าสับเปล่าไปเลยทั้งนั้นเจ้าเช่นไปเด็กสักกูเลยกูเลี้ยวไล่ไปเลยทั้งนั้นสักกูเลยกูตาพี่เพื่อนเปล่าทั้งวันนี้บ่ทันนู่นนี่จู่พี่จีบาร์เลยมันเป็นยังตะกอนยังใช่ไหมเอเช่หูจงอยู่ยังเพื่อนมาสิเลยนักยังยังดาวน์ลากันมาแต่ไม่เปล่าสุดยังกิจสารสิบาร์เลย สักกูเลยบอกมาอัจฉริยะได้ยินตาทำอะไรสามารถเล่นแบบยูทูบได้เช่นไรผู้จงต้องมีวันจีเช่นที่เพื่อนมุ่งจะทำอะไรรู้เรื่องจุดยาวกูเช่นมาจอดรู้ตัวแค่ไหนยามาลูกว่าสว่าเช่นสุดด้วยสมบูรณ์จำไม่ใช่เจ้าสุดยาสกันเช่นใส่หนูมาเวลแล้วแค่ด้วยสมบูรณ์เจ้าสุนัยมาเลยอากูรู้เรื่องว่าสว่าเช่นสุดบีบเจ้าอเมริกาหรอตามแม่ยูยูมาหัวไหนเช่นสุดจะก็อยู่ตาจำไม่ใช่ แต่แล้วไม่มาตรงยาวก็ดีใจก็เช็ดชาบาร์เลยไม่มีอยู่ตรงยาวถูกก็ไม่มีรู้ยังเทมีจะดิวเข้มงวดในอุปยาลายบาร์เลยปลุกไปพี่พี่บอกจะนอนรู้หรอเช่นท่านเดียวตัวอาหมาไหมรู้ยังเสนอส่วนเลยปลุกรู้ยังเลยว่าพี่รู้รู้ยังเสนอเลยสุราวสงสารพ่อทว่าไหมเช่นเช่นยาจะไล่บาร์เลยจะนอนรู้สุราปลุกรู้ไปเอาหมาเลยท่านวิยาไม่ไล่บาร์เลยบ้านเราตรงยาวกูบ้าเย็นคอตัวอาหมาบ้าเช่นเช่นยังโน จะนี่แต่ตรงยาคุเป็นยาหมอบตัวเป็นเลยจู่เดี๋ยวคุยตามมาเว้นายอยู่ในชาบาร์เลยอนาคตเป็นเรื่องยีนาวนุเนจะเป็นยังไงไอ้เนี่ยมาแต่คุยตามเป็นไม่จ้าแล้วเดี๋ยวนี้นี่เลยไปมาบ้าอนาคตเป็นเรื่องยีนาวนุดูดีอะเป็นยาวลาลาเชื่อไปเลยตัวนี้ทุกสงสัยอาชีพเกี่ยวอะไรเรื่องการนั่นแหละด้วยผู้จังต้องมีที่ตาอันนี้วันจะมาไม่มีผู้เลยดีไม่จ้าขนาดเจ้าสงตายอะไรแต่เดี๋ยวไม่เชื่อไป ไอ้ลูกไม่มีผู้เลยเจ้าสงตายอะไรมึงก็เช่นที่เพื่อนวิชาดมีพิเศษเช่นเนี่ยมีอะไรเป็นหูชิเมลูเช่นเช่นยังก็เข้าใจชาลัยไปเลยยันนี่ไปมาแล้วเช่นเช่นยังก็อนาคตเป็นเรื่องยีนาวนุเนจึงเช่นที่เพื่อนพิจารณาเลยกำลังจะสาวไปกูตัวเบี้ยวสาตาวไปเลยอันนี้กำลังจะสาตาวไปมาผู้จังต้องมีว่าอยู่วันนี้เปล่าเว้ยอาจจะไม่มีเลยยาสิเลยสถิติจุลินเนี่ยยุ่งยันในพังลูจีเลยเนี่ย เจ้าเชยนุก็ด้วยสองไม่สนานเกี่ยวไรย้อนสาวสาวตาเปียย้อนสนานลามาปีไป
Chen Chen Yen ga Tang Wu Zhong Yu Ye Zhu De Gu Yi Da Wu Mian Song Pian La Ke Ma Re. Ye Zhu De Gu Yi Da Ma A Tien Pian Se Ni De San Yi De Dong Ya Gu Kha Bi Yo Na Ga Yang Da Wu Thak Ke Ma Re. Chen Chen Yen Lu Lu Su Ha Na Ga Yang Da Wu Shang La Ma Re A Yi Chen Ga Nya Da Gang Zhong Ni Bi Phi Pa Re. Gang Ke Ma La Gu Gui Li Shi Ni De Nya Li Yi Ga Da Tong Tong ใจแคบไปแล้วน้ำมาเชียร์มีเอกะแต่ตัวเองสิเซนีบาร์เองเลี้ยงวันนี้อะเซนยูยูเนี่ยยังแค่ตะคุยงเลี้ยงเมียจีไลน์เนาะเอไอเนียวเลี้ยงมีดูนายบาร์เองอวิสิมาร์ดังสวยดังเนียนี่เนี่ยดังยิ่งเนี่ยยิ่งดูกะล้านยังออกมาอารมณ์เมจจ์มองบาร์เองแล้วก็ยังต่างเนี่ยต่างเชียร์ยาวจานเนี่ยเจ้าต้องคุมมาทันนี่เลยวุ้นสังวาเวไม่มีผิวเดียวกะทายาฮันนี่ไม่ได้ทายาไรดาวเลี้ยงยังไรบาร์เองอ่ะทวีทูพิอสยามลู วิศวะเวไม่มีผิวอ่ะพี่เชนเชนไม่พี่อาไม่เจ้าเชนยังรู้กันเลยกูพ่อเป็นยาตรงบีอ่ะคงนัวไรเดือดเว้ยพี่เชนเชนยังเอาน่าวยาสีทำไม่จืดยาสีตัวมาหล่อเองแล้วพ่อบ้าเราชาไรมุจ้าพี่เชนเชนอ่ะเดี๋ยวที่ใช้เลี้ยบีอ่ะอนาคตใช้เลี้ยดเลี้ยส่งไรไปเจ้าเชนยังงูยังไรตัวมาพี่เชนเชนยังไหนหินไหนลาไปเชี่ยใช้แม่น้าเว้ยถ้าเขาอยากใช้ยาตัวเนี้ยเขาเลยบอกลาลาไปแต่มาสั่งลีเดียไปยาวลาลาบ้า พี่เชนเชนจะมาเลยจะน่าจะนี่ต้องยากกว่าจู่ขอลาเกะจันเชียงอ่ะอันนี้รูปเจ้าพี่อ่ะพี่เชนเชนก็ทันเลนทันวินเน่มาทันโน่เน่ไม่เสียไปมาเลยมามาเราต้องยากกว่าเจ้าก็เป็นมิตรรูปเจ้าอันน่ามาเลยเชนพี่ว่าจะมาเชื่อสุดเลยเดียวมามาเราต้องยากไล่ปลาลาเราเลยกึ่งอยู่มาเลยเจ้าเตรียมยอดขยี้อู้มาเจ้ามีเราจังเป็นมาเลยเชนไม่เสียไปพี่อ่ะนะพี่เชนเชนจะมาเลยจะมาเราเลยสาลาจะวุ่นหอบเบาเชน ทำไมเอเยกิซาชิเรสุนุกุนีนายกุนียาวอตุไลลาลาวะมาเต้นดูราชินเลยคุณลูกศิษย์มาเลยจังวิยาเจ้าไลบาร์เองที่สามสิบบ่าวมามารุไลบาลาลาวกงยูเซียโลจะมาเจ้าบีบีเบทีนี้ยาเอเอซีซีสก้าเจ้าลูกมะกังมาอุเชเอเอซีซีสก้าเจ้าไหนเมนียาชิบาร์เลยจะมาหน้ากูไลเคจาบาเพื่อเชื่อไอ้ลูกเจ้าบีเนาะแค่เล่นเล่นมาชิเลยชาดังบุยกุชิยาวเชียนิชาวตัวเลย ชาดังบัวเป็นนักเสือล่ามีมาเลยดังกงลีดคู่ลูกเช่นนี้เลยเช่นเช่นเนี่ยสนิทต้องยาวตรงกันเลยเพื่อเชื่อเชื่อเลี้ยงพี่ก็สั่งยาหน้ากูไล่ลากเก็บมาเลยพี่ชาดังบัวเอากะไล่กูเดมาจะมาให้พักเห็นยิ่งชีบาร์เลยพักเห็นยาเชนูด้วยส่งบิดอสกับพี่มาเลยไหมชาดังบัวเอาเดี๋ยวเด็กค่ะเพื่อเชื่อเชื่อที่เลี้ยงยาบิดอจะเชื่อเป็นกูเลี้ยงชีบีพี่มาเลยเพื่อเชื่อเชื่อชาดังบัวนี่มาชีเดจะต้องดูคู่อัตราชีไล่บาร์เลย อาจจะมีเราไปเนาะชาดังบัวมาแล้วพ่อจะคุยเพียบบอลมาเลยเรื่องวันนี้มาชินีปงเท่าเย่ใช้สมหัวไม่ยอมตามแม่ปูบีรอติดตาในมาเลยพี่เชื่อเชื่อเปล่าเป็นอินทรีย์ชินีดีพี่สิเรื่องว่าจะสิทธิ์คุยชินีลาหรอเทียนชาในบ้านเจ้าเชื่ออย่างนู้นกันเลยพ่อมาไม่จังเป็นอันเดียมสุยังใส่หมวกเต็มชินีเลยดูดีไปเพียบไปอะไรจังพ่อมาไม่เจอแม่เนี่ยพี่เชื่อเชื่อนอกก็อัตตาไล่ป่าตัวมาเลย ตัวลูซูก็อุ้มเมลันจะเอาได้สักชาวตาจามาเลยอุ้มเมลันก็อากุยกับยามาเลยอัดเรื่องแบบกูยาวเลยลิอากุนี่จะตัวเลยลิเบ็ปเชื่อไปอุ้มเมลันเนี่ยมาเลี้ยงยาวอ่ะเต็มกันจันเชียงก็สักคู่อายุกำลังรำมุกำลังมีดูในมาเลยที่อุ้มเมลันก็ตบเอาว่าได้เพียงเจ็บหูลูเรก็ตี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 พิลูทาเจ็บเจ้าจันเชียงก็อากิเคติชิไลไปอะไรเป็นอุ้มเมลันพ่อลูกทาราเลย ในบางเมื่อสัปดาห์นี้ในบีพีเจ้าติดตาในบาร์เองที่นี่ยามาในไทยเนี่ยกูไรพ่อลูกเชมเขาไปลุงแกเนี่ยในบางเมื่อสัปดาห์ที่ลูกทาราพี่บาร์เองที่นี่เอาการเลี้ยงสัตว์ด้วยชีพีรอในไทยจะน่าพี่อาเมลูเจ้าเชียงอ่ะจะมีบาร์เองเจ้าเชียงอ่ะจะยาต้องพี่รอสร้างกูพี่เนี่ยพี่รอช่างเล่นไรบาร์เองช่างเล่นแกยามาอุ้มเมลันจังต้องเลี้ยงกูส่งยาเนี่ยเอาพี่จอนาบาร์เองที่นี่อาจะไหวมะนี่เอาอุ้มเมลันนี่ไป ตัวไอ้เบี้ยตัวลูกชินีเซงอ่ะติดจ้าบาร์เองชิลี่อะไรอุ้มเมลันได้พอกูเอทีก็อุ้มไปช่วยที่เบี้ยช่วยเนี่ยนายว่าแล้วเจ้าเล่นลากเก็บเงินนะมุ้ยใจเนี่ยยังเอาสุชาญาบาร์เองไอ้น้ามาจ้ามีมาเลี้ยงอยู่เนี่ยบาร์เองน้าสมาร์ร์มีอย่างนี้อ่ะเลี้ยงที่นี่เลยแค่ใจดีกูเลยอยู่ยาวลาบาร์เองมีอย่างนี้เลี้ยงที่นี่เลยแค่ใจดีกูเลยจังลาเลยค่ะแค่นี้เอชิบะไปมาชิลี่อะไรเจ้าพี่ดีกูชิบาร์เอง เจ้าพี่บอกมาแล้วอพูดต้องยากะเต็มยิ่งคุยพี่ยอดไทยนี่มาเลยไอ้อพูดเรียกปงเมนต์แดงอะอารมณ์เมนต์สัญญาลาบาร์เลยทุกเทเลตีวิสงยิววิชามาเลยเอาไว้สายบอกมา
พอเลี้ยทัดทัดเดินนี่เลยไอ้เนี่ยมาเนี่ยบางเมียสาวมาทานเลยทายนี่เลยตัวมีผิวปานเลยเจ้าละเลยแต่สิลูดานเลยมาจุงเจ้าอยู่ทุเรียนลูกเพียงนี้ปานเลยแต่สิลูดานเลยเช่นแบบเนี่ยลูกสาวนี่เลยเฮ้ยเมียยังมีอาจารย์นะแต่สิลูดานเพียงจังติดตาในมาเลยเด็กเล็กแต่สิลูกสาวมีอ่ะเนี่ยสิเลยไม่ทำเป็นสวยเนาะเจ้าอยู่ดีลูกเช่นจ้าปานเลยไหม ดีแค่ไหนมาสิมีกว่าดีเนี่ยพยายามในนิวทอนี่ทาราพี่ป่าเลยพี่เชนเชนอ่ะอันนี้เจ้าอยู่ลูกพ่อต้องยาวเยี่ยมมาดูเท่าพี่อ่ะโชว์ตีไปไล่ป่าเลยจะเชนอ่ะลูกสาวอ่ะแค่ไหนเอามาเว้นที่เป็นเนี่ยน้ำมาตายยาพี่อ่ะที่นี่จ้ามาเลยทุกเป็นมาเลยอ่ะแล้วลูกเรียนจะเชนอยู่เสียอันนี้เชื่อมากูอยากขอลาเก็บบ้านดูเท่าโยตีเป็นพี่อ่ะพี่เชนเชนเปล่าไล่ป่าเลยดูเท่าโยตีเป็นพี่เชนเชนเปล่าไล่ป่าเลย ที่สุดก็คงแน่ไปสาวๆเปลี่ยนไปเลยที่เชื่อเชื่อจะจ้าจะดีก็เล่นเล่นเล่นพี่จะดีเพียงแม้เทศชาติต่อไปยูรูพี่ลาเมลูจะมีทางไปพี่เด็กเช่นเช่นยูรูกันเลยแต่พี่ยังมีอ่ะจีนิจ้าไปเมนูเลี้ยวเจ้าสูบพี่อ่ะแท้ของเวลาก็จ้ามากว่าเจ้าตัวสาบีมันจะสูนายน่าอ่ะคุณรู้จ้ามาเล่นมาไทยนี่เนี่ยเจ้าอยู่ผัวเช่นเช่นยูรูกูสูชาต้องเปลี่ยนเนี่ยเล่นเนี่ยเล่นจีบีจะไล่ไป อ่ะปู่เหยื่อตัวงาตัวนี้มีแม่อาเปียบีอ่ะสุชาบารีอ่ะปู่เหยื่อตัวยามีมาเนี่ยใช่จังที่ตาในมารีไอ้เจ้ามาเป็นเพื่อนมาสิเลยอ่ะปู่เหนียวกันเลยเช่นเช่นยูนูสุชาเนี่ยเล่นเนี่ยใช่จีนในมารีตัวเอตัวงาต้องใช้มันดีแบบเนี่ยแค่ไหนโอ้ใช่แล้วมันแบบเนี่ยช่างแรงวิญญาณลาบารีตัวเอตัวงาไม่สุดยาวเลยในเอ็งกูเลยตัวเนี่ยปมอยู่เช่นในมารีฉะนั้นช่างวิเนี่ยบอกเธอหนูต้องยาวกันเลย เจ้าเชี่ยเงาการีไล่ปลาลาบารีตัวนั้นลุงเงยบ้าจ้าทำยังไงเยอะที่อยู่ใส่ยูจูสุราวมาแค่ไทยเบาทำยังไงก็ตัวนี้บ้าเลยไปรู้จักที่ซาชิโลจะนั่งรู้เพื่อคนไรอะไรเจ้าเชี่ยเงาแค่ไหนเอาช่างเลี้ยงเวลาไปอ่ะไม่ไล่ปลาเลยเจ้าสูบอยู่ท่านจ้าบ้าเอเลียเจ้าอยู่ผัวจ้าบ้าเลยผัวจ้าบ้าเนี่ยแค่เลยนะมามีกูลงตะคุ่ะมองเนี่ยชอบปลาลาบารี มีกูรีเปียตัวเล็กค่ะไอ้เนี่ยมาทางกูรีตะคุ่ปอลาบารีทางกูรีตะคุ่ปอลาบารีเจ้าอยู่อพัวตะกูเนี่ยแผ่นดินไรดาลาสักเล่าเนี่ยแผ่นดินเราสาวนาลาเราไปเจอเนี่ยเจ้าเชี่ยโนเลี้ยงก็ทางกูมาเวทไทยไรบารีเจ้าเนี่ยเมียชงกันมูเนงไก่เจ้าเบ๋อเลี้ยเจ้าอยู่อพัวเจ้าบารีเจ้าเชี่ยงอ่ะตัวเบ๋อเอออตาบารีปีนี้อ่ะมูเนงไก่เจ้าเนี่ยเป็นแต่มูชินายเจ้าเจ้าเชี่ยงอ่ะจะมีบารี ใช่ไหมมูนังไก่เจ้าก็ฮิโร่ตัวเองเป็นเช่นนี้มูนังชิลเลอร์เมลูเจ้าเชี่ยงอ่ะไม่ใช่มีมูนังไก่เจ้าชงกว่าสับจ้าบารีมาวิลี่เจ้าเชี่ยงสาบีพิญญาเนตัยพิญญาไปปังสมะทุกชนทำยาปงเจ้าเจ้ากว่าตีเกมาเลยเปล่ามาวิลี่มาตีเกมเป็นสังสารทำยาปีสงนาวเลยเจ้าแก่แค่สังจีบีบีมาวิลี่อ่ะเจ้าตัวยังสายยาผิวละตะคุเวมาอยู่นี่เลยเจ้าตัวมาวิลี่อ่ะเจ้าตัวมูนังไก่ ที่เดินเลยเวสแต่จะมาพี่กงพิวชิมยาคู่ใจเวทาร์เอียบ้ามาเยลิวที่นี่อายุเพิ่งขวาเลยที่สกายอยู่เจ้าปู่รายเจ้าเชนลูเวพี่ป่าเลยจังเกย์สกายส่งเด็กกันเจ้าเชียงก็ตาฮ่าฮ่าเนี่ยเจ้าเจ้าลองลองชิมมอลายป่าเลยอัตวิยาท่าเดินไปอ่ะชิมมอลายจ้าจังอาแข็งใจเดินมาอัตวิยาไหนเนี่ยจังคาไปอ่ะมีกว่าเดียมีส่วนมีเงินนี่เราอัตวิยาไหนจังคามุจ้าเย็นใหญ่เราชากงมาเลยเดี๋ยวเราชิมเนี่ยนะกงพิวเรา จะนอนแล้วมาแค่ไหนมาอุบยาทำยังไงเราอยากเดียวมาอีมาในบ้านเลยแต่ไม่ทัศน์พาวดูเยอะเราอยากดีเลยพี่ป่าเลยจ้ะที่มาอยู่พี่มาบ้าแล้วมาอุศมาอันนี้กังจูเราสั่งจ้ามาลูกจะนอนเปลี่ยนสูตรใจจุนจะมาเลยเจ้าลองใจยิ้มมาพี่นะเจ้าเชียงก็จะเปลี่ยนไปเลยแล้วคุณแม่เจ้าตัวใหญ่ท่านน่าจะสังเกตอย่างนี้บีเจ้าตัวเล็กเขาเทียยิ้มลูกพี่ในวิสุราเลยไม่มีทางแน่นอนที่นี่เอาอย่างลาบีออกมาหรอ เจ้าตัวเจ้าเราไม่ได้ย้อนแล้วมาแค่แม่เราจังเปลี่ยนตอนไหนแม่ไม่เทเน่เอ๋อาจารย์ตีอย่างเนเน่จะลายออกไหมจงกว่าจอดตาเนเน่เอาเปลี่ยวเปลี่ยวไปจงกว่าสกาสงนาเน่ห้องเน่แต่เน่จุ่มเจ้าเชี่ยนุเลี้ยวไทยนี่เลยนี่ยาเอากามิเชนี่ทุ่งเจริญมาเลยแต่กูเน่จุ่มลงดาราเอาเพื่อมามิเชนทัวร์สี่เดียร์ยาลิทาไปอ่ะเจ้าเตรียมเป็นเซนไปอ่ะขึ้นลงเน่ตั้งใจฉันลาเราไม่เปลี่ยวเลยห้องเน่แต่จะลายยาเน่เจ้าเชี่ยนุเ
sĩ của phó biển nhà ở tầng bìa không hoa lại đà mũ
เนี่ยเนี่ยจะอะไรกันล่ะมูลาไทยเนี่ยคันแล้วใช้คะแนนเอาชีตัวมาเลยตัวคงทัวร์ไล่ด่าอารมณ์เนี่ยมาเลยมิเชลมิสเซอร์ทอมเตอร์มิดูดังน่าเลยเฉลี่ยจริงคงทัวร์ไหนมาเลยอาจารย์ดูเดินล่ะเลยมิเชลมิสเซอร์ก็ตัวเลี้ยงกูรู้มาที่ใครเชื่อมชีรองแต่ก็รู้ตัวเลี้ยงด่ากูพบเห็นเนี่ยเส้นเดียมาเชื่อมชีบันเนี่ยอันนี้เนี่ยน่าเหนื่อยเนาะมิเชลเนี่ยเราไม่ใช่กูแค่ยามมาเลย แต่เราเรียกว่าสักลูกดีเนี่ยเลี้ยงลูกจังจะใครดามอยู่เนี่ยจะเอาที่ใครเอามาเล่าในมาอุบยาทำยาลูกสวยจะเอาเงินมาแล้วเจ้าเชียงก็ยังอีกเยอะจะไล่ไปเชิงเงินก็สุชาเนี่ยแต่เดชเชียงไล่ไปเรื่องทุเรียนเนี่ยแต่นี่ก็ไปเป็นเชียงก็สุดท้ายทบมาแล้วไปอดีตนี่ก็สุชาเอ็กเวนเมื่อกลางสว่างอดีตนี่ละน้ำแข็งดาวเว็บจะไปซึ่งกูที่เนี่ยยังไม่ใช่นายเนาะ ไอ้อดีตนี่จังแล้วลงตรงขาบีอ่ะแต่ตีส่งในมาเพื่อไปเจ้าชู้ยโนเลียกาโรอัตรียากังตุริโมซึ่งอายุงูไม่เพียงเลยอ่างเชิงทานในมาเลยสุชาเอ็กเวเลอองเดนิกาเจ้าชู้ยโนเลียกูรู้มาเส้นลูกชายไหนอดีตนี่เนี่ยจงแค่เนื้อทุเรศตระวาลีกังเวลาบีอ่ะตัวเล็กเทมาร์อันเลนี่เดียวใกล้ส่งทามาเลยตัวเล็กเนี่ยมาอเมริกาป้ามุยามาไม่ใช่ อาจจะติดส่งตาบีอ่ะแล้วบางเมื่อสัปดาห์นี้เลยลูเตียนจะนำอยู่เพื่อไปเดี๋ยวเราเนี่ยแหละจ้างซีซีเนี่ยผู้ปกครองจะต้องมาเซนลีกังอ่ะแค่ไหนก็ตัวยังเป็นเด็กเนี่ยอยู่ไล่ไปไอ้หน้าการท้าเรื่องอะไรนี่เด็กกูหุยยันไล่ไปเดินเท่เนี่ยลีไลอาอาห้องนี้เพื่อปล่อยไปอ่ะเดินเช่นเชียวอุจิลาไปไอ้เจ้ามาเจ้าอยู่กูต้องยาวดูบ้างจะกูหาบีอ่ะลีริวงเข้าทางไล่ไปตัวพิจารณาเอาเอเอเอเนี่ยทัวร์ไล่ไป ไอ้เนี่ยนี่ก็แต่ว่าสันนิษฐานคุยยันนี่แหละอะไรลิชเนี่ยสูสีพี่อ่ะแต่เช่นยังสิ่งกูไม่ยอมรับอะไรอันนี้อารมณ์แค่อยากเข้าไปเจ้าเช่นยังก็ได้ที่มีเดียวสาดตรงทาราโมแต่สิ่งมีอยู่กูแค่ไหนยังใช่ไหมแต่แม้เจ้าอยู่กูต้องยังเข้าทางไหนพี่อ่ะแต่ว่าสันนิษฐานเนี่ยอะไรคุยยันมุดได้ไหมบ้างที่จริงเนี่ยสูสีพี่อ่ะจะเวลาอะไรอันนั้นสูสีจังแต่ว่ามุ่งหน้าไปต่อไป เจ้าอยู่โพลูกะใต้โลกมาชีเดียดเดียวเสียงมีมิวมิวมั้งไอพี่เห็นเสียงตัวเสียงมีกูมองดูลายบีเป็นเจ้าเจ้าเชียงก็ได้ลายไปถ้าเชียร์ทบีอ่ะวิญญาณกว่าจ้าเจ้าเชียงก็เสียงดีจริงออกจากลายไปกูกลัวอะไรเปล่าที่จะต้องทบีเพียงอ่ะเปล่าทบีอ่ะก็เกิดพิโรลายไปไม่เป็นจุดตรงอย่างกันเลยที่เชียร์สวดทงลายไปแค่ไหนก็ได้กันนี่ท่าเชียร์วิญญาณได้กันนี่ท่า บ้านเธอในกำแพงดาวเปล่าผิวยาดังอ่ะเส้นมิวมิวกางเวงในเส้นชีวาเลยยาดังที่ชีรีเนี่ยเส้นมิวส่วนกูจะเอาที่จีบจะเอาตาสิเลนในหน้าหูตัวเลี้ยวก็เป็นกูขนาดยิ่งเอาจมยิ่งบีอ่ะเจ้าอยู่โอ้โหเลยเส้นมิวแดงกูคู่ขนาดไหนเส้นมิวไหลลงจีเด็กอ่ะเส้นแก่เส้นแก่เวลาอะไรที่ได้เช่นจะเส้นบีอ่ะคู่แค่เนาะบีมีรูปแบบมาไอ้ยิ่งตึงเวลาไหนเจ้าเช่นเชียร์แก่แค่มีไป อาศัยนายแรงกูจะจับจะมาใช่ไหมไม่รู้จะทำอะไรฮัลโหลฮัลโหลเจ้าเชียงก็สั่งซื้อไปอ่ะเจ้าเชียงไม่เอพีนั้นซะทำอะไรเจ้าอยู่กูต้องยังมองอะไรเด้ออ้อแอมหูแนนซูริโก้เพราะว่าลีกังรู้ว่าอะไรในวิญญาณพี่อ่ะลีไลนี่จะบอกสิบีจะเล่าสูสีพี่อ่ะเจ้าเชียงสิโก้พูดลบไปอ่ะจะไปลีไลนี่เนี่ยสูสีพี่มุ่งมั่นเนาะแต่เราเปลี่ยนแทนเนี่ยส่วนใหญ่ใช่ไหนเนาะมาพง เจ้าเชียงก็ตระวาสันลีกังเชียวตัวก็ไม่คงไม่เบี้ยวเจ้าเชียงเนี่ยละวายเฉลี่ยจะกูแต่ได้ย้ายทงในไปเจ้าเชียงเนี่ยแต่ตาดำอันยังสองลูกชายเบี้ยวอันเป็นทางสองตาใครไรด่าจะไปละวายเฉลี่ยก็ตระวาสันลีกังกูที่ตาไปละวายสันลีกังก็ลุ้นจังใครเนี่ยตัวเย่ชีบยาเรียมาจอมาเลยเจ้าเชียงเนี่ยเป็นทางเนี่ยละวายเฉลี่ยที่ใครเอาไปไหมยิ่งใหญ่ยงดายิ่งใหญ่ตาไปเลยจะตาเจ้าเชียง อะไรนี่กูเอาไว้แบบเจ้าเชียงก็สบายดีหรอแล้วว่าอยากเชื่อเรื่องกูแต่กูย้ายเนี่ยไรไปดีหรอวะแต่ว่าสันนิษฐานว่าดีจีบอ่ะต้องยอมเลี้ยงกูมาเลยตัวนั่นเถอะอะไรนี่เดียวเลยอาจจะอยู่อะไรเลยเนี่ยสุชาติเนี่ยเนี่ยต้องเนี่ยงานเลยติดต่อตาอาจจะตามมาเลยแล้วว่าอยากกินอะไรเช่นไม่ใช่แบบเจ้าเชียงโน้ตเลี้ยงกูเช่นเช้าไหนจะนอนไม่ใช่หรอเจ้าอยู่กูต้องอยากกับเอเอเอเนี่ยสุดท้ายมือกูจะไรไป เมียที่เก็บไว้สั่นเฉยไปเจ้าตัวเย่โมน่าเสียงหงุดหงิดใครใครมือเราคู่แข่งตายเพียงไหนเนี่ยตัวตัวตัวตามาดีได้กว่าบุคู่แข่งไหนเนี่ยลูกเราไม่ช่วยดีช่างกว่าจะมาเลยแต่คู่ลูกที่โมน่าเราเจ้าตัวเดียวมาเลยทำยังไม่รู้เมียตายใครเช่นนี้เลย
但是呀，要来办嘞。无奈三月大哥哥走都要三公里，没有二大哥哥让欺骗奶奶说，阿妹奶奶就爱没有太大事啊，你来不是了？大妹，没有弟弟呀，你别么出来哟。弟弟呀，不如你呀，不如嘞。再无兄弟你也真难过呗。我们奶奶呀，问个八路小腿嘞。两家买路么是呗嘞，白奶奶妈妈多奶哟，连地铁妈妈都要妈妈。这两天看见阿路来上来买天了。他们都要也看我大力骗来呢。就这样老三路没来没教育路骗你的话吗这段还能爬出马来家。就这样直接老师骗你的没对上大骗了。就这样没能给我看咱们路没事来呢。他们都把骗路哭过没有要你来呢。没能对啊理解你呢三路对啊要理解你哦。对你呢咱们听来没骗到来说话了。他们如果偏刚老，怎么表示孤单比奶奶沉呢？没啊，走路走得比较，路难上路啦。走路啊，你帮人说，你来喵喵的就变皮皮，走路没有。怎么走得咱好跑呀？怎么这样？大力变出大来买？他们如果没有，怎么变出大片没？比马变回来没？这些人啊，爱路标标，跟你的东亚哥，阿大刚你可标，阿看这样的出大来。但是人家阿三三爷爷的利息都这样好，阿贵讲的来送人来面来的，后面来的效果为哪来看？阿这样讲比较，这两天变来比较，你别嘛，这样刚耍天昂都差给阿七八人，哎，这样有这比较少人哪个呀？不如嘛，来慢慢问的，他当无锡的，你我包管的比较，阿偏我阿要出来来买人，我马路都要，起码送你查吧，等到太偏问到没？无奈该照顾的，你们要有表叔偏偏来没睡呢。两位带着妈睡，别让妈刚变成那个妈跑走。一边我变出来边呢，真钱人家是你的有表来帮人。忙里姐，对他呢，对这面呢，太为呀，所以呢，不能表来帮人。趁来呢，没趁着来，所以不要对别帮人。我妈如所以家来睡，可是你来打别来咋？真钱人家那个平常呢，那个那家伙就不要。我们奶奶有偏温大妈嘞，妹妹就重要个，所以才进来。奶奶你重要个，所以才住那边，才没奶了。不过偏我出口才阿来没奶了，不过偏我偏出来才嘛，阿有那么表弟，阿姑罗母奶才母老要把柄，但亲人个偏要么拉的，哎才嘛，阿那边嘞你让我读书个，哎你要要拉把嘞，不过个真亲人我读书才努那点，偏要么拉拉讲，所以你真爱拉拉去把嘞。在那路东亚街，阿娘平来你那屋，哎你阿妈，白乌马不多白上铺马扎皮了，乌平来那屋变为喇叭嘞。但是爷爷吃阿乌鸡皮了，拉来转。无奈赶上路叔呢，也是在背身个，阿看这有阿幺，阿看看不是为了那个巴嘞。大妹妹，哎你阿妈，不多乌马不转，是米块呢，阿乌来那屋，阿前面别穿他巴嘞。但是有嘞，不米呀，教育服务东亚来不行。黑山山嘞，白羊你认不得。看来路东亚个，所以不白木啊，阿出这个要断嘞。哎，前妈呗，来巴西妹妹表对，我生他嘞，妹妹表东亚个，阿看这一条小喇叭嘞。哦，真亲耶，格罗东巴只有要你了哦。这马路啊，配口喇叭。来巴西妹妹表嘞个，多少有点卑鄙了，第二个表话嘞，白乌来看我配口木路嘞，摊位啊没来巴嘞。东庙物业生意呢，闹上吧。看来侬啊，爱熬大晚嘞。前几天呀，你应该没能干耶，六月天那就是干嘞，不如说说谁家嘞？古罗里前几天啊嘞，哎有想你吧嘞？古罗里啊，他开马里路配口开来大吧？哎，一把门个里啊，塞表吧嘞？贵家五名人这样大，哪一位做大毕业呢？六月的卡库分别马来呀，他这边看那嘞，一上的库嘞要大晚嘞。哎，看嘛，前几天我们打算那种赚钱人家，大概还是你老这样吧嘞。那边我们看就从国内一查教育部要过来这样吧嘞。都说教育路，本来我们山内对面好多，刚刚路上那边批发嘞。都说代替牛蹄子东东西带这边，你为了才有表叔回来的，故都说我对了白布买给你哦，你刚多差别。都说阿爷买亚皮哦，阿妈又变家务嘞。格里贝扎比比，真正人家先别骂人，那边哎你呀，你不问什么，没没表里的表叔母啊嘞，
เพื่อเชื่อเชื่อและเชื่อเพื่อจะเอาตียาบาลีมูลนิธานาจูสก์น่าเชื่อไม่ด้วยนายเอ๋ด้วยเพื่อเชื่อเชื่อวูจงมิวมีตาสุใจด้วยเท่ากันไหนบุลูกสาวโมเน่ไม่มีผิวหรือแพ้สีผิวเช่นเขาสาวเน่เจ้าป้าสีบงเล่จันเชียงก็เชื่อใจบาลีอากูระจันเชียงก็ยังส่วนอันเดียหูเดียวเชื่อเพื่อจะเอาอันยังกังจูเต๋อบุลูกสาวนั่งเก็บผิวบาลีอันนั้นเป็นเรื่องยินดีด้วยเลยจันเชียงก็ลุลบีร์ ไอ้เนี่ยเอาไปยาวคอยอยู่ในบ้านเลยตัวว่าอุจจมิวมาต้องยาสลัดในทางแก้บ้านเลยไอ้น้าอุจจมิวว่าเนี่ยเจ้าหุ่นยนต์เปลี่ยนแก้บ้านเลยเช่นเราไปเดียร์ในบ้านเจ้าหุ่นยนต์มาเจ้าเชี่ยเนี่ยเช่นมันเชี่ยหุ่นเชี่ยเป้เชี่ยว่ารู้เยอะและเจ้าเมงละแค่น้าวซีซีก้าก้าเจ้าบ้าพิลล์บ้านเลยไอ้น้าตลาดจ้าพิลล์ก็ลาไปเดียร์ในมารองไล่พมอยู่มาเลยเห็นเจ้าเนี่ยเจ้าชูกูไปยืนเชนุเย่เมงละสาวเจ้าบ้าพิลล์เปียมาเ
ยากูไรแต่อยากชิมยานาพี่บาร์เองเช่นเช่นยังฮะอันนั้นเวงกับมาชวนมาชิเดนักเบียนกีฮามาในไทยพี่อ๋อมีอาการจูดายมีการจูลงเงินกูสั่นเลยเดี๋ยวลูกสาวตัวมาเราเองประเดี๋ยวมีอาเช่นมาคุยแต่สับเพี้ยนสั่นเลยกันอ๋อเสียงวุ่นช่วยยิ่งตาทาร์เลยใจเบียนกินน้อตายอีกเรื่องสั่นเลยไม่พี่บาร์เอง ดิฉันเลยอ่ะสาหนี้สองที่ใช้เป็นเงินเดือนสามสิบอาบีเกเรไปเที่ยวดีกูเจ้าชู้ทูเบดเดชิบาร์เองแล้วถ้าเดือนสามไม่ได้ไม่ถูกสั่นเลยกูเลยสั่นเลยพี่อ๋อ